เพราะฉะนั้นการเทศน์ตั้งแต่สองรูปสามรูปขึ้นไปก็มีการสมมุติสมัญญาฉันทานุมัติ ซึ่งกันและกันเสียก่อน ดังอาตมาภาพสิขอสมมุติพระคุณเจ้าอยู่ข้างซ้ายของอาตมา ยายฮู้จักบ่ข้างซ้าย ทางใดซ้ายยาย ปี้ ผู้เฒ่าต้องยกให้เบิ่งตอนนะยาย นี่คือซ้าย ซ้ายเนี่ย องค์ที่นั่งอยู่เนี่ย เจ้าอาราวาส มันต้องพอเจ้าอาวาสนี่ บ่แม่นอาราวาส เจ้าอาวาส นี่ สมมุติมื้อนี้เพิ่นเป็นพระเวสสันดรเด้อยาย นี่ เพิ่นสิเป็นพระเวสสันดร แสดงแทนพระพุทธเจ้าเป็นอดีตชาติ เป็นพระโพธิสัตว์เวสสันดรมื้อเนี่ย ให้เพิ่นรับหน้าที่ เนี่ย คือหลวงพ่อ เอ้า องค์ที่ถัดกันไปนั่น คือหลวงพ่ออาจารย์บุญตาน้อย เสียงม่วน หลวงพ่อบุญตาน้อย ดาวอุดร เพราะว่าเป็นคนอุดร เสียงม่วนมื้อนี้ยายเพิ่นเป็นมัสซี่ ยายเด้อ แต่ว่ามื้อนี้สิเป็นจั่งใดบุ เทศน์ต่อกันมาหลายมื้อแล้วคอแหบ ให้เพิ่นรับหน้าที่นางมัสซี่ องค์ถัดกันมาทางขวามืออาตมา คือหลวงพ่อเลี้ยงยศ อายุหลายแล้วเด้อยาย ว่ามัน 76 77 ปีแล้ว เสียงดี เสียงดีกว่าหมู่อยู่นี่หมด แม่ใหญ่ฟังสิเงียบเลย เพราะว่าเสียงม่วน เสียงเพิ่นฟังง่าย ฟังม่วน เข้าหูผู้เฒ่าวันต่อไป หมู่ข่อยยังเข้าหูคนหนุ่ม เพราะว่ามันวัยรุ่น หมู่ข่อยวัยรุ่นเด้ยาย จั่งซั้น เทศน์เอาใจคนหนุ่มหมู่ข่อย จั่งซั้น หลวงพ่อเลี้ยงยศให้เพิ่นรับหน้าที่พระอินทร์ นอกจากนั้นหน้าที่ใดพญากรุงบรมสินไซจั่งซี้ล่ะยาย ซอยกันไปได้สี่รูป เพราะว่ามันเป็นสี่รูปแล้วซุมื้อ ทางเทื่อก็เอาสาม ทางเทื่อก็เอาสอง ปีต่อไปก็สิเอาหนึ่ง ปีต่อไปบ่มีเลย มีแต่ผ้าน้อยๆ ห้อยหูก็ว่าพระท่อนตัว แม่ออกผ้าขาวๆ ห้อยหูมาฟังเทศน์ก็ว่าแม่ออกจำศีลท่อนตัวละยาย เอาผ้าขาวถิ่มไว้แล้วก็เมียเลยแหม ยามมื้อแลงจั่งมาเอา มาเอาศีลกับผ้า พระคือกัน มาเอาค่ายเทศน์แล้ว ห้อยหู ต่างคนต่างก็เมียเฮ็ดงาน ศาสนามันจ่อมันบ่จั่งซั้นล่ะยาย ในฎีกามาลัยเพิ่นกล่าวซั้นเด้ ในสังฆะ เพราะฉะนั้นอาตมาภาพก็สิรับหน้าที่พระนางผุสดี หรือหน้าที่ใดพอสมควรก็ซอยกันไป หน้าที่พราหมณ์แหน่จั่งซี้ล่ะยายเนาะ อันนี้ เพราะฉะนั้นญาติโยมสาธุชนทั้งหลายก็รับฟังเพื่อได้รับอานิสงส์ บัดนี้อาตมาภาพได้เริ่มหน้าที่ของตนสืบต่อไป ก็มีด้วยประการฉะนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอสา จันทนะจุเนนะ ปูชา ตุมเห สุเม กตา ตุมหา ทิทัสสะ พุทธัสสะ มาตา เหตสัง อนาคเตติ ติ บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งหน้าที่พระนางผุสดีดังจะได้ดำเนินตามอุปประโยคของตนสืบต่อไป ใจความว่า อดีตกาลช้านานครั้นพระจอมธรรมวิปัสสีบังเกิดมีในโลกา นคราเมืองหนึ่งนั้น ชื่อว่าเมืองพันธุมาราช มีพระเจ้าพันธุมาราชครอบครองพระนคร พระเจ้าพันธุมาราชมีนาฏสองบุตรีครองบุรีเป็นสง่า ชาวเมืองเขาส่งมาซึ่งแก่นจันทน์และสุวรรณดอกไม้ทองของบูชา พระเจ้าพันธุมาราชจึงมอบให้ธิดาทั้งสอง ส่วนสุวรรณมาลามอบให้ธิดาผู้น้อง ส่วนแก่นจันทน์แดงมอบให้ธิดาผู้พี่ ธิดาทั้งสองคิดว่าของเหล่านี้ควรนำไปเป็นพุทธบูชา ธรรมบูชา สังฆบูชา จึงนำไปถวายพระวิปัสสีสัมมาสัมพุทธเจ้า คนพี่เล่าปรารถนาเป็นมารดาของพระพุทธเจ้า ส่วนคนน้องนั้น สุวรรณมาลาทองก็ปรารถนาให้ตนเองเป็นผู้มีความสวยงดงาม มีลายบุพลักษณะบุปผาชาติเกิดตาอุระอย่าได้สูญ ครั้นสองธิดาทั้งสองกันท่องเที่ยวเมืองมนุษย์โลก ระหว่างสวรรค์และมนุษย์อยู่นานพอสมควร พระนางเธอก็สิ้นชาติก็ตนไปบังเกิดในศาสนาของพระกัสสปะสัมมาสัมพุทธเจ้า ส่วนคนน้องทรงพระนามว่าอุรัจฉทาราชกุมารี วันหนึ่งได้ไปฟังอนุโมทนากถา จากพระกัสสปะสัมมาสัมพุทธเจ้า ก็ได้สำเร็จดับขันธ์หันเข้าสู่ปรินิพพานไป ส่วนคนพี่ไม่ได้ดีถึงเพียงนั้น เรียกตามชั้นสุธรรมาในตระกูลของพญากิงกิสราช ท่านสิ้นชาติสุธรรมา ก็บังเกิดในชั้นฟ้าดาวดึงส์เป็นอัครมเหสี พระอินทาธิราชผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ ทรงพระนามว่าผุสดีเทพกัลยาณี เมื่อพระนางผุสดีจะจุติจากวิมานแมนก็เกิดบุพนิมิตห้าประการ แก่เยาวมาลย์ผุสดีก็มีในกาละครั้งนั้น สักโก เทวราชา ผุสติยา จุติมรณัง ปัสสติ อิติ ลำดับต่อไปนี้ ธรรมิกถาวโรกาสนี้ อาตมาภาพรับตำแหน่งแสดงหน้าที่ของกรุงบรมศรีสญชัยจากพระเดชพระคุณธรรมาสน์โน้น แต่ว่าหน้าที่นี้ยังไม่มาถึง ปริวรรตผลัดเปลี่ยนหมุนเวียนมาว่าหน้าที่ของอมรินทาธิราชไปพลางก่อน ว่าแล้วก็ดำเนินเดินตามบทวรประโยคของตนสืบต่อไปว่า สักโก เทวราชา ปรางนั้นอมรินทาธิราช ผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ได้ทราบถึงนิมิตเหตุของพระเยาวเรศผุสดีนางสิ้นบุญญาราศีบารมีสั่งมา จะเกินคลามไปบังเกิดเอากำเนิดไปเมืองคน พระองค์ทราบตามโดยสนจึงชวนพระกมลไปพักยังวิถีนันทมโนทยาน พระเยาวมาลย์ทรงบรรทมในแทนทิพย์ กันตื่นแล้วจึงยกกิจอันควรจะสนทนากับพระนางเธอว่า ผุสดีแม่อย่าเผลอประมาทนะ นางจะละวิมานทองทั้งข้าวของและเงินตราวาสนาทั้งสิ้นแล้ว อย่าสะแควเศร้าโศกโศกาไปเลย พนงนางผุสดีก็มีนาการข้างนั้น สาผุสติ ฝ่ายว่าพระนางผุสดีศรีวรกัญญา เมื่อได้ฟังพระภัสดามาตรัสเช่นนั้นก็เอื้อนอัดในพระทัยยิ่งหนักหนา จึงออกเอ่ยเผยวาจาว่า เทวะ ข้าแต่พระองค์ผู้เจริญ เป็นจั่งใดเสด็จพี่ หม่อมฉันเบิดบุญสร้างปางสวรรค์นั้น เสด็จพี่สิหนีจากที่ลงสร้างมนุษย์คนสันบ่พระเจ้าข้า แม่น เดี๋ยวนี้บุญกรรมสร้างของนางตั้งแต่ก่อนหมดเท่านี้ จำห่างห่างไกล เว้าง่ายๆ คือบุพนิมิตเกิดขึ้นแก่พระน้องนางสันดอก บุพนิมิตมีจักข้อ บุพนิมิตมีอยู่นำกันห้าข้อ ข้อหนึ่ง ดอกไม้ทิพย์เหี่ยวแห้ง ข้อสอง สรีระร่างกายเศร้าหมอง ข้อสาม เมื่อทรงผ้าทิพย์แล้งก็ร้อนกระวนกระวาย ข้อสี่ เหงื่อไหลออกทางประกัดฉาคือรักแร้ ข้อห้า แห้นบรรทมที่เคยนิ่มเหมือนสำลีก็แข็งกระด้างแล้ว ข้อหก ข้อหกบ่มี มีเท่านี้ นี่ละหากว่าบุพนิมิตทั้งห้าประการ มันสิยืดขึ้น ปรากฏแก่เทพบุตรและเทพธิดาองค์ใด จะต้องจุติจากเมืองสวรรค์ เว้าง่ายๆ ในนี่น้องนางนั่นถึงกรรมถึงเวรถึงวาระแล้วต้องจากสวรรค์ลงไปเกิดใหม่ ไอ้ฉะนั้นพี่จึงมาทำความเข้าใจกับพระน้องนางว่าจังซี่สันดอก ว่าได้เสด็จพี่ นั่นล่ะว่าให้จักได้หยังลงไปเกิดในเมืองมนุษย์โลก เพราะว่าคนเฮาขึ้นไปเกิดทางใดก็ตาม ต้องปรารถนาคุณงามความดี สิ่งที่นางจะจากไปอยากได้หยังแน่สันดอก ให้เว้าสู่พี่ฟังแน่สันดอกว่า อยากได้เสด็จพี่ลงไปนำล่ะ จั่งบ่ได้ไปหายาก อยากได้เสด็จพี่ลงไปนำ บัดนี้เพิ่นว่าผัวและเมียนั่นตายบ่พร้อมกันน้องลางเอ้ย เพราะว่าบุญกรรมของไผของมัน เพิ่นว่าบุญบุญนี่บ่มีไผปันแกก แหกออกบ่ได้ คือดังไม้ผักกาง เฮากินข้าว เฮากินก็เฮาอิ่ม บ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน รักษาศีลฟังธรรมเพื่อกันบ่มีได้ ตัวนางเป็นไข้ นางเองก็ลำบาก หากบ่มาอยากแค้นตัวอ้ายผู้บ่เป็น ฉะนั้นเพิ่นว่าบุญนั่นเป็นแบ่งกันบ่ได้ คือทรัพย์คือสิน คือเงินคือทอง คือข้าวคือของ แบ่งลูกแบ่งเต้าบ่ได้ เป็นการสร้างเอาไผเอามันซะดอก ยายเห็นบ่ ซั่นบ่มีแม่ฮ้างกับแม่หม้ายดอกเนาะยาย นั่น ผัวตายไปนำกันบ่ได้ คันไปนำกันได้แม่นไปนำแล้วแม่นบ่ยาย นั่นล่ะเป็นจั่งซั่น ยายนี่คือกัน ขอพระอินทร์ลงไปนำเพิ่นก็บ่ไป เช้ามื้อใส่เพิ่นก็ถูกหนี ยาย ยามเฮาสิตายมันบ่งามคือเก่าเด้แม่ใหญ่เนาะ ผัวก็ย้าน บ่ทันตายก็ย้านเฮาป่วยซื่อ เช้ามื้อใส่ก็ถูกมือปัด มันเป็นแนวตัวนี้ซั่นดอก เพราะฉะนั้นทำเอาเด้อยายเด้อ เอากันจั่งซั่น หม่อมฉันก็สิอยู่บ่ได้ ก็สิลาเสด็จพี่ ก็สิขอพรทิพย์ 10 ประการล่ะเสด็จพี่ สิพอได้บ่ ข้อ 1 ถึงข้อ 10 ว่ามาเป็นลำดับลำดับ ถ้าฟังแล้วมีความเข้าใจก็สิประทานให้ ว่ามาซั่นตั๊ว ยายซอยเด้อยายเด้อ ซ่อยแต่ปากแต่ความบ่ได้เด้ เอาปัจจัยส่งค่ารถเด้ ส่วนสิขี่เครื่องบินยานยนต์รถ มันได้เติมน้ำมันได้ ไปหยุดใสอยู่เด้ หยุดอยู่สีฟ้าหม่องใดแล้วเนาะ ยายเนาะ บัดนี้ สุขสวัสดีพระคุณท่าน คณาจารย์เนาะ เฒ่าแก่กะยังเอ้ย ทั้งพ่อแม่และพี่น้องที่มาจองดอกรับฟัง มื้อนี้เป็นเนาะมื้อตั้งเนาะ สร้างก่อเนาะกองการละ คนกะมาในงานกำลังอ่อนส่วน มีจิตใจหมายมันบ่คลอนแคลนมันแก่นเนาะละโยมนะ นิมนต์พระมาแสดงแข่งทั้งเสียงและวาดเว้านั้น คนเฒ่านางประนมนะ พร้อมทั้งนบน้อมนิ้วขันไหว้วางเพียงอุลา ด้วยเบญจางคาเป็นแล้วกามลงเนาะสามครั้ง ค่อยมาฟังเทศน์แลบ่ล้วนแลโลภหลาย ละแม่ใหญ่เอ้ย กิจทั้งหลายมากล้นทางบ้านกะละลืมละ พร้อมทั้งได้ประโยชน์ตอนบ่หลบหลีกลืมลองนะ พร้อมทั้งสละสลงคันเวียกการทั้งบ้านนะ มาในงานวันนี้ก็หวังดีโดยชอบประกอบศาลาขึ้นดอกเป็นแก้วดอกแหวนแยงนะ ละคุณเอ้ย ฟังให้ดี สิฮู้แจ้งเหตุแห่งหายนะ โลกจากทางควรละสิ่งบ่ดีหนีเว้น ต้องให้เพ็ญดีขึ้นความดีอย่าประมาทเด้อโยมเด้อ เกิดมาในเนาะชาตินี้กุศลสร้างละ ตั้งแต่หลังนั้นนั่นละนา หมวกกะยุง น้อมนะ โอ้ โอ้ โอ้ย โอ้ย นอน นอนนะ เพิ่นยังว่าเนาะ โยมแม่เนาะ ตั้งแต่กี้ดินจียังได้ย่อ ดินขอยังได้ปั้นนำกันบ่ได้ขาดเด้เนาะ เคยตักบาตรและหยาดน้ำขะหวังซ้อนว่าห่วมบุญนี่แหละ บุญกุศลเคยสร้าง กฐินทานด้วยเคยแต่งเด้เนาะ เป็นพวกเมียเพียงตั้งแต่ปางนั้นก่อนกี้ สั่งจำไม่ดอกห่างกันกะโยมอื่น ละ เพราะฉะนั้นมื้อนี้นางสิขอพรนั่นละ พร้อมพรนั้นจากพี่ 10 ประการเด้อพี่เจ้า นางสิเว้าดอกกล่าวความละ ว่าพี่เอ้ย จั่งว่าขอเนาะหนึ่งนั้น ยามข้าลงไปเกิดกรรมแดนใดก็ตามสร้างเด้อพี่เด้อ ให้เป็นอัครมเหสีขันแม่เมืองดอกเป็นเจ้า ข้อสองนั้นขอให้ตาเนาะสองกำขันดำดีปีปอด คือดังตาลูกเนื้ออย่าขาวคุณดอกคุณมัวนี่ละ ข้อสามนั้นขอองค์พระผู้คิ้วเสมอกันนั้นคมเขียมเป็นดังคันธนูกองขอมสอนแก้วกระดังกาละ จั่งว่าขอเนาะสี่นั้น น้ำเสือปุ่นสนิมนะ ขอให้ชาวเสียพีกันเรียกตามน้ำเขา แม่นสิไปเกิดกรรมแดนใดก็ตามสร้าง ผัวสนิโนสนีขนำเขาแม่นเก่าเดิมนะ สีสุพรรณเติมไม่ต่อลงนกจำท้าย คันบ่ได้ดอกจังสีพนังลามนะ แม่นบ่ นอ โอ้ย นอ นะ จั่งว่าขอหานั้น เมื่อข้ามีลูกน้อยเกิดก่อนดอกเป็นชาย ขอให้บารมีหลายกว่าคนทั้งค่าย คนปวงใดมาเข้าบารมีหมอเด้อพี่เด้อ ฝูงคนทุกข์ขมอนให้ขันมาแล้วได้เพิ่งเย็นนะ ของนั้นยามข้ามีลูกน้อยว่าซั่นให้เกิดก่อนดอกเป็นชาย จั่งว่าของนั้นยามข้ามีลูกน้อยท้องใหญ่เกินประมาณ อย่าได้ย้านดอกแท้ดอกคือคนไฟลมค่อยกลมกล่อมเกลี้ยงดังคำข้าปรารถนา ข้อเจ็ดนั้นขอให้โน้มโน้นตุ้มตั้งเสมอดังนั้นจุ่มท้อง เป็นที่ห้องห้องใส่กันตุ้มตึงรถเต็มเต้า ขอให้นมของข้าผัวเสน่ห์สันเก่า ลูกสิดึงดูดทื่นอย่ามีได้ดอกจันยานละ ข้อแปดนั้นขอให้เกศาเส้นดำดีดอกพี่ปอดเด้อพี่เด้อ คือดังเท่าอยู่น้ำคันดำล้วนไว้อยู่เด้อละ ข้อเก้านั้นขอให้กายาขามนะ ผัวสนิทเดยดังขอให้ใส่ซองแกงขะเนียงพื้นดังพระจานละ แม่นว่าอายุได้ไว้แก่ปุ่นประชิมก็ดีทอนละ ขอให้กายความงามกระดังเยาว์ยังน้อยละ ขอให้กายของข้าคือสาวเด้อคุณไม่เด้อพี่เด้อ คือดังสาวสำเร็จคือดังเด็กหนุ่มน้อยกำลังขึ้นโน้มขนองละ ข้อ 10 นั้นขอให้ปัญญาข้าละ ความใคร่ทั้งฉลาดฝูงนักปราชญ์แต่เพี้ยนพื้นกันลือข้าแต่ผู้เดียวละ อันพระพรชัยแก้ว 10 ประการที่นางกล่าวออกมานี้ ขอพระองค์จงประสิทธิ์ประสาทให้พระนางไทยละ ดังประสงค์นั้นนั่นละนา เพียงพระองค์ จังสละเสด็จพี่พ่อสิได้บ่น้อ พรทิพย์ 10 ประการเจ้าข้า โอ้ พรทิพย์ 10 ประการที่ว่ามาเป็นจังได๋บ่ว่าติ แม่น โอ้ย คันขอแล้วก็ต้องให้แล้ว ขอบ่ให้ สาธุ เพิ่นสิว่าคนขี้หนีขี้เหนียว ต้องขอบ่ได้ เพิ่นว่า ที่นี่ทางโคราชเพิ่นว่า คันคนใหญ่ง่วงนอนเพิ่นว่า ฝนสิตกเพิ่นน่ะว่า คันเด็กง่วงนอนน่ะเด็กขี้เกียจขี้คร้านเขาว่า มื้อนี้คือจังเป็นง่วงนอน แต่ว่ามันฝนสิตกคือสิจังได๋ ฮ้อนเนาะยาย แม่นบ่ เดือนห้ามันฮ้อน แม่ใหญ่ก็เหงาแล้วเนาะ ฮ้อน ฮ้อนสายตามันเลยอ่อนเนาะ แม่นบ่ แม่น มันฮ้อนเนาะ ใหญ่เด้ บุญหลายมื้อไปจังซั่นล่ะ เนาะ บุญ เอา อดเอาตัวยาย สิบ่เห็นภาษี เอามานี่เด้ พรผุสดีคุณโยม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตอนนี้ฟังบนเริ่มประเดิมเสียงอีสานภาค ฝากคำก่อนบนเมืองประเดียงและเทศนา แม่ใหญ่เอ๋ย น้ำฝนหยาดจากท้องฟ้า จะโฮมหลังเจ้าลงดินนะ พอนี้ลอกไก่กระสุมเลื่องผิวเพื่อ สารอยู่เพื่อนภูมิใต้มโนใส ซอยเซินปรึกษาชาติลานดาดพื้นไว้เกมดัวปงเขียว แสงประทับสัตว์เกียงรอความแผ่นปืนไตไปผู้เห็นดวงธรรมจำวงลังสดชื่น คือดังเพื่อนผมมองโลกาโลกลมนะ ซุ่มเสมอด้วยน้ำฝนย้อยหยาดลงนะ มื้อนี้โยมผู้เพิ่นได้เป็นองค์ ผู้เพิ่นได้เป็นองค์ได้ตั้งแกงเส้นทางกว้างกิจการกว้างบุญได้เกิดทุนหนุนช่วย ฉันก็ดีใจด้วยโมทนาให้สมมาตรญาติพี่น้องทุกถ้วนหน้า คือดำเจ้าดังกัน เจตนาทุกท่านนั้นบ่ผันแปรแปรปรวนเนาะ พงใหญ่ใหญ่ว่าลำพึงลำลึกต่อพระธรรมเสมอน้ำนะ จังได้มนต์เอาขาเทศนาภายโพธิ์โสดที่ผลเกิดแล้ว พระคุณแก้วแก่นพระธรรม สามปรสังธรรมลายสูที่หน้าเจรถพระธรรมนั้นเลิศล้ำยิ่งกว่ารถทั้งปวง ดวงอาทัยภูมิแสงเลิศวิไลใสเมา ขอให้ศรัทธาเจ้ามโนใสเจ้าซอยเสิน ขอให้ฟังบทภาคเพื่อนฉันเสียงเว้า กล่าวแสดงละนาศรัทธาอยู่ โอ้ย หนอ นะ ต่อแต่นี้คุณโยมสักคนไทยกับเจ้าใหญ่ในสวรรค์นะ ฟังที่วันไม่สีโลกาพระที่ห้างนางสิลงไปสา ลูกกาน้ำตาลังเห็นนางยังย่อยใจละหอยแม่นหวังถึงนะ พระอินทาว่า เกตเพิ่มเมื่อสติลอยเกือบสิไหวนำนางผู้ห่างไกลก็เลยก็เว้นก็เจอเลยเว้นเวียนหนานะ ก็สังฆราโลกฟ้ามันบ่เที่ยงนะ ไปนี่เด้อแม่นางเมืองเจ้าอย่าได้โศกเศร้ายำเนาไตโลกคนนะ จงมีสุขเลื่อนล้นกุศล ทรงพินยูโสนางประสงค์ยังดังบาไทยเอาไว้ ขันนางไปพันพ่อตัวนี้ดีอย่าลืมท่วมยังเต็มที่ ขันแม่นได้อีหลีอย่าสิลืมบักอ้ายพวกเฮาสร้าง วางสวรรค์แล้วนะศรัทธาอยู่ โอ้ย โอ้ย หนอ พุทธดีให้แล้วเด้พร สิลงก็ลง บ่ลงก็บ่ว่าเด้อบัดนี้เนาะ เอาให้แล้วก็สิลงเท่านั้นยาย เนาะ โอ้ย ก็ส่ำไล่หนีทางอ้อมแล้วเนาะยาย ให้พรขอแล้วก็สิลงแล้ว เพราะว่าซื่อสัตย์ต่อกันเนาะยายเนาะ ทุกข์ก็ทุกข์นำกัน สุขก็สุขนำกัน บัดนี้บทสดีนั้นทุกข์แล้ว ขอพรนำพี่สิ่งใดดีประเสริฐแล้ว ตนได้ให้ทรงตามเด้อ เสด็จพี่เด้อ บัดนี้ละ โอ้ย จังว่าไหนเนาะ ตอนนี้ผัวเสด็จเอาละ ไอ้ยากีเอ้ย ดอกเมียมิงน้อยอมน้อย จังแม่นปิงสิงแก้ม สิลาอ้ายดอกจากหอมนี่ละ ข้าสิลานั้นจากเจ้าละ สามีกองเอ้ย โอ้ยเนาะผัวนี่ละ เป็นพระบุญที่ขอไว้ เลยสิได้จากวิมานนี่ละ ลาก่อนเด้อฝูงหมู่สาวสนมลาละ ทั้งหลายเอ้ย สิลาก่อนนาง สิลาโลกย้อนลาแล้วดอกจากวังนี่ละ ข้าขอพันธนังเกี่ยว สามีโกกะบ่สวย น้อยยุ่มน้อพอเข้าสวย สาทิมหมดเกี่ยงโคสวาละ ข้าวสวยนั้น คือบุญกรรมของนางแตงโยมเอ๋ย ซึ่งได้แยงสู่โลกหน้า คันบุญข้านั้นบ่หลาย ให้ข้อยอยู่ดี โอ้ย คันว่าผัวดอกขวัญเจ้า สาโกเอ้ยเนาะ ตนพี่นางสิหนีดอกจากกาย ลงสร้างมนุษย์คนนี้ละ โอ้ย ลาทั้งบันจังพร้อมเตียงเปมุงมาละ ลาวิมานปราสาทกว้างสิลาแล้วคู่สุนแนวนี้ละ ลาก่อนละ โอ้ย ละเดิงกระดิ่งท้องน้อยละ ยามลมตีเอ้ย ดังมาตองดอกเตี้ย ตองกระดิ่งท้องน้อยน้อยน้อย มันดังกองกอมพัดลมละ นางจะลงไปไทยเมืองชมพูนั้นโลกลมซาแล้วนะ คันบุญนางเหมือนท่อนี้ คันที่นาจังพบกันผัดว่าน้องละ นี่ละเนาะกะโยมเอ้ย เพิ่นจังว่าอนิจจังสังขารขอละ หัวห้องหมอนเอ้ย โอ้ย นอนติดเสียงนี่แหละ เสียเสบียงที่ก็เกลือบ่เหลือข้าวที่ห่อมานี่แหละ นี่แหละเด้อกะโยมเอ้ย มนุษย์ใต้ลมฟ้าใส่เพิงน้อบุญกรรมนะ ตามความดีมีคุณหลายอายุยืนยาวยืนนะ ผู้อยู่เกินดอกหลักร้อยละ บุตรธิดานำห้อยอาศัยส้นดอกเสา เพิงยินสำนึกอยู่เรื่อยๆ พอแถนปั้นดอกแตงเขียนไม่ใหญ่ เอ้ยละ โพธิ์สลีสีหมอดเมียน เพราะบุญเก่านั้นสูญหาย ตายจริงๆ นอนตัวลง โอ้ย ได้เศร้าล้อมบ่ถึงท้อง แขนทั้งสองขาขวาซ้าย สะเม็นตัวดอกคิงกาย คงตายแท้บ่รอดเนียง นี่ละน้อยโยมแม่ บุญกุศลที่สร้างไว้ มันเหมิดแล้วสิล่วงลองนี่ละ เพราะว่าแล้วเอิ้นสั่งพี่ไปอินทาเด้น้อมนา พี่น้องเนาะอยู่พี่ คงสิมีเมียสอนสาวสนมางหมื่นละ มีแฟนอื่นขันแนมข้าง คงลืมน้องละ พอจากไปนั้นละนา แม่นบ่ยุ่งละ โอ้ย นอนนอ จบในกัณฑสะพรยาย มี 19 พระคาถา จบลงไปแล้วกัณฑ์หนึ่งยาย ต่อไปขึ้นกัณฑ์นิมพาน ย้อนแต่กล่าวพระนางผุสดีเมื่อรับเอาแล้วพรทิพย์จากพระอินทาธิราชผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ เอาแล้วทัศนาการไปหาผู้ที่จะเป็นพระราช เพื่อเป็นผู้ที่จะเป็นพระราชมารดาอิมยัย เห็นแต่ภรรยาของพระเจ้ากินกิสราชอยู่มัทราชนคร ก็เลยอธิษฐานเข้าสู่พระอุทธร กันตัวทศมาสิเดียนพระนางเธอก็คลอดออกมา มีรูปร่างโสภาสง่างามตามพรที่ขอ แล้วตั้งแต่ข้อห้า ซึ่งนางประสงค์บุตรผู้บริสุทธิ์ด้วยศีลธรรมยังบ่ทันมี มาก่อนกล่าวถึงพระอินทาธิราชผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ และติดตามว่าพรของพระนางครบได้ถึง 10 ข้อหรือไม่หนอ เหลือตั้งแต่ข้อ 5 ซึ่งนางประสงค์ได้ลูกผู้ชาย พระอินทาธิราชก็บ่เห็นคิดเห็นผู้ใดใคร่ผู้หนึ่ง เหลือเห็นแต่สันดุสิตเทพบุตร ซึ่งชื่อว่าสันดรเทพบุตร ก็เลยไปเชื้อเชิญ เชิญแล้วเพิ่นก็บ่มีความขินขัดอัธยาศัยแต่ประการใด คันถึงฤกษ์งามยามดีแล้วก็ชักชวนบริวาร 60,000 ไม่ใช่อื่นไกล ล้วนแต่เทพบุตรเทพธิดาผู้เกิดในทันยามเดียวกันนั่นเอง คันถึงฤกษ์งามยามดีแล้ว สันดุสิตเทพบุตรก็จึงเหาะลัดตัดลงมาสู่เมืองมนุษย์โลก ดังเนื้อในใจความในกัณฑ์นี้มาผ่านสืบต่อไป เมื่อนี้ นี่ละเนาะกะโยมเอ้ย เพิ่นจั่งว่าโยมแม่เอ้ย มนุษย์ใต้ลุ่มหล้า มีเกิดแก่เนาะเจ็บตายละ บ่ว่าไผก็ตามเด้อ พอดวันต้องตาตั้ง รักหรือซังกะเพียงนั้น สวยหรืองามขี้ฮ้ายใหญ่ไปบัดเดียวตลอดสิ้น บ่เหลือไว้จักหนึ่งคนนะ ย้อนว่าเกิดในเบื้องต้น จั่งปั่นป่วนในตอนปลาย นายกะไปเพราะนายราษฎรกะตามทอนละ แม่นมีเงินเป็นฟ้อนฟ้อน สมบัติของอเนกทุกเสกเวกเสวนากะตายพร้อมดอกมิ่งมอนละ เพิ่นกะยังว่าฟ้อนรถไผอยากฟ้อนให้มันม่วนก่อนไฟเผาพะนะแม่ใหญ่ ส่วนเรื่องเมาเหล้าหรือหมู่กะโยมไม่จำไว้ละ จั่งว่าในตอนนี้นับแต่ครั้งน้อยหนอผุดสดีละ จุติการลงมาเกิดภูมิภายใต้ในอุทรท้องของพญาศิวิราช ทศมาศครบถ้วนประชวรท้องประสูติมานะ นาวาเลิศแต่ฟ้าบ่มีผู้ดอกได้ปานละ อยู่มานานหลายปีดอกใหญ่โตเจริญเรื่อย ข้าวนำผู้ว่านาฏไทยสนใสเจริญใหญ่เนาะแม่เนาะ เลยเอานางนาฏไทยไปเป็นแก้วดอกมิ่งเมีย พระเห็นอยู่สันฟ้าประทานลงนั้นโอรสปรากฏขึ้นมีบุญเกิดนำพระนางไทย พระเมื่อสินเดือนได้ผุดสดีเลยประสูติในระหว่างท้องพ่อข้าบุตรดาน้อยก็ออกมาพร้อมไปด้วยไฟฟ้าเกิดรวมดอกวันเดียว บริวารหลายพันเกิดนำพระองค์เจ้าละ ข้าวนั้นสนใสเจ้า สนใสผู้เป็นพ่อตัวยมพ่อยมแม่เลยตั้งชื่อลูกน้อยงามน้อยดอกดังเขียนละ งามบ่มีบ่อนเปลี่ยนปานเสียนดอกหลงเอาเกศา คือเท่ายอดพระคุณบนกว้างนะ จึงให้นามมาขวัญเจ้าสันดรพญาเวทเกิดในระหว่างท้องพ่อข้านามนั้นจั่งแม่นสมบัติว่าดีละ ข้าวนั้นยังมีนามแม่สร้างนามชื่อนางกะเลน ได้นำบุตรตาตนไปสู่ลงในควรสร้าง เกิดความสมพันธ์เจ้าโพธิญาณแต่ปางก่อนเป็นสังขาวเพียงน้อยงามละหอยดังมานี้ละ ต่อแต่นี้พระเวทใหญ่ไว้ขะน้อง บิดาแปลงแต่งเมียมานอนซ้อน นำมาบางอ่อนลามาสีนางอภิเษก สนใสปิตุเลศไทยประทานให้กุศลเนียว และโยมแม่เอ้ยมอบให้แก้วขว้างลาดเอาเสียพี่พระสงฆ์มีใจดี กิจต่อทานบ่มีขาดละ ได้ทำลงทานไว้ในนครหกแห่ง แจกทรัพย์สินเงินทองให้แก่คนบ่มีเวลา ตลอดเงินและแก้วรัตนมณีสารให้เป็นทานคนจน โคสวรรค์บ่มีอันละ ผ่องพาพ้นสางสินทานดอกกันก็ขึ้นขี้ข้อสร้างแก้วขันเที่ยวเยี่ยมตลอดกาลโยมแม่เอ้ยละ โยตมาว่านั้นนางนาฏน้อยน้ำนอนางมาสีสาแล้วละ ได้กนาชาลีเกิดมามวลพร้อม นางถนอมบุตรตาน้อยเจริญไว้จนไม่ใหญ่บ่มีความเดือดร้อนประการแท้ดอกสิ่งใดน้อยโยมน้อ ณ บัดนี้กล่าวถึงนครกว้างเมืองกะลึงทุกข์ยากเข้าขาดเหล้าฝนมาห้วยห้ำแผ่นละ แล้งมาได้ 7 ปี 7 เดือน ตั้งแต่ฝนมันแล้ง น้ำลำกองก็แห้งเบิ่งวืนก็เขินขาด ฝนบ่ต้องยานย่อย พันไม้กะเล่าตายเบิดว่าดีละ ห้ามแปดคนจึงย้ายเข้าสู่สีพี จิตประสงค์ยินดีว่าสิไปขอสร้าง จึงได้เดินทางดันมนวันตลอดค่ำเนาะแม่เนาะ มาฮอดองค์จอมธรรมกำลังขึ้นขี่สร้าง พราหมณ์เฒ่ากะเล่าความละ เป็นจังใดเนาะพระองค์เจ้า พระองค์นี้เปรียบดังโพธิ์ไทรต้นใบดกนกกระแจน เปรียบดังแปวแม่น้ำทั้งห้าแม่กระแส บ่ได้บกขนาด บ่ได้ขาดเขินวัง สัพพะกำลังยังเต็มที่คือเก่าละ ความผู้นี้เว้า ความผู้นั้นเว้ากันคืนแถมละ ดังประสงค์นั่นละนา ขอพระคุณ โอ้ นา เป็นจังได๋น้อพระพุทธเจ้าข้า พระองค์นี่เปรียบแล้วพ่อไส้กว้างใบดกนกแก่นอยู่บ่น้อ เปรียบดังแปดแม่น้ำทั้งห้าแม่กระแส บ่ได้บกขนาด บ่ได้ขาดเขินว่าง สัพพะกำลังยังเต็มดีคือเก่าอยู่บ่น้อพระพุทธเจ้าข้า เวสสันตโรราชา ฝ่ายว่าเวสสันดรผู้ค้ำพรโลกเชษฐ์ เคลื่อนจากเขตโรงทานไปโรงในไปโรงทาน ประทับคอนาเคนไปแจกทาน บริวารแวดล้อมพร้อมหญิงชาย พอไปถึงโรงทานกลางเมืองเหลืองอาราม มองเห็นพราหมณ์ทั้งแปดคนดูพิกลนึกสงสัย จึงไสช้างเข้าใกล้อย่างเร็วไว พวกเจ้าไซร้อยู่เมืองไหนละพ่อพราหมณ์ แม่นมาแต่ไสน้อพ่อพราหมณ์ หมู่เจ้ามาแต่เมืองใด คือมาหลายผู้หลายคนแท้ โอ้ เทวาข้าแต่พระองค์ผู้ประเสริฐ คือว่าเดี๋ยวนี้นั่น พวกกระหม่อมจอมกระผมมาแต่กำเมืองกะลึงเขตที อันมาฮอดพี้มานั่นเพื่อประสงค์นั่นแล้ว ประสงค์หยังล่ะพ่อพราหมณ์ เดี๋ยวนี้เว้าอย่างตรงไปตรงมา ผู้ข้านั้นมาขอในที่นี้ หมายความว่าสิมาขอช้างตัวพระองค์ขี่อยู่สิได้บ่ เอ้า บ้านหมู่เจ้ามันบ่มีบ่ บ่มี จั่งได้มาขอ คันมันมีสิมาขอติน้อยาย ยัง เอา มา ข้อยคือว่ามีช้างหลายอยู่เมืองกะลึง นี่อยู่ มันมีแต่ช้างงอบ เดี๋ยวนี้มันก็บ่มีแล้วล่ะ ต้นบักทันมันก็บ่ยังแล้ว แม่นบ่พ่อพราหมณ์ มาเว้าเป็นตา ช้างที่เป็นมงคลมันบ่มี ได้ยินข่าวว่าทั้งพี้มีช้างเป็นมงคล อยากมาขอไปอยู่เมืองกะลึงกะลาด ข้าฝนฟ้ามันตกวันละหกถูกต้องตามฤดูกาล สะดอกพระพุทธเจ้าข้า โอ้ มาอยากได้ช้าง อันตัวที่เฮาขี่อยู่นี่ติพ่อพราหมณ์ แม่น อยากได้ตัวนี้ละ ช้างของข้อยมันมีหลายตัวเด้ มันหลายตัวปานใด ไล่ให้ฟังเบิ่งดู เอา กะซั่นข้อยสิไล่ คันเจ้ามัก มันมีตัวดีกว่านี้เนาะ ยายหมายไว้ตัวนี้ละ เออ คันมักตัวใดก็เว้าขึ้นทันทีเลยเด้อพ่อพราหมณ์ แม่น ข้อยสิไล่ให้ฟัง เอา ไล่สิพาแม่ออกซื้ออยู่มื้อนี้เนาะยาย มาเด้อยาย มาซื้อช้างซอยกัน หัวอยู่หั่นละ แข้วแฮงบ่มี บัดนี้นะ ขอเสริมบทพจน์จะแม่นบอกแฟนท่านผู้ฟังธรรม เจ้าหลานจารย์ยศพรจำได้คัก ท่านผู้ฟังในวันนี้นะ การแสดงวันนี้เจ้าหลานยินดีได้มาชี้คันเทศน์แจ้ง มาแสดงคันเทศน์แลงกระแสเรื่องนิทานนะ เจ้าหลานรับหน้าที่เวสสันดรตอนชี้แจง พราหมณ์มาขอของแพง จึงแสดงบอกซื้อต่าง ให้พราหมณ์เจ้านั้นรับฟังนะ อ้าว โตหนึ่งนั้น ชื่อว่าบักไฟลุกแดงเดือนห้า โตสองนั้น ชื่อว่าบักฟ้าตื่นเต้าเดือนหก โตสามนั้น ชื่อว่าบักอกสาวไหล โตสี่นั้น ชื่อบักไข่สาวย้อย ให้เจ้าคำคะนึงหา พ่อพราหมณ์เอ๋ย มักบ่โตเนี่ย ห่วย แม่นขี่มาบ้านดังแซงผู้สาวแม่ฮ้างแม่หมายแล่นนำไล่ๆ ซั่นเด้พ่อพราหมณ์ บ่อยากได้ซั่นบ่ ตัวนี้บ่มัก เอา โตหนึ่งนั้น ชื่อว่าบักขี้ตาสูงคำ มันหากคำเหลือล้น คนเมืองสิปูนเปรียบ พ่อพราหมณ์เอ๋ย โตเจ็ดนั้น ชื่อว่าบักหัวใจช้ำ คำทางในใจพ่อจุ่มกุม กระจุ่มกุม กระจุ่มกุม ผ้ามันมีขนอตุ่ม สั่งไม้ดอกกำดำ พ่อพราหมณ์เอ๋ย มักบ่โตนี้ บ่ บ่มักคนดำ มันดำ ตัวสิบ่ดี ดำดีสีดูดได้ล่ะพ่อพราหมณ์ สร้างเด้อ สีแทนเดียวอยู่ โตแปดนั้น ชื่อว่าบักหลังคาบแก้ว โตประเสริฐงานิล คันแม่นขี่ไปกำ ทางใดฝนสิหลั่ง ฝนสิเทคันตั้งให้ เมืองบ้านได้อยู่เย็นพ่อพราหมณ์เอ๋ย เอาตัวนี้ละพระองค์ นะ โต ช้างตัวนี้อยากได้วะติ ได้ตัวนี้ละ แต่มันกินแต่ใบแดงๆ เด้พ่อพราหมณ์ ไม่ แดงบ่ดำก็สิซื้อเด้อเนาะยาย คันโตมักแล้ว สิพอได้กินบ่ล่ะ คือบ่ได้จักบาท ได้ แม่ใหญ่ตบถงแล้ว บ่มีจักบาท เล่าว่าหลาน โตเก้านั้นชื่อว่าบักขี้ดื้อ โต 10 นั้นชื่อว่าช้างบักตื้อ คันหางมีชื่อว่า ตัวข่อยก็บ่ขายพ่อพราหมณ์เอ๋ย ตกลงอยากได้ตัวที่ฉันขี่อยู่ติพ่อพราหมณ์ แม่น อยากได้ตัวนี้ล่ะ ช้าง แต่ว่าช้างข่อยตัวนี้มันมักม่วนมักยินแท้เด้ล่ะ เอาสิม่วนส่ำใด มักอิสวีวรรณลำความตรงพุ้นดิ มีบทสวีวรรณก็มานำกันละมื้อนี้เนาะยาย อีนกน้อยหมู่นั้นมันมักจังซั่น นกน้อยก็มา คันมันบ่ย่าง มันก็บ่ไปนำเจ้า เจ้าเฮ็ดจั่งใดให้มันย่างลองเบิ่งดู ยายทองแปนก็มามื้อนี้ เออ นั่นแหละ ยาย บุญสว่างก็มา เออ ยาย มันมักมโหรีปี่พาทย์ เอา เจ้ วาย ว่าจั่งใดยายทองแปน เจ้าเคี้ยวหมาก อันนั้นว่าจั่งใดก่อ พราหมณ์ เพิ่นว่านั่นช้างมันมักม่วน อันช้างมักม่วน แม่น โอ้ย ข่อยก็มักม่วนคือกันตั๊วเนาะ บ่เห็นสิเฮามาจากเมืองกะลึงกะลาดอยู่กลางทางนั่นน่ะ แม่นน่ะ ข่อยเทิงเต้นเทิงนั่นมาซั่นตั๊ว แม่นแล้ว หัวแอะหัวแอนมาซั่นตั๊วเนาะ แนวเริ่มแนวคนเป็นแม่หมายเนาะยาย มันก็หัวแอะหัวแอนนั่นแหละ แม่นบ่ เต้นโดดเต้นดงอยู่ เอ้า เพิ่นว่าช้างมักม่วนซั่นเด้ยาย อันมักม่วน แม่น เอาแบบพื้นๆ เนาะข่อยว่า เอาลองเบิ่งเนาะ ว่าแต่ช้างเพิ่นม่วนเนาะยายเนาะ เอาสิแบบเพิ่นๆ เด้ยาย หมู่เจ้าเพิ่นนำข่อยเด้อ มื้อวานมื้อก่อนแม่นหมอลำหยังก็สั่นมา มื้อวาน หมอลำเพิ่น เออ ห่วย ว่ามันเมียเบิดแล้วยังอยู่ติ เอาลอง ละแจ้งว่าเปรตประมาณกลาง แจ้งสว่างสีขาวขาว นะ พวกสาวๆ มาฟังลำ พวกสาวๆ มาฟังลำ อย่าท่าทางเอ้ยเจ้า อย่าท่าทางเอ้ยเจ้า อันนี้แม่นเพิ่น แม่นพวกหมอลำ เอาเพิ่นแบบใดก็ แบบสรพัญญะ ทำนองสรพัญญะ โอ้ย เออ เอาแบบนี้ลองเบิ่ง พ่อใหญ่ก็ว่า แบบใด ขอนแก่นละเป็นแดนอีสาน เขาว่าเมืองกันดารละฝนแล้งมีแต่ไง ถึงแล้งก็ไม่แล้ง น่าจะแม่หมาย เพราะปานนี้แล้วเนาะกูนี่เนาะ โอ้ย มึงว่าแบบเพิ่นเนาะ มันบ่เพิ่นแนวนี้ แนวไหนก็สั่น เนี่ยยายนี่บ่รู้จักอันมันเพิ่น ทำนองสรพัญญะ อ๋อ แหม อันแบบสรพัญญะ เออ สิ มันจังแม่น ช้างยังเดินอันแบบนั้น มันช้างฟ้อนบ่เป็น มีแต่สิเต้นแต่แอวนั่นล่ะ เอาก็สิว่าจักหน่อยเด้อ องค์อีกแม่พิมพา นางกะยา เตือนจังนอนนะ อารุณนานยังอ้อม ยังไม่พ้นต้องแสงมา ยังไม่พ้นต้องแสงมา ย่างไปขะหน่อย บ่ บ่ทันย่างจักขาอยู่ ขาหน้าก็บ่ย่าง ขาหลังก็นั่งซื่อๆ อยู่ มันย่าง เอาให้มันย่างเบิ่ง พ่อใหญ่แม่ใหญ่อยู่ นั่งอยู่นี่ เพิ่นบ่จกเสียใดบุ เพิ่นบ่ย่างจักคนเนาะ ช้างข่อยก็บ่ย่างคือกัน แม่นขี้ถี่ดอกมันสร้างแสง เออ เอาเอ้ย มันบ่แม่นทำนองอันสรพัญญะ มันบ่ทันได้ถืกใจ เอาว่าไปหาเพิ่นย่าง ทำนองแหล่นี่แหม ติ อีสานของพรรณนาว่าบ้านเมืองเป็นจังใดนี่แหม โอ้ย ก็ว่าจังซั่นแน่เนาะ เออ จกถงแม่ แม่ใหญ่ พรรณนาติเป็นกาบเป็นกลอน แม่ใหญ่ยังสิว่าได้ซั่นเด้ ผู้ละ 5 ละ 10 ก็ได้ ตัวแม่ใหญ่ ขอค่อยๆ แน่ เรื่องอย่างนั้นล่ะ ให้ฟ้าวว่าเป็นอันนั้นว่าบ่ได้เด้ บัดนี้ละ ค่อยรอจักคราวก่อนนะ แม่ใหญ่กำลังจกถง ย่างแล้วขาหนึ่ง ช้างข่อยย่างแล้วขาหนึ่ง อันผู้ใดอันนั้น อันข้องท้องเส้นใหญ่ก็บ่ลุกจักเทื่อเนาะ เฒ่าแก่ใหญ่ก็ได้ จะเป็นขี้ถี่ บัดนี้ละ เอ พราหมณะเฒ่าพุทธาจารย์ทั้งแปด ได้มาขอสร้างแก้วพระองค์เจ้าเผ่าชนลี โอ้ย ปงกานี้มาแต่เมืองกะลิงกว้าง ธานีประเทศใหญ่ ปงประชาใหญ่น้อย เมืองบ้านบ่สมเจน ขอพระองค์จึงให้พราหมณะทั้งแปด นั่นข้อยยังว่าตัว ท้องเส้นใหญ่ก็ได้บ่กล้าลุกกะโพดเด้อ ขอพระองค์จงประสิทธิ์ประสาทในพระพรแก้วนะ ดังประสงค์ละ ขอพระองค์ โอ้ เนาะ นั่น ช้างข่อยย่างแล้ว เอาจักขาขาหน่อย ย่างสามขา ว้า ย่างขาหลัง อันว่าจังใดอยู่ทั้งนั้นน่ะ ย่างสามขาหนึ่ง ขาหลังบ่ทันย่างอยู่ เอ้ย อันว่าจังใดเจ้าสิขอ เอา บ่ขอ ช้างบ่ทันย่าง เอาอีกจักแนวเนี่ย พอให้มันย่างในทางหลัง โอ้ ได้ ช้างก็ทำไมย่างยากแท้เนาะ ย่างยากต่อช้างเอราวัณ บ้านสร้างแซง บ่อยากย่างเนาะ อันบ้านสร้างแซงย่างเลยเด้อ มันบ่มีผู้กี่ทีเด้อ บ้านสร้างแซงก็ได้ บัดช้างพระองค์ว่าซั่นก็ยังบ่ทันย่าง จะมันขี้ทีคักเนาะ นั่นมาแล้วขาสุดท้ายบัดที่นี่ ย่างแล้ว พ่อพราหมณ์ บัดนี้ ยืนเอาละ ละ จังว่าไหนเนาะ ตอนนี้พราหมณะเฒ่าจุลีขอนดอกก้มกราบ ขอแต่พระบาทเจ้าองค์เอกมงคลสาแล้วละ อันนั้นละพราหมณ์ทั้งแปดนี้มาแต่กำเมืองกะลึงเนาะ ทุกข์ยาก ฝนบ่ตกหยาดย้อย พายปุ่นแม่นหยังกิ่งอีแม่เอ้ยละ จังสละพระองค์เอ้ย พุงขะน้อยทั้งแปดนี้ก็ลุกแต่กำประเทศที่เมืองกะลึง ฝนบ่ตกไว้หำเข้าอยู่นาก็ตายแล้ง มันก็แห้งพากันนั้นคุณคนดีเนาะ เสียมแห้งความมือยืดเยียดบ่ถึงละ เป็นบ่เปิงเมืองบ้านกันดารทุกขามอด เหตุว่าฝนและฟ้าคันนาแล้งเลื่อนประมาณนี้ละ พระโอยนั่นละพญาจึงได้ทันตัวข้าพราหมณะนั้นทั้งแปด ให้มาขอช้างแก้วดอกพระเอกดอกมงคลนี่ละ เพื่อไปเป็นขวัญเมืองดอกไปพ้นทางบ้านละ ขอให้ดูพราหมณ์เฒ่า กรุณาท่านทอดเนตรละ ยังสิเป็นประโยชน์แท้ดอกเขานี่ละ บรรดาจรนั้นนั่นละนา ท่านเรา นอละ โอ้ย นอ นอ นอย่างไปเนาะ พระพุทธเจ้า ย่างข้าเทิงสี่ขาแล้ว พ่อพราหมณ์เอ้ย เนาะ ข้อยก็สิอนุญาตให้หมู่เจ้าขี่มาบ้านล่ะ แต่ก่อนสิขี่มาบ้าน ข้อยสิอ่านสารตาช้างให้ก่อนเด้อ แม่นล่ะเนาะ ขวัญช้างพิมพ์ช้างก็ให้เบิดซั้นแหล้ว พระพุทธเจ้าข้า แม่น ถ้าคนถามนำทางมันสิยาก ฟังนะพ่อพราหมณ์ ความงามของช้าง เครื่องประดับระหว่างสองข้างสวยดี ราคานั้นมี 240,000 เครื่องประดับที่อื่น สองแก้มกะแซมพลอย แซมพลอยแก้วมุกดาไม่น้อย เพชรพลอยประภาส คิดราคาสังวาลประดับ สองแก้ม 12 เงินแก้มเรียกตามฝรั่ง เครื่องประดับที่นั่งสับประคับบนหลัง บนหลังมีโมราเข้าฟังประดับเป็นชั้น ชั้นย่อยระยับ ปนกัน สิบพันตำลึง ตำลึงสายรัดทองนั้นดึง บังคับแหย่งไว้ ราคานั้นใส่ 18 เงินตรา คิดเป็นราคา 200,000 ไม่ขาด หูทั้งสองหน่วยนาฏ ประดับด้วยโมรี โมรีคิดเป็นทองดีๆ ให้ 19 ชั่ง งาทั้งสองที่ตั้งสองโอษฐ์ทวาร มีแก้วประพานเพชรนิลทองหนัก ราคานั้นหาก 100,000 พอดี พอดี ส่วนคันที่นั่งอยู่บนหลังช้าง ราคาก็ยังเข้ากับโคนหาง นายคานอยู่กลางทบองขับขี่ ราคา 14 แสนบาทเงินไทย เครื่องประดับที่บอกไว้ พ่อพราหมณ์จงจำเอา กะจำเอา จำเอา จำเอา จำได้บ่ล่ะพ่อพราหมณ์ ได้อยู่ จำเอา จำเอานี่ล่ะเนาะยาย ได้เท่านั้น เอา บัดนี้ข้อยทานของใหญ่ของโต ข้อยสิพาพี่น้องหยาดน้ำหมายทาน แม่ออกกะเตรียมเด้อ ทานช้าง สาธุ เพิ่นว่าเป็นผู้มีบุญหลาย บัดนี้นะ โพธิสัตว์เจ้าเวสสันดรได้เอื้อน เอา โสตฟังคันเรื่องราว สัทธาเสียงคันเหมือนแมง ที่พังแจ้งกระจ่างขาวนะ จิตกสันเจ้า เจ้าหาไทยเอาสิทำทาน ลงจากคอไพศาลแล้วหลั่งวารีน้ำนะ จับมือพราหมณ์ขันมาแล้ว อุทกังขันลูลัง หวังเป็นพุทธเจ้า พาดหน้าศาสตร์สิมังนะ จับขันติวารีน้ำหยาดลงบนมือพราหมณ์ ให้สมดามเจตวา มนุมาตรปรารถนา อธิษฐานนั้นอันแล้ว ให้เห็นแป้วขันปองทั้งนะ จังว่าสาธุเด้อ โอ้ย ด้วยข้าทานขันทอดสร้าง ให้เป็นวางบารมี แปงวิธีมาค้าเที่ยว เที่ยวไปกันถึงฟ้านะ ชาติสิมาให้ทำกาได้เป็นจอมศาสดา อินทร์พรหมฟ้าให้ลิงลำ ยมโลกกันสั้นต่ำ จำสักขีกันเสื้อนี้ ให้ดีล้วนกันดังทองนะ ขอให้ชนกันพี่น้อง ผู้ติดบ่วงกันโลกเกหนีขึ้นเมือกันเมืองสูง ให้พอกพูนกันจุนคำ ขอให้นำสัตว์ข้ามยมมานาให้พ้นผ่าน ได้แก่แอ่งสงสาร บรรลุธรรมที่เก่งกล้า พลาล้นให้ทรงผลนะ อธิษฐานเนาะอันอ้าง บ่มีบนเสียดายของ พราหมณ์ทั้งพ้องกลับเมือเมือง พืชผลให้สมแมง คำว่ากันดารแห้ง อีกข้าวยากหมากแพง อย่าได้พ้อขัดพบพาน อวสานพระเวททานกันทอดสร้าง ให้พราหมณ์แล้วนะ แม่อ่านกะโยม โอ้ย น้อม ไปซะพ่อพราหมณ์ พากันขี่กลับบ้านกลับเมืองกะเลิงซะเด้อ อัฏฐพราหมณา ฝ่ายพราหมณ์ทั้งแปด เมื่อได้พยากรสถานจากพระองค์พงเพศเวสสันดรแล้วเช่นนั้น ก็จึงไปตามมรรควิธีหนทาง ไม่ช้ากาลนานก็ถึงเมืองกะลึง ฝนฟ้าก็ตกบ่หกก็ถูกต้องตามฤดูกาล อยู่ด้วยความสุขีสำราญดีก็มีนะกาละครั้งนั้น บัดนี้มาย้อนกล่าวถึงเมืองกลึงกราชนี่แม่ใหญ่ ทราบว่าพระเวสสันดรทานซ้างให้แก่พวกพราหมณ์ทั้งแปดไปแล้วจังซั่น บ่เกิดความบ่พอใจ จึงพากันขึ้นไปอยู่พระราชวังและประท้วงต่อพญากรุงบรมศรีสญชัย ว่าพญาพงเพตรเวสสันดรทานซ้างไปแล้ว มันผิดกฎมนเทียนบาน มีอยู่สองประการที่สิทำโทษ หนึ่งให้ประหาร สองให้เนรเทศออกจากพระนคร อันนี้คือก่อกฎมนเทียนบาน พญากรุงบรมศรีสญชัยก็เห็นชอบตาม ชาวเมืองก็เห็นชอบตาม ให้เนรเทศออกจากพระนคร บัดนี้เลยใส่อำมาตย์ทั้งหลายไปบอกกล่าวแก่พระเวสสันดร ให้มาสู่ที่เฝ้าพระองค์เจ้า สญชัยก็ตรัสให้ทราบว่า พระเวสสันดรทำกฎมนเทียนบานผิดกฎมนเทียน หนึ่งได้ทานซ้างไปแล้ว กฎมีอยู่ว่า หนึ่งให้ไล่หนี สองกับประหาร ชาวเมืองเลยให้เนรเทศออกจากพระนคร บัดนี้พระเวสสันดรสิว่าจั่งใด พระเวสสันดรก็ว่ายอมรับ สิขอออกจากพระนคร ก่อนสิออกจากพระนครขอพักผ่อนไว้จักสามราตรี คือราตรีที่หนึ่งสิสั่งเสียพระนางมัทรี ราตรีที่สองสิไปลาพระโยโกริยกา ราตรีที่สามก็สิทำสัตตมหาทาน เพราะฉะนั้นเป็นหน้าที่ของพระเวสสันดร ในราตรีที่หนึ่งสิทำทานหยัง ราตรีที่สองเพิ่นสิเฮ็ดหยัง ราตรีที่สาม ดังที่กล่าวมาแล้ว เวสสันดรเพิ่นสิดำเนินตามหน้าที่ของตนสืบต่อไปก็มีด้วยประการฉะนี้ มหาโพธิสัตว์ ลำดับนั้นเวสสันดรเอ่ยขาน ราตรีแรกได้ทำสัตตมหาทาน คัทสารช้างมาสร้อยสังวาลทุกสิ่งอัน จัดสรรมาผ้าผืนดีมีแจกทาน อันคนเราหนีกรรมที่คนทำไว้ไม่ได้ ป้องกันไว้ดำเนินทานประชาสรรค์ กว่าจะทำทานเสร็จทุกสิ่งอัน แล้วจึงหันมาพิจารณาในปรางตน ราตรีสองรองลงมาเวลาเช้า ขึ้นไปเล่าความจริงมิ่งสมร บอกมัทรีให้ได้ทราบหมดทุกตอน พี่จะจรจากไกลไม่กลับมา ทรัพย์อันใดที่มีน้องมัทรีจงฝังไว้ พระที่ไซร้มีเวรกรรมจำต้องหนี อยู่เวียงวังนี้แหละหนาน้องมัทรี พร้อมบุตรีบุตตาพี่ลาไกล ว่าจังซั่นละมัทรีเอ้ย พี่ว่า สามัคคี ครั้นสมเด็จพระน้องนางมัทรีศรีวรกัญญา ได้รับสารพระสัตดากล่าววาจาในวันนั้น ท่านพระทัยใจกังขา จึงกราบทูลว่า พระสัตดาเจ้าข้าเอ๋ย เรื่องอันใดที่พระองค์จะเจิงจรจากนครไปแรมไพร แต่ไหนแต่ไรมาพระองค์ไม่เคยกล่าวเรื่องราวนี้สักทีเลย ใครประมาทหรือนินทาอัยกา สิ่งอันใดหนอ พระเจ้าข้า ว่าจังใดหนอเสด็จพี่ มาหาพระน้องนางมัทรีมื้อนี้ อันมีเกิดเรื่องอันใดขึ้น เสด็จพี่เว้าพระน้องนางมัทรีฟังเบิ่งกันนะเสด็จพี่ คือจังซี่ละมัทรีเอ้ย คือมื้อวาน วานนี้นะ พี่ได้ทำทานช้างโตประเสริฐงานิล เสด็จพ่อเพิ่นทราบเรื่อง เพิ่นก็เลยสิขับไล่พี่ชายหนี พี่อยากบ่ลามัทรีกับลูกให้อยู่ในเวียงในวังกับปู่กับย่านี่ละมัทรี อ้าว มาสร้างเว้าสร้างว่าแท้เสด็จพี่ จังใดเกิดเรื่องขึ้นจังซั่นแล้ว อันเสด็จพี่สิจากพระนครไปผู้เดียวจังใด พระน้องนางมัทรี อันนี้ก็มีกัณหาชาลีก็ห่วงเสด็จพี่ ผัวไปไสก็สิไปหั้นตั๊วเสด็จพี่ พี่ว่าบ่ต้องไปนำพี่ดอกมัทรีเอ้ย การเข้าป่าเข้าดงน่ะมันยากแท้เด้น้องหล่า เดี๋ยวก็สิตำตอก็สิป้อยพี่นำก้น พี่ให้ขอพี่ไปผู้เดียวเถาะมัทรีเอ้ย บัดนี้ละพระเวสว่านอนตนนี้ มาที่เราเลยจำมาพี่นางเอ้ย พี่สิปาพระนางนี้แม่นบ่ควร สิไปรับใช้กรรมของพี่ล่ะ แม่ชีอยู่นำปู่นำย่าเฮานี่ล่ะ แม่ชีนางมาขอจูนบารมีเนาะของพี่ บ่ต้องฮ้องต้องไห้ดอกแม่ชี โอ้ย แม่นสิริจนหลายตามจนดอกเฒ่าผัวมาพี่นางเอ้ย เว้าซอยข่อยแหน่แม่ออกเอ้ย โอ้ยเนาะพี่น้องว่าไปอายเดินป่าคนเดียว นางที่ติดตามผัวแล้วแต่บุญกรรมสร้าง ไปนำทางบ่เป็นเพื่อน นอนในไฟบ่เป็นหมู่ โอ้ย นอนเทิงผู้ได้เน็บข้างสิตายแล้วละ กะจ่างตามดอกพี่เอ้ย โอ้ยเนาะ นี่นะ พระเวสเจ้าเว้าต่อนางมัทสี ว่ามัทสีเอ้ยนะ การเข้าไปป่าไม้มันยากยิ่ง คันจริงจัง แหนงสู่เนาในวัง คันมานเตียงคันหมอนมุมนะ สิบ่ลุงคันลังยุงแนวใดจักอย่าง เวรกะบ่ได้ทำกรรม เจ้ากะบ่ได้สร้าง ลางร้ายกะบ่มีนะ สิมาทรกรรมยุงนำเฮาอย่างคันนออุ่น กรรมเฮาทำเฮาจะต้องรับใช้กรรมอ้ายแต่ผู้เดียวนะ น้องอยู่พี้ให้ดูลูกทั้งสอง ของนครสีพี สิบ่ดีกันหรือน้อง บ่ควรไปในห้อง เสียสิคันลำบากทุกข์ยากหาย ในบ้านดอกป่าเขามัทสีเอ้ยนะ แหนงสัวให้อ้ายไปตายตากันคนเดียว ทั้งคณะชาลีให้อยู่เมืองกันทั้งเปียงนะ สุขสบายสมสาง อยู่หอปางสิดีกว่ามัทสีเอ้ย พี่ขอห้ามคันเจ้าไว้ อย่าไปถอนนะ ว่ามัทสีนั่นละนางนะ พานางเอ้ย โอ้ย น้อง บัดนี้ละพี่นางเอ้ย ยอมใจละ มัทสีนางเว้าต่อพี่เด้อน้อง พี่ว่าอยู่ในเมืองในนานี่ล่ะ นอนอยู่ในมุ้งในแอร์นี่ล่ะ มันฮ้อน โอ้ย อยู่นำกันดีๆ ตั้งหลายปี บ่เคยมีดาบบ่อย ร้อยช้ำแต่อย่างใดดอกพี่ เนาะ โอ้ พี่สิละน้อน้องไว้ในลาดฟางสีก็ดีแล้ว บ่สิว่าแนวยิ่งนี้เอาสามีเนาะเป็น โอ้ย พี่สิถิ่มลูกบ่ได้ กะว่าเป็นเอ็นดอก เฮานี่เป็นคู่กัน พี่บ่ได้ถิ่มดอก เออ แต่กรรมที่มี การก็สิไปตามกรรมที่เว้าจังสันนะ คือแจ้งกันจังสันพี่เอ้ย พี่ บ่ได้โกรธได้ซังดอก ถือว่าเมียบ่สำคัญดอก คันนอนทางข้าง พี่สิพาลุงสร้าง มาที่นางบ่เคยวัน โอ้ย เป็นจังใดกะเป็นการ จันละคือเต้าป่า จ่าเหลวบ่เตียวความ เนาะพี่นางเอ้ย น้องก็เข้าอยู่รวม ในป่าพนัสสวน ที่ตกจนปานใด บ่ห่วงใยทั้งเขต เนาะ เดียนนาว่ามีสัตว์เสือ อันตรายเอ้ย สิเป็น มีฮอดเสือฮอดช้างฮอดสิงห์พู้นแหล้ว มันซี้ไปในดง โอ้ย อยู่ดีๆ สิมายาลาน้องนี่ยังดื้อๆ คือน้องบ่แม่นเมีย อยู่ในวังเสียนอุ่นเนื้อ นอนเสียบ่เตียง นาพี่นางเอ้ย บ่ทอไก่ไรเมือง กูเจียงนอกกับกาย ลาพี่นางเอ้ย คิดกักกักเบิ่งเนี่ย คำมาที่น้อง เว้าให้เอาเข้าดอกใส่หู เนี่ย คำโบราณเพิ่นบอกให้รู้ มีผัวหนึ่งอย่าใจสอง เสียเงินทองต่อหัว อย่าเสียไปคนหนีไกล ว่ามาที่น้องจำนี่ พระสามีสิลงเส จักแสนที่น้องบ่ว่าเด้อพี่ โอ้ย ขอสำคัญรับอมตะนาดน้อย แขนน้อยกะน้องตีนละ โทษทำผิดทุกชิ้น พระเจ้าพี่เป็นคนทำ แต่ตะลำถึงนางเซิงเกิดน้องโกยง ปลาตัวเดียวเนี่ยมันตายไม่หมดของ เฮาทั้งสองเอ้ย กระโดยดัง โอ้ย พี่บาปปะปังได้แหมมันครั้งนี้มาที่น้องละ กระดังกันดอกพี่ โอ้ย น้อง โอ้ย โอ้ย น้อมนำ ฟังสาก่อนน้องลา พี่บ่ว่าทางสร้าง ความผิดหยังพ่อแม่ สิคุณเครื่องนั้นพ่อข้างนะ อนิจจังคนเฮานี้ ดุจนาทีแม่น้ำลอง ต้องมีลงกันและขึ้น ยืนต้นบ่คุณปายนะ ยามน้ำขึ้นปลากะแล่นหลายหลาย กะขับไล่กินหมด บาดเวลานาทีโลดหมด พัดลงเจาะป่าสาม พี่มีกรรมให้พี่สู้ พี่มีเวร เจ้าอย่าเกี่ยวมาที่เอ๋ย อยู่ในปางแสนเสบย กำไพมันเจ้าอย่าห่อน ขันหูหมอกระทะทองนะ พี่หวังดีขันต่อน้อง จึงซี้ต้องขันทางดี เป็นสติกับคนชาย มันต่างกันขันคนกาม อันผู้หญิงแห่งใจสั้น บัดว่าเดินบ่ทัน ปัดสิปล่อย ว่าบ่าคา พี่อยู่ดงดอนป่า ให้พะนะเจ้าอย่าฮ้อน ให้นอนข้างนะ ว่าอยู่ปางนั่นละนางนะ มาสิเอ้ย โอ้ย โอ้ย น้อง พี่นางเอ้ย อยู่ในเมืองในวังกับปู่กับย่านี่ล่ะ พี่ว่าน่ะมันสำบาย ไปในป่ามีแต่งูแต่ ข้าพี่เว้าจังสัน คือสิเปิดนางมาตี บ่หวังดีนำนาง ผู้ที่ขันอาสาเลี้ยงละ บ่ให้เคียงนำอายจันใด เอ้ย น้อยเจ้าสัง บ่ได้เคียดได้ซังดอก พี่บ่อยากให้ไปลำบาก ห้าม โอ้ย อยู่นี่สิมา อย่าละน้องนี่ยังดีๆ คือน้องบ่แม่นมีนะ อยู่ในวังเสียนวันเนี่ยนอนเสียบ่เตียง บ่ต่อไก่ไล่เมือง กูเคียงนอกกับอาย แม่พี่นางเอ้ย โยมพี่ตุ๊กเว้าซอยข่อยแหน่ มาตี้มันสิไปนำ ให้ บ่อยากให้ไปในป่าในดง สงสาร จ้างจักบาทได้เป็นหยัง เอาบอกว่าฟังแต่แม่ยิ่งบ้านนักแสงนี่ก็ได้ เว้ายากเนาะ โอ้ โอ้ย ผู้สิบ่เอาเลย ทั้งคณะอาจารย์เอ้ย นักน้อยคณะเกี่ยวกะดังกันดอกพี่ นะ โอ้ย เนาะพี่นะ พี่นางเอ้ย ให้สงสารลูกแก้วกาน้อยละ กะดังกันเด้อพี่ นะ เอาละมาตีเอ้ย โอ้ย พี่หากหยอกเจ้าเล่น คันลองใจเจ้าเบิ่ง มันเสียนจังน้ำ หรือสิฮ้อนว่าดังไฟนะ พี่หากย้านแต่น้อง หากบ่ว่านั้นพอตาย ปาพี่ชายทนทุกข์อยู่ผู้เดียวกันแก้มเนื้อนะ พี่หากเห็นมาแล้ว แนวยิงกันสาดชั่ว ยามผัวทุกข์ผัดปล่อยถิ่ม ปาแล้วกันไล่หนีนะ คันน้องเว้าจังซี้กะสิส่วนบุญส่วน คันว่าบุญส่วนมี สิปลูกปีกินกล้วย คันเจ้าเว้าจังซี้กะสิส่วนบุญเจ้าหัว แล้วแต่สายคอจั่วสิแล่นเกณฑ์ขันน้ำ คันสิไปนำอ้าย มาตีเอ้ยอย่าใจถอย อดพอยิ้มคันน้อยๆ พอให้อ้ายนะ แม่นตื่นใจนั่นละนางนะ พะนางเอ้ย โอ้ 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 โอ้ย น้อง เอาจังซั่นละมาสิ เอา คัน สิไปก็ไปลาปู่ลาย่าก่อนซะเนาะ บัดนี้ผุดสรีแก้วละ ไอ้กีโนแม่ย่าได้ยินเสียงฮ้องไห้นางแก้วมิ่งมาสิ ว่าจักเป็นน้อเข็นของ สงสัยน้อใจแตก สงสัยน้อใจต่าง เสด็จลงจากปางขึ้นปราสาทลูกสะใภ้ ใจสลางเป็นวางเวลา เกิดมีความน้อสนเท สงสัยน้อใจแปลก แรกได้พ้อพบหน้า จึงจะเว้าดอกกล่าวถามนะ ดูหน้าลามาสีนางสะใภ้มิ่ง แม่นเจ้าเกิดเดือดร้อนอันใดแท้ให้ว่ามา หรือเจ้ากันบุญผิดกันตั้งแต่เก่า มาเสียกันหน้าเสาแม่นเป็นเรื่อง เรื่องอีหยังนั่นล่ะนะ มาสิเอิ้น โอ้ย นอนนอน เป็นจั่งใดลูกหลา คือให้มายุ่มมาย่อย คือตองกล้วยห่อขี้ควาย แต่พะนางมาสิ อย่าฟังตัว บัดนี้ ลา ย่าเอ้ย ย่าเกียเกียงลูกกะบอกของ เกียน้ำของลูกบ่ได้ของเกียงดอกย่าเอ้ย โอ้ย ความน้องใจเอ้ย ความแหนงใจลูกบ่มีต่อก่อย ต้องขอละมาเด้อ มันเป็นเรื่องหยังเว้ามาฟัง เอ๊ะ มันเป็นจั่งซี้ ขอพระเจ้าย่าทรงสันดาน บ่ พวกเจ้าเมืองจริงจังว่าพระเวทตำตันสั่ง กาจงองค์เจ้า จนใจเอ้ย พญาปู่ย่าเอ้ย ปู่เป็นหยังบาดเนี่ย โอ้ย ย่าเอ้ย จึงขับขานลา พี่พระเวทเก่าในดงน้ำนา โอ้ นางเอ้ย ไหว เขาปู่นั้นเป็นจั่งใด บ่อยู่ซื่อๆ เอ๊ะ นะยาย มันเป็นจั่งซี้นะ นางน้อย ดอกหญ้าเอ้ย เว้าย่าฟังคักๆ กันน่ะ อย่าสะอื้นหลาย ย่า บ่กินคัก มันเป็นจั่งใด ว่าอยู่เดี๋ยวนี้นั่นน่ะ ผัวแม่ย่าไล่ผัวมันที่หนีตัวยา ผู้ใดผัวย่า เอาแม่ย่ามีจักผัวกะซั่น 13 ผัว โอ้ย บ่สร้างเว้าสร้างว่าเนาะ เอาเนาะ มันก็สิมีผู้เดียว ต้องไล่ผัวผู้ข้านี่แม่นบ่ย่า เจ้า สมไส้นี่ผู้ที่ 13 ผู้ที่ 13 แม่น 14 นี่ล่ะ สงกรานต์แล้วนี่ล่ะ ก็เฒ่าสนไส้ตายก็เฒ่าผู้ใหม่ ย่า มันหยังลูก อันที่พงเพชรเวสสันดรได้ทำทานสร้างแก่ชาวเมืองกะลึงกะลา บัดนี้ชาวเมืองสีพีเขาบ่เห็นพร้อมยอมตาม จึงไปขับซอเจ็บพ่อปู่ พ่อปู่เลยเห็นพร้อมกับชาวเมือง บัดนี้เพิ่นจึงขับไล่พี่พงเพชรเวสออกจากนคร บัดนี้มาที่นั่น พี่พงเพชรเวสสันดรจากพระนครไป มันที่จึงได้ให้มายุ่มมาย้วยใส่กันลังสะละยา โอ้ ให้อยากไปนำผัว เอ้า ก็ธรรมดาล่ะเนาะ เว้ย ผัวบัดนี้ไม่พูดได้สิบ่ให้นำแม่นบ่ยาย ให้นำเขาเฮ็ดหยัง เขาเป็นผู้ย่าผู้หญิงให้ผู้ชายให้นำตั้งตัว เบิ่งย่าเป็นตัวอย่าง เออ โพดเนาะ ผู้ชายได้แล่นนำย่านั่นน่ะ อันผู้ใดแล่นนำน่ะ เฒ่าปู่นี่ล่ะ แล่นนำย่านั่นน่ะ แล่นมาแต่ร้อยเอ็ดพุ้น ป๊าด มันเสน่ห์ดีแท้ย่า เสน่ห์ดีตัวบอก โพดเนาะ ย่านั่นขี่รถมาก่อน อันขอนวดแหน่จักตลับแหน่กะซั่น แล้วลงไปย่าเสร็จออกจักติบ ว่างเดี๋ยวก็ลูกหลานเดี๋ยวนี้ให้นำผัวย้อนว่าพระเวทท่านสร้าง เอ้า ก็ธรรมดาล่ะปู่ เจ้าเมืองก็เลยเครียด ไปฟ้องพญาสนไส้ อันปู่นั่นไล่อันนี้ก็ธรรมดาล่ะ ผัวกับเมียก็ยังฮักกันอยู่ สิหนีไปไสก็ให้นำกันซั่นตั๊ว เพิ่นจั่งว่าฮักกัน มาซี่ก็บ่ต้องไป พระเวทก็บ่ต้องไป ก็หาเชอรี่อยู่กับย่านี่ล่ะ เอาบ่ไป ย่าสิไปจัดการดอกเรื่องนี้ เอาจัดการจั่งใดย่า เอาจัดการตัวสนไส้ล่ะเนาะ สิไปยากอีหยัง เอา ว่าอยู่เดี๋ยวนี้อันพ่อปู่ย้านแม่ย่าซั่นติ เอากะย้านตั๊ว ว้าย มันสิเก่งแท้ ส่ำย่าเป็นอันผู้ใหญ่บ้านเด้เดี๋ยวนี้ บัดปู่บ้านสร้างแซงคือย่านแม่ใหญ่บ้านสร้างแซง เฮ้ย หาย้านนี่ยังผัว ถืบตีนมันก็นั่งลงตั๊ว เฒ่าอยู่เฮียน แม่นบ่ปู่ แม่น มันติ บ่มันจังใด เงินเบี้ยยังชีพก็อยู่นำย่าแม่นเนาะ อยากได้มาขอย่าได้ ย่า ก็สิเก่งแท้ยาย ย่าผู้ข้าเก่งๆ พะนะ บ่เก่งใด บ่เก่งก็บ่ได้มาฟังลำดอกมื้อคืนน่ะ ไล่ฆ่าเฒ่าอยู่เฮียน ไปหัวซะต่อแม่ใหญ่ ว้าย มาไปบ่ได้ หัวเด้ เจ้าตั๊ว แม่หยังก่อเก่งหลายติ เก่งนั่นแหล้ว จะว่าให้ผัวอยู่เฮียนทั้งนี้มาฟ้อนอยู่หน้าฮ้านโลดเว้ย เรื่องหยัง ว้าย มันสิเก่งคัก จะเอาไปเบิ่งดอกกะย่า ก็ซั่นสิได้อยู่นำกัน ย่าสิไปขอลดหย่อนผ่อนได้ก่อนโทษให้ดอก สิยากอีหยัง แต่มื้อวานนี่ย่าเฮ็ดมีดละวินเนาะย่า ก็ไปเว้าค่อยเว้าค่อยจาตั๊วเนาะ เขาหาผัวฮู้จักความนี่แม่นเนาะแม่ใหญ่ ติ ผู้เฒ่าก็ไปหากันกับผู้โตว่า 6 ทุ่มอาบน้ำ มาเฒ่าที่ปะแป้งให้มัน ค่อยเว้าค่อยจากันติย่า มันเฮ็ดผิดก็มีแนวเว้าเป็นแน่แม่ ติ โอ้โห ใครว่าไปเขาก็ฆ่าตาย เอา เขาสินั่งรอเด้อย่าเด้อ มั่นใจปานนั้น ท่าอยู่นี่ล่ะ เก่งคักเนาะยาย อีเปือก อยากเนาะยาย บ่ปองคือย่า ไม่เก่งคักย่าบ้านนั่นน่ะ เป็นไงพ่อใหญ่สอน เจ้ามานั่งฟังก็อยู่ใกล้แท้ ก็ว่าบ่นั่งอยู่นี่ เป็นหยังคือไล่เขาออกจากพระนคร ลังลูก ไล่ลูกพระเวทหนีเฮ็ดหยัง ลูกเขามีผู้เดียว ข้อยขอไว้ซะพ่อ โอ้ ฟังแม่เว้าซะเนี่ยเนาะยาย ฟังเว้าก่อนว่าติ แม่น คันมีลูก มันเป็นเรื่องจังใด มีลูกถือท้องถือพา เพิ่นว่าเป็นผู้ใหญ่บ้าน คันออกลูกแล้วแฮ่งเป็นกำนันว่าซั่นติ แม่นนั่นแหล้ว ปาดโธ่ ความเป็นใหญ่อยู่นำแม่ตั๊ว ใส่ผัวนี่เนาะ เป็นจังใดเรื่องราวมัน จังซี่ เรื่องราวมันเวสสันดรลูกของเฮานั่นล่ะ เอ้า อันได้ทำท่านจ้างผิดตัวอย่างประเพณีชาวบุรีเว้นพร้อมย่อมตามเขาว่าพระเวส ว้าย อันนั้นมีสิทธิ์แต่ขับขี่ซื่อๆ เด้ บ่แม่นว่าสิไปทานโดยพลาการ บ่ตีของลงเปล่า บอกแก่ชาวประชานี่แม่พะนะ เพิ่นว่าจังซั่น เขาก็เลยเดินขบวนมาหาข้อย เดินขบวนมาแล้ว บัดนี้ทางนั้นก็ว่า ทางนี้ก็ว่า ลูกของพระองค์นั่นล่ะเฮ็ดผิดว่าซั่น เฮาก็ว่าช้างนี่มันเกิดพร้อมบารมีของพระเวสนี่เนี่ย ว่าจังซั่นบ่ได้ดอกว่าซั่น พระเวสมีสิทธิ์แต่ขับขี่ คันว่าจังซั่นพระองค์ก็เข้าข้างลูกของพระองค์ด้วยว่าซั่น ขับไล่หนีซะว่าซั่น คันบ่ซั่นก็สิบ่ได้ว่าซั่น เขาบอกว่า บัดนี้ข้อยก็เลยตกลงกับเขาซะแน่เฒ่า เพิ่นว่าเขลาก้อนตกลงดินสิดึงดูดได้หรือ กษัตริย์ตัดแล้วหนึ่งบ่มีสองว่าซั่น คันข้อยว่าจังซี่แล้ว เจ้าสิไปขอลดหย่อนผ่อนโทษเฮ็ดจังใดจังสิได้บัดเนี่ย เอาข้อยขอก็บ่ได้ ขอบ่ได้ดอก คันหน้าที่ดีเนี่ยบอกเขาซะว่า หล่าเอ้ย เจ้านั่นผิดพลาดอยู่ข้อหนึ่ง คือเจ้าบ่ได้ตีของร้องฟ้าวใจชาวประชา ได้เฮ็ดได้ทำโดยพลาการ ชาวบ้านเพิ่นติพ่อเจ้าพุ้นว่าซั่น ให้เกียรติพ่อเจ้าเนี่ยให้ไปตามทางเจ้าสาวาสโลตั๊ว โอ้ หมายความว่าลูกเฮาบ่ได้ตีของร้องฟ้าว นั่น คนสามนำว่าท่านสร้าง นั่น มันจังแม่นบ้านสังแซง เฮาต้องเว้าผัวเว้าเมียเว้ากันสิท่านเท่าใดสันติ ต้องบอกตัวนั่นล่ะเพิ่นว่า ท่านเพื่อล่อให้หนี ท่านกะลีเอาปีน้ำก้น เพิ่นว่า คันว่าสิได้เลขได้หวย เพิ่นเป็นคนมาขอกัน เพิ่นว่าท่านแต่ก่อนพ่อล่อให้หนีว่าซั่น คันท่านบ่ปรึกษาหารือ เพิ่นว่าท่านกะลีเอาปีน้ำก้น จะได้พ่อแม่พี่น้องบ่เว้ากัน ผัวเมียบ่เว้ากัน มันสิซังกันนำหลังซั่นดอก โอ้ เดี๋ยวนี้ให้ข้อยไล่หนีซะบัดติพ่อ ไล่หนีซะซั่นตั๊ว ข้อยคือคิดนำลูกแท้ คิดนำก็จักสิเฮ็ดจังใด ข้อยก็คิดคือกันนั่นล่ะ บ่แม่นว่าคิดแต่เจ้า ลูกเฮาสองคนคือกัน ข้อยคิดคือกันนั่นล่ะ เอาจังซี่ซะข้อยว่าเนาะ เอาจังใด ถ้าข้อยหนีนำลูก บัดเบาหวานกับความดัน ข้อยสิฝากนำเจ้า ข้อยสิไปกับลูก โอ้ย สิไปจังใด คันเจ้าไป ข้อยสิอยู่กับไผเท่านี้ ข้อยก็อาศัยเจ้าตื่นขึ้นมายามมื้อเช้ามื้อเช้า เพิ่นว่าซุมื้อนี่ก็ต้องอาศัยซึ่งกันและกัน ผัวบ่สบายเมียก็ต้องดูแล คันเมียบ่สบายผัวต้องดูแล เฮามีสองเฒ่าตัวนี้ เจ้าหนีจากข้อย ข้อยก็บ่เป็นตาอยู่เท่านั้นเว้ย เนาะ ความดันก็สิขึ้นแม่นบ่ เท่านั้นล่ะ บ่มีผู้ใดปราบความดันเจ้าแม่นบ่ นั่นล่ะ เอาจังซั่นแหละ มันยาก ย้ายกันสิหนีจากลาวก็จังซี่ล่ะ ยามใดก็จูงกันไปเอาแต่ยา ยาผู้หนึ่งก็เป็นความดัน ผู้หนึ่งก็เป็นเบาหวาน จักสิเอาแนวใด ห่าลางมื้อลาวก็จูงข้อย ห่ามื้อข้อยก็จูงลาว แล้วแต่มันสิขึ้นเด้เนาะยาย บางทีความดันข้อยขึ้น ข้อยก็จูงให้ผัวจูง บัดมาก็ให้ข้อยขี่มาพุ้นแหล้วยาย นั่นล่ะ ว่าจังซั่นล่ะ เฒ่าเอ้ย ว่าจังซั่นล่ะ ต้องเฮ็ดตัวลาวเนาะยาย เฒ่านำกัน เอา จังใดก็สิไปเว้ากับลูกกับหลานก่อนเนาะยาย เฒ่ามาแล้วมาปากันจังใด คิดไปคิดมาก็เหลือโตนลาว ลาวแฮ่งฟังหน้าฟังหลัง บ่รู้เรื่องรู้ราวอยู่เนาะยาย เงินก็อยู่นำลาวเด้ เงินยังชีพอยู่นำข้อยเด้ยาย เดี๋ยวนี้ ข้อยไปรับทั้งสองอย่างนี่เดี๋ยวนี้ พากัน 90 ปีแล้ว ข้อยได้ 8 9 9 2 18 แม่นบ่ ข้อยได้ 1,800 สองคนนี่ยาย ข่อยบ่ให้ลาวจักเทื่อ ลาวได้มาขอข่อย ปีหนึ่งข่อยลาว 100 เดียว เฮ็ดแม่นผู้ชายว่าซั่นดอก ให้เท่าใดก็บ่ปากดอก ลาวเป็นคนซื่อๆ แต่ว่าข่อยบ่กล้าล้อลาวดอก ฆ่าข่อยแน่ ฆ่าข่อยแน่ ย้านลาวปูบัดเดียวเนาะ ย้านเนาะ ผู้ชายบ่ปาก ระวังเด้อยายเด้อ อย่าไปว่าเขาเด้อ ห่าลางเทื่อเขาสูนมา ถืกหม่องมันปูหัวเอาเด้ เฮาต้องอ่อยเอาตัวยาย เอา ผัวดีก็ยกไว้เนาะ พ่อเนาะ เอา สิไปบอกลูกก่อนยาย ต้องเลี้ยงตัวหลาน จักสิเฮ็ดจั่งใดดอกยาย ข่อยอุกอังทั่งเท ต้องคิดนำหลาน ต้องคิดนำลูก ต้องคิดนำเฒ่าอยู่เฮือน เฒ่าเพ้อเว้อนี่ก็ได้ หลงหน้าหลงหลัง ห่าลางเทื่อก็นำเอาเด้อยาย บ่มาเฮือนเจ้าของ ก็อยู่เฮือนอื่นพุ้นน่ะ นี่นำเอาเด้อ ค่ำมานี่นะ โอ้ เฒ่านี่เฒ่ามาเป็นไปทั่วตัวนี่ซั่นดอก อยู่เฮือนเป็นคือข่อยบ่ยาย คือไปแล้ว ไปแล้วติ ใครแน่เจ้าไปเนาะ ข่อยบ่ทันไป มาถึงกันคาภารกิจ โอ้ย นายเนาะ แม่ใหญ่เนาะ บัดนี้ โอ้ย จั่งว่าไหนเนาะ ตอนนี้ผสดีได้ทราบเรื่อง หมดเรื่องที่วอนของอขึ้นมาหอปางบรรโลกรุ่นดอกคอยท่าละ เบิ่งน้ำตานอนตกย้อย ถึงยามพลอยเอ้ย ความหวังเบิ่ง แม่ใหญ่เอ้ย เพิ่งผู้ใดกะบ่ได้ น้ำตาย้อยดอกยาวลองนี่ล่ะ มาเว้าต่อลูกสะใภ้ตนแม่มาสงสารละ ขอประทานเอ้ย อภัยผิด พอบ่ลิงนอดูเยี่ยม กูมาสงสารเดละ บุตรตามเอ้ย โอ้ย คันลูกแม่กูเด้น้อง กลับมาสิลูกสะใภ้สังสิได้จากนครนี่ล่ะ กับทั้งหลานน้อยชาลิลาดนอกกันหา สร้างสิไก่ดอกพาลา จังแม่นกำเอ้ยยังเจ้านะ ยากะโสดอกกี่เศร้าละ น้ำตาพังเอ้ย โอ้ย ลงยาวยาว หลานย่าเอ้ย ยามมาตองนอนตังลาว หลานหลายจังได้เด่นนอนล่ะ และชาเลยเอ้ยนะบัดนี้ โอ้ย คันเจ้าเข้าดองป่าไม้ เจ้าสิถางเปลือกไม้ มาต้มป่นกินต่างป่าละ กันหาเอ้ย หลานสิถากเปลือกสีดา มาแซ่กินเออโนตังเขานะ เอาว่านอนนอหมุนพื้นละ ปัตตะพีเอ้ย โอ้ย เกลือเค็มปน หลานย่าเอ้ย ฝูงโมหงเนาะเลียนสิกินเจ้าอยู่ป่าพายละ คันแม่นเป้าเป็ดโป่งในป่าสิมาเจอ คันหลานเผลอเนาะหลับ โอ้ย มันสิจอกตับไปกินซ้ำนะ สร้างกะสิขา หาหลานหมอหลานนาเอ้ย คันขาแห้งสิออปน อดสะดีดอกแม่เจ้า คันจาเว้าดอกต่อหลานแน่นอนล่ะ ชาลีเอ้ยนะบัดนี้ คันเจ้าออกจากบ้านเสี่ยวห่มดอกเป็นเฮือนน่ะ เอาหมดแสงเนาะเดือนดาวเฮ็ดแสงตะบองตายล่ะ ชาลีเอ้ย ไปทั้งท้องแดด กะสังมาวอนกันหาเอ้ยละ คันแม่นไปเอ้ยทางดอนแดด กะสังมาใหม่ละ ชาลินเอ้ย พาน้องถอกทาไว้ไว้ พาน้องจากนอเข้าห่มหลานยางเอ้ย โอ้ย ยามมื้อลมฮอดแล้ว ให้ไปลี้อยู่พุ่มหนามหลานยางเอ้ยละ แม่มาซีกะดังดาม คือแท้ดอกดังกันละ คันข้ามาดอกจังสีละ ให้ไปหาเครือไม้เครือดีๆ เอ้ย มาแขน แม่มาซีเอ้ย กล้วยลูกกันหาอยู่ตอนแตนดอกแกมเสื้อบางเช่นนี้ละ ให้เจ้าไปดีทอนละ สองบางอ่อนเอ้ยเนาะหลานยา ยาสิรอขันโยธาขันหลานน้อย บาดเต้าคืนนั่นละนา หลานยามเอ้ย นอ โอ้ย แม่ใหญ่เอ้ย คิดนำหลานข้อยก็ได้ จักเขาสิอยู่กินจั่งใด ซุมื้อก็แม่นย่าคร้านให้ขี่ จักผู้ใดสิคร้านให้เขาขี่อีก ยาย มาเลี้ยงใหญ่แล้วไปนำพ่อกับแม่เขาอาดลาด เหลือแฮงกูหวังเนาะยาย หวังหยัง หวังเงินหมื่นยามสงกรานต์ มื้อวานมันก็มาให้ข้อย 10,000 บัดสิเมียเงินหมื่นนั้นยังบ่ พะนะมันว่าพ่อมันเอาไปซ้ำ กูก็เลยอ้าปากเฮ็ดเซเวอยู่ยาย โอ้ย สร้างหัวเนาะลูกเฮาเนาะยาย นั่นแต่มันสุขเขาก็เอาละ เลี้ยงหลานเบิดชาติเบิดปีจนว่าย่างเป็น นั่นมาใหญ่แล้วก็สิเอาไปเลี้ยงอยู่พุ้นดอก ที่มันเข้าโรงเรียนอยู่กรุงเทพฯดอก พะนะยายว่า เฮาเลยสิบ่ได้ใช้ เอา อันนี้เป็นว่าเนื้อในใจความในกัณฑ์หิมพานต์มี 134 พระคาถา เอาแม่ใหญ่ต่อแต่นี้ไปขึ้นกันทนขันธ์ ย้อนกล่าวแต่พระนางมัทรี กัณหา ชลี อเวสสันดร เพิ่นซักชวนกันขึ้นปางคปราสาท ไปลาพระเจ้าปู่ ส่วนพญาพรหมเพศเวสสันดรกราบลง ณ ที่ตรงพระพักตร์ ก็ไปนั่ง ณ ที่สมควรส่วนข้างหนึ่งก็มี ณ กาละครั้งนั้น ตอนนี้มาเว้าถึงกรุงบรมศรีสญชัย ไอสุรินทร์ปิ่นปกเกต ได้ทราบเหตุอันพระเวสอำลาหนี ประหนึ่งว่าจะยกโทษให้ทันที แม่เหล่านี้เป็นกษัตริย์ไม่ตรัสคำ หันมาจะจากับมาสามาสี ลูกของแม่ ลูกของพ่อ เจ้าจะอยู่หรือจะไปให้รู้เสีย ตามส่งอย่างเมียหรืออย่างไร มาสีพูดให้ปู่ฟังเถิด พระนางมาสีเอ้ย เป็นจั่งใดพระนางมาสีมื้อนี้ เจ้าประดุประเดิดมาหยังแต่เช้าแต่เสี้ยวแท้ลูกหลา ข้าแต่พระจอมเกศเนรเทศเวสสันดร กระหม่อมฉันขอจรไปตามผัว อันเกลียดกลัวหรือชิงชังอย่างปู่ว่าหามีไม่ แต่อย่างไรก็ไปกับพระสามี พระจอมศรีทรงทราบดังกราบทูลเถิดพระเจ้าค่ะ นี่ละพ่อปู่ สาเหตุที่มาที่อุ้มกัณหาชลีมามื้อนี้ก็บ่อื่นบ่ไกล ก็หวังว่าสิมาลาพ่อปู่นี่ไปนำพี่พรหมเพศเวสสันดร ก็ว่าสิไปนำพี่เป็นสิเขา มาลาปู่สิไปนำผัวซั่นละพ่อปู่ มาสั่งว่าแท้ไผปู่บ่ได้มาสีตัว ผัวเจ้าผิดคนเดียวสิคิดหยังตามก้น ปู่รู้ตนรีบเซาเว้า กรรมของเขาเจ้าอย่าไปยุ่งเกี่ยว พระเวสผิดคนเดียวเจ้าอย่าไปเกือกกลัว เสียหมองมัวเกาสี ปู่บ่ได้ไล่พระนางมาสีจักเทื่อ พระเวสสันดรเขาเป็นคนบ่ดี ก็จั่งได้ถืกเนรเทศออกจากพระราชวัง อันนี้เจ้ากับกัณหาชลีอยู่นำปู่นี่ล่ะ บ่ต้องไปเดือดร้อนนำเขาดอกมาสีเอ้ย อ้าว มันก็ธรรมดาพ่อปู่ ปลากับน้ำมันของอยู่นำกัน ตีเก็บแล้วอย่ามาอ่อยก็ตามซ่างตัวปู่เอ้ย แม่นสิเว้าจ้อย เจ้าเพิ่นก็ค้อนฟาดหัวพุ้นเด้พ่อปู่ เดี๋ยวนี้หาว่าปู่นี่เว้าดีซื่อๆ ปากบ่ตรงกับใจ ว่าติพระนางคิดจั่งซั้น ว่าละกล้าไล่พระเวสสันดรหนี พระนางมาสีสมาสิให้อยู่กับลูก ว่าติว่าจั่งซั้นติ แม่น เอา ก็จั่งซั้น ข้อใหญ่ใจความพระนางมาสีมีหยังในใจ เว้าให้ปู่ฟังหมดน่ะ ปู่อยากฟังว่าความในใจพระนางมาสีนั่นคิดจั่งใดแน่ ปู่เอ๋ย คันที่อยู่ในห้อง โอ้ย มาที่นี่ก็ย้านคนเว้าคนว่า ผัวไปแล้วจังซี่ก็ย้านเป็นแม่ฮ้างซั้นเด้พ่อปู่ โอ้ ย้านเป็นแม่ฮ้าง แม่น เพิ่นจะเป็นกันเบิดบ้านเบิดเมือง เพิ่นว่าคนเป็นแม่ฮ้างก็คือผัวบ่ดีหนีจากนั่นเด้ แต่ว่าเพิ่นว่าเป็นแม่หม้ายผัวตายหนีจาก แม่ชีเป็นแม่ฮ้างด้วยความจำเป็น บ่แม่นว่าแม่ชีเป็นคนบ่ดี แม่ชีเป็นคนดี ปู่ก็ยังอยากให้อยู่นำกับกัณหาชลี สันดอกพะนางแม่ชีปู่ว่านั่น บ่แม่นว่าฮ้างนั่นก็บ่ดีเด้ แม่ชีดีอยู่ แต่ว่าพระเวสนั่นเขาเป็นคนดำ เพิ่นว่าดำเหม็นหม้อติดโตบ่ล้างออก ดำพระเวสเชิญอย่าฟอกซักล้าง ตายแล้วก็บ่ขาว แนงสุว่าปู่พี่ขาวสะอาดสดใส มีแนวใดสิหามา ว่าแต่นางเนาข้าง ปู่สิขอซื้อฮ้างจัก 10 แสนเที่ยวบ่ ปู่สิย่อยกให้เมืองบ้านนางคอง ว่าซั่นดอก ว่าจะให้ครองพระราชวังแทนพระเวสสันดร ซั่นดอกเด้ล่ะ โอ้ย แม่ชีบ่อยู่ดอกปู่ ผัวไปแล้วก็สิไปนำผัวล่ะพ่อปู่ ย้านเป็นอิหยังก็ดอก ย้านเป็นแม่ฮ้างว่าติ เอาก็ย้านเป็นแม่ฮ้างตั๊วเนาะ คันพะนางแม่ชีบ่คิดมันบ่เป็นหยังเด้ เป็นแม่ฮ้างก็ได้ คันบ่ได้คิดตั๊วเนาะ แต่นี่คือดังแขก อันพะนางแม่ชีอยู่ซื่อๆ บ่เป็นหยัง ปู่น่ะมันซื่อคือฟันทั้งเทิงนั่นล่ะ คันทางใต้บ่งับมาหา บ่มีปัญหาดอก บ่เสียใจพ่อปู่ บ่เสียจังได๋เนาะ ก็คือจังว่าเว้างับๆ ปากทั้งเทิงบ่ติง นี่มีติงแต่ทางใต้ ได้เข้าใจคักๆ เด้อทีเอ้ย ปู่เอ๋ย แม่นจังใด๋แม่ชีก็สิลาปู่เท่านั้นล่ะพ่อปู่ โอ้ จังใด๋ก็บ่อยู่สิลาเท่านั้นล่ะว่าติ แม่น เอา คันจั่งซั้น คันแม่ชีบ่อยู่ ปู่ก็บ่จำ แต่ว่าสองบุญธรรมนัดดาทั้งคู่ ให้ไว้กับปู่เสียหนังแม่ชี คันแม่ชีบ่อยู่อีหลี ขอหลานไว้แต่เบิ่งต่างหน้าต่างตาแหน่พี่น้องล่ะลูกเอ้ย แม่ชีบ่ให้ดอก กัณหาชลียังน้อยยังหนุ่มอยู่ ยังกินจู้กินนมอยู่ พ่อปู่บ่ให้ โอ้ บ่ให้จังใด๋ก็บ่ให้ว่าติ แม่น เอา คันจั่งซั้นลา คันบ่ลาก็แล้วแต่สิว่าดอก คันแล้วแต่สิพอใจว่า บ่พอใจว่าก็ไปโลด ปู่บ่ห่วงดอก บัดนี้ละ ปู่นางเอ๋ย แม่ชีคืนขัดข้องแม่ โอ้ย ข้าขออันจอหล่อเนาะปู่เอ้ย โอ้ย จึงขอลาปู่เจ้า ทั้งเว้าเล่าปะลุม แม่ แม่ชีขอกราบก้ม แม่ โอ้ย กราบทูลถวายหัว ขอตำตัวคนจน ปากนครไกลบ้าน แน่ อาวสันสุดท้าย พูดจนว่าหมดลาย อายเจ้าบ้านคันสิอยู่เนาะปู่เอ้ย เนาะ โอ้ย จึงขอลาปู่เจ้าเดินเข้าดอกป่าเขา เนาะ ขอให้ปู่ย่าเจ้ากับทั้งย่าผุดสันดี เนาะ มีพลานามัยตื่นใจหัวละเลือน เนาะ บางทีเกินกัดคอ บ่ลุงขออันจอหล่อเนาะปู่เอ้ย เนาะ โปรดอภัยเอ็นดูหามาที่ผาดพังว่าจีตังบ่แม่นของเอ้ย เนาะ พูดไปแล้วบ่ถูกต้องเข้าห้องน้อมห่วงแม่ ปู่อย่าถือสามัญนะไก่ โอ้ย ปักลงนะปงไว้เองเนาะ ปู่สมชายขอจงสุขียิ่งเนาะ นอนสปริงเตียงสปริง โอ้ย เอียงตึงเนาะหมอนใหญ่เนาะปู่เอ้ย นะ แม่ชีขอลาไกล โอ้ย ไปแต่มื้อนี้ โอ้ย ไปแล้วล่ะ โอ้ บ่รู้ โอ้ย เนาะ พี่พงษ์เพชรเวสสันดร บัดนี้ก็ลาปู่ลาย่าแล้ว บัดนี้เสด็จพี่พาพ่อน้องนางมัททีนี่เข้าป่าเข้าดงซะเสด็จพี่ เมื่อพญาพงเพศเวสสันดร พร้อมทั้งนางมัทรีและกัณหาชาลี ได้กราบทูลลาพระอัยกาและพระอัยกีแล้ว ทั้งสี่กษัตริย์ก็ได้เสด็จออกจากพาราบ่ายหน้าเข้าสู่เขาวงกต ในระหว่างทางได้มียาจกวณิพกมาเรียงรอแจกทาน เพื่อจะขอเอาแก้วแหวนและเงินทองจากพญาพงเพศเวสสันดร พระองค์ก็ทรงประทานให้เป็นไปตามทักษิณาทาน จากนั้นสี่กษัตราทรงประทับราชรถไปรอบๆ พระนคร ยังมีพราหมณ์พเนจรมาทูลขอเอาอาสเนย์ พระองค์ทรงประทานให้ พระองค์ทรงประทานให้ไม่ขีนขัด บัดนี้กล่าวถึงแดนพิพัฒน์ดาวดึงส์ โลกสวรรค์ชั้นพระอินทร์ พระมุนินทร์ทรงเล็งญาณเห็นประทานอาสเนย์ จึงสั่งให้เทพบุตรสมมุติตนเป็นระมั่งทองมารองรับราชรถของพระเวส เมื่อสุดเขตถึงวงกต กำหนดสิ้นอันตรายแล้ว พระวิษณุกรรมจึงแปลงเป็นพราหมณ์ มาขอราชรถของพระองค์ไป ส่วนพระเวสก็อุ้มเอาชาลี มัทรีอุ้มกัณหา ก็เป็นอันว่าจบทานขันธ์ประดับประดาด้วย 209 พระคาถา ตีโยมให้ในคอง เอาจุดเทียนกัน วรรณประเวศติบัดนี้ วรรณประเวศ วรรณแปลว่าป่า ประเวศแปลว่าเดินทาง การเดินทางเข้าในป่า มัทรี พระเวสสันดร กัณหาชาลีสิเข้าป่า ก็สิดำเนินเป็นก่อนไป บัดนี้นะ โอ้ เมื่อสุริโยขึ้นโบราณ ปากันป่าไม้ลมพัดต้นดอกไม้ กระจันคู่ดอกกลิ่นหอมนะ มองเห็นเมฆคันแล่นล้อม กระเลื่อนเลื่อนกลางหาว พอถึงเข้ากัน เดินไพภาควังกันเวียงไหว ชวนเอานางมาที่ไทยกับบุตตาสองอ่อน คัตถศาสตร์กุญชร อาสเนย์กันหมู่มากับทั้งพร้อมกันรถลังนะ สิ่งหมู่นี้บริจาคท่านหมด ทั้งทรัพย์สินเงินรถ กะทอดท่านไปหมดแล้ว บอกกับนางมาที่แก้ว กะเตรียมต่ออุ้มลูกอ่อน ถึงเข้าทุกข์ยากหาย พะน้องน้องให้คอยเฮียนนะ มาที่อุ้มกันผู้น้อง นางนาฏกันกัณหานะ ชวนว่าชาลีพระพี่พระองค์ที่ทรงอุ้ม มาที่ปุ้มไปน้ำตาจนละท่านอังเหลียว ขึ้นหลังกะพองไห้ น้ำตาย้อยขันยาวลุงนะ มองเห็นปราสาทต่างกะซ่อนซองมานี่นิ่น ผินหลังขึ้นมองดูพระเนตร หัวยำแก้มนะ ตาเหลียวแนมขันวังกว้างปางท้องบ่อนเคยนั่ง เหลียวขึ้นหลังกะพองไห้น้ำตาย้อยขันยาวลุงนะ องค์พระเวสท่านเฒ่าจึงบอกเล่าเมียขวัญ ว่ามาตีเอ้ย เจ้าจงอดตาเดิน อย่าสะเบินทางหลัง สิต้อยตำกันตีนตองนะ ซื่อว่าเที่ยวในห้องลูกกาพากะแยงบาป บุญเป็นผู้แต่งปรารถนากะบ่ได้ จึงจำให้ว่าห่างมือ นะ แต่ก่อนเฮากันอยู่อย่างเสวยราชย์เป็นกษัตริย์ เดี๋ยวนี้เอาปล่อยพักกันพากเวียงกันวังห่างนะ อย่ามัวเมากันกลัวย้านการเดินทางสิหยุดหย่อนมาสิเอ้ย อีแดดแฮงฮ้อน ตีนน้องสิไข้พองนะ พระเวสเว้าต่อน้องกะอ้อมอ้อมปะลมอ่อย ข้าวเมือกถึงเวียงวัง ให้เบิ่งกันเถอะเด้อน้อง บุญพลาที่นำตอง คงสิคืนกลับบ้านเก่า โอดสาเดินเข้าป่าไม้มาสีลามนะ ให้คอยทนนั่นละน้ำนะ พระนางเอ้ย โอ้ โอ้ โอ้ย โอ้ โอ้ย น้อง เมื่อมัทรีกับพญาพงเพศเวสสันดรกัณหาชาลี ได้ไปถึงเขาวงกตแล้วก็มีพระอินทร์ได้แปลงอาศรมไว้ให้บวชเป็นชีพราหมณ์ ก็ตกลงปลงใจทั้งสี่กษัตริย์ก็ได้บวชเป็นชีอยู่ในเขาวงกต ก็เป็นอันว่าจบลงกันวรรณประเวศ 57 พระคาถาตีฆ้อง เอาจุดเทียนบูชากันต่อไป นิมนต์กันหน่อย ต่อไปนี้ขึ้นเป็นกัณฑ์วรรณประเวศเป็นชูชกต่อ เอากัณฑ์ต่อไปเป็นกัณฑ์ชูชก หลวงพ่อพระครูเพิ่นพยักหน้ามาทางพี้ เพิ่นคือสิให้ว่า นี่ พอแต่จบบทแล้ว วรรณประเวศแก้วกะเสียงดังก้องสนั่นกระหึ่มเอ้ย เรื่องของพระเวสนั้นเดินจาเว้าโลกพันไป ตัวแต่นี้เสียได้กะเทศน์เรื่องชูชกกันนะแม่ใหญ่ สมมุติตัวเป็นพราหมณ์หลอกเที่ยวขวาสองน้อย พรรณนาตามกันในหมู่โยมฟังแจ้ง แสดงธรรมเป็นความ ความตาพราหมณ์ลงเกิดเตลิดถึงท่านเฒ่าไปขอน้อยนาฏเพียง ในหนังสือบอกแจ้งนั้นชูชกเป็นน้ำจริง แม่ใหญ่เมืองกะลึงวันเนาจอดเศร้าก็ย้อนนะ ตอนนี้ตาพราหมณ์เฒ่ามาถือขันทองแม่มารดาฝันประหลาดแท้บ่คือพองเพื่อนฝูงนะ ฝันว่ากินผักบุ้งเบิดเจ็ดหาบกะบุงหู กินปลาทูเบิดเจ็ดซ้ำ ลาบงัวเบิดเจ็ดถ้วย มีน้ำซ้ำยังไปตักเอาน้ำอยู่ต้มควายขึ้นมาดื่มสี่คู่ถังล้วน ล้วนดอกกินเสียงบ่ยัง วันที่แกงเกิดนั้นมีหลังหลากหลายประการ เกิดบันดาลสังหรณ์มืดมนบ่มีแกง แกเป็นคนแถลงบ้านอันธพาลเบียดเหตุ ขาเป็นกลุ่มลูกที่ให้ไก่ซ้ำกับปูเป่า กับตั้งไก่ปุ่มเป่าหน่าย ขี้เลือดเหลือกระดาษ กุยพ่อปันคงเคยกินเหม็นปูปันแห้งแล้วเหม็นแห้งของเฒ่า เหม็นหลายเหม็นเขตเต้า เข้าเต้าลำอดคนบ่ปันยุงบางบัวปลอยนะ เขาใส่ซื่อให้แก่นน้อยก็เรียกว่าชูชก ตกลงเป็นคนขวาพ่อแม่ตายเตียงน้อย อาศัยลุงไตจอย ใส่อากาไตหาสารว่าคนที่ให้ใส่บ้านเพิ่นบ่พูดนะ อิตาพามเกิดบุญบ่มีที่จะใส่ ตกลงไปขอทานดอกเที่ยวขวาไปตามบ้าน แก่การรวมสตางค์ได้เป็นเงินไทย 400 บาท ซ่านว่าคนเขให้ก็ได้จั่งแม่นดี จักสิเอาไปลี้ดอกสุกเสี่ยงไว้ทางใด ตาพางจนใจ บ่อนสิเอาเงินไว้ไปมาเห็นเพื่อนในทางไกลไปฝาก ฝากเงิน 400 ไว้กะเดินดันดอกเที่ยวขอ ไปฮอดเทพพ่อว่าหัวเสียวตามยืมกำว่าทวงเอาเงินแม่นบ่ยังพอน้อย เสียวใส่ซอยหมดเกลี้ยงดอกเงินคำบ่ข้างไทย หาอันใดก็บ่ได้ก็เลยไพร่ใส่ลูกสาว ท่านว่าตัวบ่เป็นเก่าใส่เงินหมู่ออกจนหมด ยงลูกสาวเสียเงินตังบ่อายใครนา อาเมตตานางลาเป็นเมียพราหมณ์จังแม่นของตาพราหมณ์ในนาน้องกาวาโยมหลอกตัวใน มาไปเด้อเจ้าดอกกราบเท้าเคหาแล้วจึงพากันไปอันหนังเสน้อยว่า อู้ โอ้ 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 โอ้ย ปันใดเนบตาเว้นจังเสียคำนะ โอ้ย กูอยากกำกำปันแหนน แหนนถุยตาเว้นให้มันคำเบิ่งดี เอตาพามแล้วกันนำ แล้วจึงจาปากเบาเสียงเบาเย็นหวาย นี่เมียสาวสำน้อยกับเฝ้าอย่างไว้ว่า แล้วไปถึงเฮือนซานเขตตนไม่ฮอน บุญนางหลายจึงได้ผัวคนเฒ่าเศร้าเศร้าก็จึงว่า ถูกสิ่งอย่างตลอดสิ้นนางก็มันปฏิบัติถือตามสามีวัดบ่หลายของหลายเรียน จนผู้หญิงแถวนั้นก็สิ่งสั่งแหน่งนาย ให้นางผู้เปเตขาดออกไรคุ้มนะ จนนางเยียดการโกมนั้นวกอังมาไทยมอง นางอเมตตาไปทาน้ำ เขาก็ลานทำวิน จังว่าเขียนแนวใดดอกก็กำทำหาย นางก็ไปตักน้ำตามหนทางให้มาเอ้ยเอ้ยเอ้ย พามกะจาบางเว้า จาเว้าดอกต่อนางมา มานางเอ้ย เจ้าไปตักน้ำ เจ้าเป็นหยังไงมา หรือว่างูมันตอด แมงงอดมันได้ต่อยเจ้า ก็นางมองวามเข่งเข็มกำวันได้ตอด แมงงอดกำวันได้ต่อยกูแล้วความรวย แล้วให้เจ้านี่ไปหาคนให้คนใส่ตังตีนนะ คันแม่นพี่นั้นบ่ไปหาให้คนใส่ตังตีน นางสิคืนเมือบ้านนาเบนดาพ่อและแม่ ให้แกเฮาอยู่นี่ฉันนี่จิตวันนี้ พามว่าสำนั้น พามก็เว้าเสียใจ ไปก็ไปตะตวนนางเฮ็ดจังใดบ่เป็นแล้ว แนวใดนางไปส่งไว้เกลียดใจเอา โอ้ย เว้นแต่เดือนกับดาวไปหาให้บ่ได้กันเหลือหนา บ่ว่าหยังดอกนา นางเอ้ย โอ้ย นอ จากนั้นพามได้เมียนำไปบ้านอ้ายสุนทรวิทย์แล้ว ไปเมียก็บอกว่าให้ไปหาคนใส่ เอาไปเอามาพามมาลำมาเลียก็บ่อยากไป คันได้ภรรยากลับสู่เคหังของตนแล้ว ก็มีแต่ความสุขสำราญ แต่ว่าคนชาวบ้านด่าตีนางมิตรตา มิตรตาบอกว่าให้ไปหาคนใส่ กันนี่ก็เลยจบลงไป กันชูชก 79 ปะคาถา คุณโยมเอาตีข้องนี่แหละ เอาต่อแต่นี้ขึ้นจุลพลต่อ นี่จุลพลแม่นดอกไม้ ตาพามเดินดันเที่ยวสับไปสวนขอนเขียว ก็ตามเรื่องเกี่ยวนิทาน นับแต่พามอยู่บ้านกับเมียมิงภรรยา เมตตาเมียฮักดอกคอยเพียงเต็งดุมเจ้าบ้านกลุ่มเดขาณาจารย์กันดา ตีเขี้ยคอกเขี้ยขาทั้งเอาค้อนไล่ตี นางบอกว่าแต่มื้อนี้บ่ไปเฮ็ดการงาน ทั้งแม่คำทั้งโคเต่าตำสิไลเว้น วันคืนมื้อเอาเฮือนนอนแน่ไปเพหาข้าใช้ออกมาให้สองเกม นางได้ยินแต่เขาเว้าห้องวันท่านพระเวท เนรเทศเข้าป่าไม้กะเดียวนี่อยู่ป่าไพร พร้อมทั้งลูกแก่นไทยยาริราชกันหา เพิ่นได้ไกลเพิ่นเมือไกลโอบงกฎเพิ่นเพิ่นใจบุญบ่อายไผขอกระทำทอด ให้เบี้ยไปฮอดพ้นก่อนหน่อยนะถ้าแพง พระมนุแจ้งเจ็ดกู้วันไหว เป็นตัวรุ่นตัวไหนเขตเป็นห่วงน้ำแต่เมียน้อย แล้วกันบ่ไปอันเมียถิ่มหนีไปบ่เป็นห่วงยากก็ความมักน้องมันเป็นบ่วงจองพัน ว่าตัวนั้นบอกนางเต็งเตรียมของปลาร้าบองหัวเทียมใส่ลุงถุงเปงตัวกระเจียวยาวเยินพายลุงลากเอกน้องตัวเหล็กไฟสีปองปานางน้อยเต็งตา เปรียกกำยังหนึ่งนั้นเกือบปะไก่หนังควายไว้แต่กันแนวนาบ้านนาเดินดงกวาง กับอย่าลืมกูเกิงว่ากันฝนทนแดดบังประแดกพวกหม่ำกะแนวจำอยู่เครื่องทาง ว่าตอนนั้นภาพก็สั่งมีหักกะอยู่ดีแล้วจอมขวัญยอดตานุ่งนางน้อย พี่เสียพ้อยเมืองบ้านสาวนางอย่าจิตตั้งเจ้าผู้บวนออกต่างบ้านบางเตือนหอมดันว่าบุญว่าพร้อมจึงได้ห่างนางเฮีย อย่าได้มีเพราะสองผู้อื่นปองเป็นสัว อัดประตูนั้นหน่อยนอนตาเว้นอย่าเล่นบ่าวน้ำตาไหลเจ้า เจ้าตาพามเอิ้นดอกสังเมียง พามมาลำมาเลียทั้งอยากควงทั้งอยากไป เห็นหน้าเมียยำได้อังมาโนลงมอยเดินถอยหลังถอยหน้าเดี๋ยวขึ้นมาแล้วปั่นสังเมืองขี้ดังอีหมูกน้อยกะหำแก้มปะนาฝนนะ คนในคนกินเข้าคือกันจังมาตั้งเมตตาผู้งามเมตตาพาผู้ให้จังมาให้เขตน้ำนะ สังตอนนั้นแล้วลงลำลงจากเคหาไปได้ถุงตรงตัวกะตรงตัวตรงตนเดินเข้าเทือนไพถึงสิพี่กวางไทยไปถามไทยประสันดอนชาวนครลุมตีเกือบหมดมรณะเมียนะ ว่าไปเมียนขวัญเจ้าปัญญาเฮาเข้าในป่าข่ายตายสะบ่อยอก่อนก็กำบาน อีตาพามย้อนย่านวิ่งแล่นจนถุงเปียวเท่าสู่ซิ่วลงหล่อนบ่อนพามระวังไว้ มาในพานน้ำใหญ่ถุงลายว่าแกกน้องตาพามขาดลาดห้อง เสียเสียเป็นไรมาขึ้นไปนั่งอยู่เงาว่าตาพามอันฟ้าสิยิงตาย ใจอุบายโกหกเกียงพานลงไปพ้นจุลพลก็จบเหตุพามบ่ดีตัวลาย นายพันเสือเกือบตายนึกว่าโทษพระเจ้าหลอกเชิญเข้าพักน้ำนะ ตาพามไก่จำมันเสียคำจอนโดน จุลพลในพานทรงมาฆ่าพามบ้า รวมคาถากันใน 35 โยมศรัทธากะจีของอีกแน่ จบแล้วเด้อโยมแม่ จุลพลจบตอนนี้เจียงขอนะ มองแน่อยู่ มองกันอยู่ มองกันอยู่ นอน จุลพลจบแล้ว ฉันนี่ต้องมาหาพลละพ่อใหญ่ ตกถึงข้าวหน้าแล้งกะลมปันใบตองนะ ดอกกันของความบานดอกวันลุงงอมเอาเยเทงเมียใจเศร้าเหงาว่าไทยใจอ่อนอยู่ข้างหน้ากะแม่นดอนบุพาสันลันโค้งอย่าลงบ้านกะต่อกันนะ นับแต่พามลุงดันไปถึงเขตพระฤาษี พระมุนีไทยใจโลกเก้าตามเป็นบ้านโจทย์ว่าพามถึงนั้นได้ไปขอลูกพระเวทเก่งไม่พรามเจในฟังเกือบคำละพามยามโลกไร้พัง นะ คำแกอ้างว่าเป็นทูตสนชัย ทูตทำไมโกหกพระมันบาปหนาเต็มที่กะลุ่มดีได้นอนหันนะมุนีฤาษีปางลงแก้งฟ้าสว่างตาละฤาษีกะจึงย้ายไปได้ไต้ถุงนะ ฤาษีชื่อออกซองกะนำซองพอประมาณ เจนอาหารปลาผลเอกค่อยเลื่อนจนยายจะนึ่งเลยตันหนาผาสั้นตันปองเอาคุณผาใส่เก่าดอกมาเข้ารักษา มองบ่เห็นฮอดฟ้าอยู่กลางป่าดินแข็ง บ่มีห้องอยู่ทางแม่ แต่ประมาณแถวนั้นนะ อัศจรรย์พราหมณ์เฒ่าตัณหาจียุ่มจอตัณหาออกอังเอาดอกเขาใส่ดอกเขียวไพนะ คันบ่ไปก็บ่ได้เป็นห่วงทั้งเมีย เพียหัวใจทั้งคนพิงเตียงเองกับปานนั้น โอ้ว่าแสนโสจียามฉันพรากจากจรนะ คิดถึงแม่อังวอนดอกเมียรักใคร่ชมยึดความบ้านจนลมหอมกุ้มของไผ่ลูกกาชาดเลี้ยงใบลูกเกลือเกี่ยวก่อนพันนะ อัศจรรย์กว่าภรรยาเอิ้นสั่งขามปังคงแก่กะแลเขาแก้วภูมินะ อีตาพราหมณ์บ่รู้เป็นผู้คนธรรมดา บ่ควรไปเวียนมาขึ้นสู่ภูผาสัน พอตะวันสวนเสาเศร้าลงพักผ่อน มื้อเช้าสากรสิไปขอนาดน้อยนำเจ้าประเวทไพร คันกูไปเดี๋ยวนี้มาสิอยู่อาสม นอนกินลมจักคืนดอกตื่นมาตายแกล้งมาสิเงงไปเข้าดงละว่ามา หากสิได้นาดน้อยกันสองซอยลูกพญา ข้ามบ่ซากะรีบอยู่ในเหลือเพียงนะ ยินแต่เสียงลมพัดออกกว้างสักกูน้อยห้องใจกะนิ่งถึงห้อง เมียเพียงหลับเงียบเตรียมลงไปขับไข้ดอกจอมบ้านดอกไฟพาม มหาพลทุกท่านฟังอ่านพรรณนา มี 80 พระคาถา เนติตาลงไว้ โยมศรัทธาทั้งค่าย สาธโยมปฏิของอีกแน่ เอาละเนอโยมแม่มหาพลจบตอนนี้ เราแจ้งความนะ เนี่ยก็อยู่ 80 คาถา บัดนี้ขึ้นกันกุมารคุณโยม ฟังมาสิเพิ่นสิฝันเถอะตัวบัดนี้ มัดซี่ อยู่ไสมัดซี่ ซี่ ถ้า ตื่น เพิ่นทันมาเอา ถ้าเพิ่นก่อน เดี๋ยวจั่งเพิ่นมาเดินป่าแล้ว บัดนี้ล่ะ ณ บัดนี้พ่อเมื่อเสลามาศข้ามถึงเขตนอกเขตเดือนล่ะ มาทำเพียรถือศีลอยู่ถิ่นวงนกกนกวางดวงมโนโสได้มาคาไหลปราสาท บ่ขยันย้อนย่านมันกาดอกพาฟันละ สามละมื้อหนึ่งนั้นเดินใหญ่ดอกไผ่นา แสวงหาแนวหวานหมู่เพียงมาไว้ มื้อหนึ่งนั้นตะวันได้แสงยอด พระจันทร์สอดส่องขึ้นแสนไว้นั้นหมอกบางละ เหลียวเบิ่งเมฆนอกกายกัง ประดุจดังอาสวะ ให้บ่มีธรรมะกิเลสเผาหัวใจ เอาละ มาเสียวบทหน่อยละ ทั้งสองคนเอ้ย ดอกนอนกวน โอ้ย ปนมือทั้งสองอ่อนไว้ มาสีไทยกะเล่าฝันละ ฝันว่าชายน้อหนึ่งนั้น โอ้ย ทางใหญ่นั้นทางดำนะ มากำขอนอจอตาผ้าไทยหัวใจน้องนะ กว่าจะมีเข็นของ สงสัยเอ้ยน้อยใจตั้ง โอ้ย เสด็จลงจากปางขึ้นปราสาทน้อพี่เจ้า พอได้เว้าดอกกล่าวไขเด่นน้อมนี่ล่ะ พอได้มาฮอดใกล้อาสมเวสสุราทอง นางก็ยอมือต่อขันต้อยตีประตูกว้างละ นางก็ต่อต้อยตองละ ประตูทองเอ้ย โอ้ย ดังมาตอง ดอกเตี้ยงตอง นางกะตอดอต่อยตองประตูห้องละ แห่งพระองค์นั้นนั่นละนา บอกกัน โอ้ย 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 นอน นอน บัดนี้นะ หอเมื่อเสียงต้อยตอง ประตูป้องทวารตี หรือสิพินฟังไป เอิ้นว่าไผคันเหลือนานนะ เทพเทวันหรืออินฟ้า ก็ประตูคันทั้งต่ำ เดิกเดินขึ้นมืดค่ำมา ทำหยังกันจังเสีย มัดสีเตี้ยหรือว่าผีนะ เคาะประตูกำนั้นแล้วกะเคาะกำนี้ พระองค์ที่กะใจคัก ทราบประจักษ์ว่าเมียแพงนั้น ด่วนแย่งขันมากวมนะ เจ้าบ่กลัวกำตอง ผิดของธรรมกันหรือได้ว่า อายพวกเทพเทวา มวลลูกค้ากันด้านดาว สิหัวล้อว่าแน่เปียงนะ หรือเจ้าเกตเกิดเหตุเรื่อง เครื่องคุณกันแนวใดนะ ผิดวินัยของธรรม เจ้าบ่จำหรือได้ว่า เรื่องกามาเฮาเศร้าเสียน สัญญากันแต่วันแรก เจ้าสิแยกออกบ่ได้ สันบ่ดำนะ จึงด่วนมานั่นละนางนะ มัดสีเออ โอ้ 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 โอ้ย โอ้ โอ้ย น้อง บัดนี้นะ เอ พี่ประทานโทษพี่เจ้า น้องขอเล่าความเป็นไปนะ ใช่ว่านางลืมคำแต่อย่างใดทั้งนั้น เนาะ มาที่ปันหลังหลาย เป็นตายเอ้ย บ่ฮู้เยียน เนาะ ใช่ว่านางใจเปลี่ยนวนเวียนกามเกียกกลัว บ่มองมัวแต่อย่างใด เนาะ รู้มาที่ที่ใดนะ พี่นางเอ้ย สุดมาที่ที่ใดตายจากบุตรรัก ให้รู้จักแต่ที่อย่าสิมีอ้ำอึง เป็นหรือตายน้องขอเพิ่งสามีกล้วยเกตสวย สิว่าแม่นข้าวสวยหรือสิเกิดเหตุตายพระองค์อายละ ให้เห็นตองดอกปี เสด็จพี่ พ่อน้องนางมาที่ฝันว่าชายหนึ่งนั้นกายกำทมิฬดำ มากกำข้อจอดตาบตาใจหาไทยน้อง จึงได้มีคำของกังขาบ่ฮู้ทาง เชิญพี่องค์สิทธา ไขปัญหาบอกด้วยสิไทยแท้แง่ใดเสด็จพี่ ฝันดีจังใดฝันร้ายจังใด บัดนี้นะ โอ้ ทิศเจ้าเหตุขันมันมา สองบุตตาบุตรีสิภาค พ้อยขันเพี้ยนเลี้ยงนะ เป็นเพราะกรรมขันนำมัง เวียนเวียนขันมาฮอด สองยอดแก้วสิไก่ข้าง ดอกข้างนี้ นะ ขอบพระทัยคันเฮาแล้ว คะนิงปองบารมี คิดต่อโพธิญาณ ชาติมาคันไพกามนะ คันสิทำนายให้ จอมพระนางคันเห็นรูปมัตสีจิตเศร้าสร้อย สิตามวิ่งคันแล่นนำนะ พระจึงทำนายให้หนีไปไพทั้งไม้ ว่ามัตสีเอ้ย โอ้ย คำโบราณเพิ่นว่าไว้นะ ว่าเก้าสวย 10 สวย บ่ทอสวยคันใบแข็ง คันเก้าแหลม 10 แหลม บ่ทอแหลมคันใบเขา คันเก้าเหล้า 10 เหล้า บ่ทอเหล้าเดือนยี่เดือนเจียง คันเก้าเสียง 10 เสียง บ่ทอเสียงคันแมงง่วงนะ คันเก้ากว้าง 10 กว้าง บ่ทอกว้างกลางดง คันเก้าทรง 10 ทรง บ่ทอทรงสินสร้าง คันเก้าสร้าง 10 สร้าง บ่ทอสร้างใหญ่เอราวัณ คันเก้าฝัน 10 ฝัน บ่ทอฝันในคืนนี้นะ มัตสีฝันคืนนี้หากฝันดีโดยชอบ เคราะห์บ่เข็ญเวรบ่ต้อง ภัยร้ายนั้นบ่มีนะ ให้นางคืนกันไปห้องศาลาท้องหาลูกอ่อน กันหาชาลีนอนตื่นเกินบ่เห็นเจ้าสิแอวหามนะ คันแม่นตื่นมื้อเช้า แสงทองเป็นมื้อใหม่ ให้เจ้าหาหมากไม้กันมาไว้นะ แม่นไสเพนนั่นละนางนะ มัตสี โอ้ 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 โอ้ย เอง โอ้ โอ้ย น้อง มัตสีเอ้ย เจ้าฝันคืนนี้ฝันดีโดยชอบดอกพะนาง เข็ดเวรบ่ต้อง เข็ญให้ก็บ่มีดอก กลับคืนเมือหาลูกซะ กะซั่นพะน้องนางมัตสี กะสิกลับไปหากันหาชาลีเด้อ เสด็จพี่ มันเดิกแล้ว เสด็จพี่ บัดนี้ละ แม่มัตสีฟังว่าพี่เฝ้า ได้แกล้งเหตุแบบอำพรางลางไม่คายนะ แย่งแผ่นทุกข์เข้ามาสิงในดวงใจนะ จึงลาไกลเสด็จพี่คืนถิ่นเดิมนะ ปลูกชาลีเลกันนับว่าสว่าง ชำระล้างจิตใจให้สดใสนะ แม่จากไกลลูกรักนะแก้วตา โอ้ย พ่อมาแสงส่องฟ้าเนอ ภายภาคบูรพาสุริยาโตแสงกระจ่างตาใสจ้า เนอ แม่ทีละบุตรน้อย เดินถอยลอยเอ้ย น้อยจนเข้าไป ใจเป็นห่วงสองลา ที่กะเคือและกะจา สีหน้ากะมนมอง เมื่อเลียวเห็นฟ้าเนาะปีพอง กะวิ่งเลียนผู้เหม็น กะลิ้นตกลงตาย กะเนาเป็นตรงหน้า เมื่อแม่สีนางไปทางหน้า เห็นเถิงคนแล้วจอบจอย ว่าอิทธิมาที่เจ้า ปาลูกเต้า ไว้อาสุมนะ ไปหาเก็บหมากไม้ เก็บหมากไม้ มาใส่เพล เก็บหมากไม้ มาใส่เพล ตอนเช้าใส่จังหัน มันแหละก็อีคู่กันมา นางน้อยก้อยน้ำตาเจิ่ง เวลาไปคนเดียว ถึงเวลาไปคนเดียวละ กลับก่อนนะวันนี้ สูงบ่ดีอยากมีเรื่อง เจ็ดเส้นปนเป่าเกียง ที่เหลือข้างดอกมุมมัน โอ้ย จะยืนคิดอยู่หั้น ตั้งหลายเราเมาบืน ฝืนใจไป ย้านสามีลูกตนสิอดเลี้ยง แหงสติอดกันละ เพื่อถวายความกระตา เสียมกระหลุดลงมากระตาตกแล้วเก่ง คือคนเตือนดอกเกดนี้ ล้างเอียงตั้งแต่กี้ ที่เคยพบมาประสบ ผลประหลาดเศร้าศพ เหี่ยวหายตายแรง แม่ที่ยังไปนา อลังยาอีกตอง ก็อยู่นะไว้ตำหนิตอนทามละ ยังต่อเติมดอกแม่ ณ บัดนี้แสงทองเบยเบิกฟ้า เวลาแก่ง่ายเงย อาทิตย์เบยหมอกเขาเศร้าจุ่ม ซุ่มผักสีบินแซว พราหมณ์เบ็ดแอวแล้วโยกนั่ง นึกวาดภาพความหวังโอดอุ่นดีเลิศแล้ว อุดมยิ่งเศษยาม สู้โศกยิ่งอยู่ยามยาม ภายในยามและถงเม เดินโทษเซ่คือคนเมาเข้าสู่อาสมกว้าง หวังไปขอสองหลานหล่า คือกันหาชะลีดอกไปเป็นถาดสวง บ่พอข้าวกะละลวงถึงควงศีลพระเวทเจ้า กุมารน้อยมาหลับถง ตาพร่ำไห้ประกาศโป่ง เว้าบ่จงส่งผี ไว้ทวีไปเบิ่นแห้งแกงไปใจหาย เบิกตายได้ว่ามาส่งบ่รู้เรื่อง ประเดี๋ยวก่อนสัตว์เปี้ยงตีซ้ำนำกะบาล บาดที่โทษเด็กน้อยนี่มันสิมาทะลึ่งแนวนี้ แม่นบ่ควรว่าจังซั่น สองกันหาชะลีก็แล่นหนีไปลี้ อิทธาพราหมณ์ก็เลยเข้าไปหาพญาพงเพศเวสสันดร พอแต่ไปถึงแล้วกราบลงสามครั้งว่าจังใดน้อผู้ข้า เป็นจังใดน้อ ยังคอยอยู่สบายดี ยังคอยอยู่สุขี ไพนาห่างเว้นหรือเป็นแท้สิ่งใดสันดอกพระพุทธเจ้าข้า พะนะอิแม่ใหญ่ เวสสันดรก็เลยว่ายังคอยสุขีมั่นคือเดิมสันเก่าอยู่แล้วตาพราหมณ์ เจ้ามาฮอดพี้ประสงค์แท้สิ่งหยังว่าซั่น อิตาพราหมณ์ก็เลยเว้าขึ้นเลยละยายได้โอกาส ผู้ข้ามานี่บ่อื่นบ่ไกลว่าสิมาขอสองกันหาชะลีลูกมาที่วันนี้ พอสิเป็นพาดไส้ พอสิได้แหน่บ่น้อว่าซั่น พระเวสสันดรก็เลยว่าตาพราหมณ์เอ้ย เลี้ยงทานเอาทานให้อยู่ เดี๋ยวนี้นางมาซี่บ่ทันมา นางอยู่ดงอยู่ป่าไปหาหมากไม้บ่ทันได้ตาวมา ให้พระนางมาซี่มาแล้วจั่งค่อยทานพร้อมกัน บุญกุศลก็สิได้มากพอสมควรตลอด เฒ่าพราหมณ์ได้บ่ อิตาพราหมณ์ก็เลยกูอย่างไงบ่ได้ผู้ข้า คันพระนางมาซี่มานี่ก็บ่ทานเท่านั้นแล้ว ลูกเขาแม่อยู่พร้อมเพียรฮักเสือดำเอื้อตา ยามมาไปขอก็สิบ่ได้คือเก่า เพราะจิตใจผู้หญิงนี่หวงแหนขีดตะหนี่ ติดในบ่วงโลกีบ่อาจทานรู้ไว้เอาให้ดังประสงค์ คันสิให้ก็ให้เดี๋ยวนี้ว่าซั่นว่า ให้ยามฮ้อนนี่ล่ะ แกงบอนมันจะบ่คันปาก บัดมันเย็นแล้วจั่งสิทดปากสิเบี้ยวคุ้งหูพุ้นเด้ ว่าซั่นว่าเนาะแม่ใหญ่ กูพระเวสสันดรเด้ พระเวสสันดรก็เลยเก้อเลยยาย คันพราหมณ์ว่าจั่งซั่น เฮาบ่ว่าแนวใดพะนะว่า แล้วสิเอาบอกสองสายใจลูกมาเดี๋ยวนี้ เอิ้นแล้วสองกันหาชะลีมาอีแม่ใหญ่ ก็เลยทานให้แก่พราหมณ์ คันน่ะพราหมณ์เอาได้จับแขนสองหล่อน เพื่อทวันผูกย้อนสองหล่อนใส่กัน แก่พระว่ามันมั่นคราชแช่ดึงชุด เพื่อทวันเลยหลุดขาดลงเป็นบั้น ตาพราหมณ์มันหัวดินเอาจมูกจุ่มดินวินลาดสมิงแมง แข็งใจลุกก็บ่ได้ กุมารให้แล่นคืน ไปลี้น้ำสาลำตื้นปทุมศาสตร์บกไข พราหมณ์ไม่ทูลผู้ว่าในว่าไปตามเลี่ยง พระเวสเลี้ยงดูเสี่ยงทั้งพราหมณ์กับทั้งโอยซะแล้วอีแม่ใหญ่ เฒ่าก็นั่งรอคอยทั้งเก็บหลังกวนหน้าแล้วมึงหาเจอพะนะยาย อีตาพราหมณ์ลุกขึ้นได้เนาะยาย เนี่ยผู้เฒ่าล้มเนาะ มันสิลุกง่ายเด้แม่นบ่ยาย สูนหลายเด้ ได้เด็กน้อย เสียกก็ขาดซั่นตั๊ว สองงานเขาอยู่แล่นหนีแต่เจ้าของ ซั่วเจ้าของสิลุกได้ยายเอ้ย ผู้เฒ่า ซั่วสิลุกได้ พราหมณ์สิลุกได้ยาย หมู่เจ้าเคี้ยวหมากจืดสามคำพุ้นน่ะ จั่งลุกได้สิคักบ่ผู้เฒ่า ว้าย แล่นโพโวไพว่ายไปหาพญาพงเพศเวสสันดร ไปหามาเด้อ สองกันหาชะลีแล่นมานี่พะนะ กันหาชะลีบ่แล่นมา ลูกพญาบ่จั่งซั่น คนตีก็บ่ไปซอพ่อ ก็คือเด็กน้อยบ้านเฮาเด้ คันตีกันมีผู้ว่าแน่นี่ไปซ้อพ่อกับแม่ พ่อกับแม่ก็ผิดกันเด้ยาย มันเป็นจั่งซั้น สองอัญชลีบ่มา เลยแล่นลงไปลี้ในสาโบกขรณี ถอยหลังลงทีละเล็กทีละน้อย หนสนเสียงห้อย สอนอ่อนน้อยใบบัวปกเกศ ป้องห่มเสียงเก้าบ่ให้ติ่ง ฝูงหมูปิงปืนฮ้ายกัดตัวกะตามซ่าง พากันหยุดอยู่ยั้งกลัวน้ำ ฝั่งเสถียรแม่ใหญ่ ลี้อยู่ในสาโบกขรณี ส่วนอีตาพราหมณ์ก็รอถ่าอยู่ พระเวสสันดรก็เลยทราบว่าลูกต้องอยู่ในสาโบกขรณี พระเวสเจ้าจึงจ่าเว้าว่าไปแม่ใหญ่ บัดนี้พระเวสเจ้าละ โอ้ย จ่าต่อดอกทั้งพราหมณ์ตัวแม่ใหญ่ สองกัณหาชลี คันไปใสดอกเดียวนี่ละ พราหมณ์ก็เหลียวไปหน้าทั้งหลังเลยมิดมีซะแล้วละ เลยไปฟังนั่นละ ฟังชลธี เห็นแต่สองอ่อนน้อยอยู่ในน้ำมาเถียงกิ่ง เพราะว่าแล้วก็บ้านพระคาถาแม่ใหญ่เอ้ย จำได้ยายคาถา คาถาเรียกลูกขึ้นจากน้ำ คาถาเรียกผัวกลับมา คาถาเรียกเมียกลับมา ยาย คาถาเรียกทรัพย์ ขายของดีกับนี่แหละ คาถาเรียกเนี่ยบ่ยากยาย คาถาพระเวสนี่ล่ะ เอหิปุตตะปิยมะมะ ก็แม่นลูก มันดื้อเอิ้นมันขึ้นมา คันผัวเด้บัดนั้น เอหิสามีมะมะ บ่นเอหิสามีมรณะได้ตายเสร็จ ว่าให้มันถืกเด้อยายเด้อ เอหิสามีมะมะ ว่าจั่งซี้เด้อยายเด้อ เอหิภรรยามะมะ คันเอหิภรรยามรณะบ่ได้เด้อยาย มันใกล้กันเด้ เอหิสามีมะมะ ให้มาเดี๋ยวนี้ ซั่นเด้ยายเด้อ จ่มยามผัวลงเฮียน ว่าตั้งนะโมสามจบก็ว่าเลยเด้อ คือพระเวสว่าละยาย พอว่าแล้วก็บ้านพระคาถา ว่าหิปุตตะปิยมะมะสามที่แล้วใบบัวกะไคเปิด สองประเสริฐลูกเจ้าขึ้นมาเว้ากราบทูลลีละ ส่วนชาลีขึ้นมาแล้วก็เลยว่า พ่อเอ้ย พ่อพราหมณ์นี่มันบ่แม่นพราหมณ์แท้แนวเปรตดอก ปลอมตัวดอกพ่อเอ้ยละ มันเป็นแนวน้อยยักษ์โคบ่อยดูดอกเอาหายละ ส่วนว่ากัณหาชลีสิตายอยู่กลางป่าไม้ละ ไผนางเอ้ย ป่าไม้ กัณหาชลีเอ้ย คันสิตายอยู่กลางป่าไม้ คันพราหมณ์เฒ่าดอกเข็นตีดอกพ่อเอ้ยละ พ่อเอ้ย พ่อเหลียวมังเลียดอาบย้อย คือดังดอกสีฟาง ส้มปลายเศษคันพ่อกันดอกทั้งไห้ละ ชาลีว่า พ่อเอ้ย พ่อคันสิทันแท้ๆละ แม่มาสิกลับมาบ้านละ กัณหาเอ้ย คันกินนมนอสามมื้อก่อน พ่อยนอดนาลา โอ้ย กัณหาแล้วกินนมจูจังค่อยทานดอกพ่อเอ้ยละ ส่วนว่าพระเวสเจ้าจารต่อนอสองสี ทั้งชาลีนอกัณหาให้ค่อยฟังความเว้า ชาลีเอ้ย โอ้ยเนาะลูกหลานละ ให้อดทนไปตามวางเด้อคำเด้อ พ่อสิทานลูกน้อย คราวนี้ดอกแก่พามละ คันแม่นชาติหน้าพุ้น พ่อสิเป็นพุทธเจ้า กัณหาชลีนั่นกะดังกัน ชาลีว่าคันเท่านั้น น้ำพระเนตรน้อไหลตก อกละน้อน้อกัณหาได้หำไห้ทั้งอ่อนละ พ่อเอ้ย พ่อคันสิทานน้อน้อลามนะ กัณหาเอ้ยกะบ่ว่านี่ละ คันสิทานน้องลา ให้ชาลีขอเงินเพียงสองสะใภ้สิได้บ่น้อพ่อหนอ พ่อได้ไถ่บ้านคอน พ่อได้ย้อนบาดแสบ พราหมณ์เฒ่าบ่ให้ตีดอกพ่อเอ้ย นี้ล่ะ พระเวสเจ้าจะเว้าต่อเนาะสองสี ทั้งชาลีนอกกันหนาคอยฟังพอจำตัน กันหังเอ้ย โอ้ย ในตอนนี้อันว่าเงินคำแก้วละ พอขอขอดอกท่านนี่เมิด จึงได้ทานบุตรตาให้แก่พราหมณ์เขานี้ละ ชาลีเอ้ย พราหมณ์สิทธิหรือสิขาละ กันหังเอ้ย โอ้ย ให้อดเอาเนาะตามวัง โอ้ย จักว่าในตอนนี้ ตนเจ้าพอสิทานลูกพอ นี่ล่ะ กันนาฟังเนาะ ดังนั้น ถามพ่อดอกบิดานะ พ่อเอ้ย พ่อมันเป็นกรรมของหลานละ กันหังเอ้ย โอ้ย อิหยังน้อ อ้ามจังติ เอ้อ น้อจังฆ่ากันหาน้อยมันดังหยังเด่นน้อ นี่ล่ะ ข้าวนั้นอินแก้มเจ้า ข้าวนั้นเทวดาดาวสถิตอยู่เทิงกกให้แม่ใหญ่เอ๋ยนะ จึงบันดลใจพระเวสน้อในตอนนั้นนะ จังได้บอกชาลีลานะ กันหังเอ้ย โอ้ย ลูกของพ่อ ลาคำเอ้ย คันแม่นชาติก่อนกี้ลูกตีข้าตั้งแต่เขา ตั้งแต่กี้นั่นละ พราหมณ์นั้นเป็นน้อพ่อข้า กันหาชาลีเป็นพ่อข้า พระมนาเป็นหัวตั้งซะแล้วละ ในตอนนั้นหัวอุสุภาละล้มสองลากะเล่าตีกันนะ เอ้ยละ กันนาฟังน้อยจังสัน น้ำตาหลั่งน้อลินไหล โอ้ย มันเป็นกรรมของกูแม่กันนาแต่ข้าวกี้ โอ้ย คันแม่นชาติแต่ก่อนกี้เคยตีข้าตั้งแต่เขาเด่นน้อมนี่ละ บัดหานี้แล้วแต่พอสิทำทานนะ ข้างกันหาดอกชาลี บ่ว่าเลยดอกข้าวนี่ เพราะว่าป่าปังเบียนกรรมเวรมาหอดขอขอดเขียวถึงแล้วแม่กันหาดอกพอ เออ นี่ล่ะ โอ้ เพราะว่าแล้วพระเวสเจ้าจาตอนนั้นสองสี ทั้งกันหาชาลีคอยฟังคำเว้า ป่าปังเบียงถึงกำโอ้ยสองอ่อนซะแล้ว บัดหานี้สิเมิดสิ้นดอกแห่งกรรมลูกพ่อ เออ นี่ล่ะ เพราะว่าแล้วท่านในดอกแก่พราหมณ์นะ พราหมณ์กระจับเอาได้กำแขนสองอ่อนตัวไม่ใหญ่ละ เยอะแขนสองล่อนดอกแก่ไป บัดนี้มาจากพรรณนาเรื่องสองกันหาชาลีอดนมแล้วอดข้าว สองคนเฮาที่พัดพรากดอกพ่อแม่ จักสิตกแง่เหนือหรือสิตกแง่ใต้ ขนมจูบ่ได้กินผัดว่าดีละ เออ หน่อยบ่นั้นบ่นั้น ตกถึงด่านพระลานินตัวไม่ใหญ่ละ พราหมณ์กะปีนไปสูงกันอยู่แขนกงไม้ สูอย่าพากันในเสียในไพศิลาคนสุดี ปล่อยละน้อยนั้นสองคน โอ้ย เฒ่าก็อยู่เทิงป่าไม้ เฒ่าก็อยู่เทิงดอกปลายไม้ ปลายไม้ข้าวนั้นกะนิ่งนอน กุมารปวกล้อมทอน เฒ่ากะทั้งกุมารไป สาธยายเนาะจนจบ บ่อนพราหมณ์นอนข้าง อีตาพราหมณ์นอนข้าง ไปย่างน้อยย้ำย่าง กันกุมารมี 101 พระคาถา เด้อหมู่ญาติพี่น้องขันติของละ แม่นสองกันนั่นล่ะนา บ่กันนอละ โอ้ย นอ จบในกัณฑ์กุมาร มี 101 พระคาถา อีแม่ใหญ่ ต่อแต่นี้ไปแม่นกัณฑ์มัทรี 90 พระคาถา พระนางมัทรีกลับจากป่าก็มาสลบตาย สืบต่อไปในกัณฑ์มัทรีต่อไป บัดนี้ อาทิตย์ทอดแสงจ้า แม่สีนางข้างอยู่ป่าเด้อน้อง ใจเป็นห่วงสองลา ที่กระตือและกระจามเด้อ โอ้ย ที่กระตือและกระจามนั่นละมันมองเด้อ เที่ยวเวียนวนจอกคน พูดคนละมันแทงอิดในแรงไก่ตอบ เปียกเก่งกันเหนือ เด้อ อีเกียบินจนเสียว มายุ่มเงี้ยวนกคู ตัวเรียกเตียงดวง ปรากฏเกว่าอ่อนนะ พระปากกะบอบบาง เด้อ พระนางหยุดอยู่ยัง เจ้าอุ้มกุกกระดอน กะนี้หวยใหญ่ให้เกียไปบุตรน้อย เด้อ ลุมไวๆ มีเข้าคัง แม่ตีนางสงัดอยู่ที่นู่น มื้อนี้สวยแต่นอกกู หาหยังกะบ่พอ พอได้ใส่กระเจ้า เด้อ เสียงนกแก้วปากเว้าเอิ้นหลายเล่าว่าจากทาน เด้อ มันบ่ดีน้องว่ามันมัวผลปลาใหม่ เด้อ พระนางไก่กำตาลเสียนกันดานอิดอยาก หมากเคยสุกกะเหี่ยวแห้ง ผลหน่อยละส่วนหลาย เด้อ ล้างบ่ดิวบัดให้ ตั้งแต่จากอาสม เด้อ เฮากะงุมเจ้ามาตอบจากกุณาเจ้า เด้อ น้อยหนึ่งกะบินเจียว เสียงเจียวเจียวเอ้ย ปานตอมเมียวฟังบอกว่าเลี้ยว เลี้ยวยังบ่ได้มากมาย สิเลี้ยวได้ว่าจังใด เด้อ กูลูกจับงาไม้ห้องหำอยู่กลางป่า นกไก่อ่อนตกดิน สิเกิดลางจังใดแท้ เด้อ จืนยมเปไข่จี แม่ที่นางร้องเบิ่งเนี่ยเด้อโน เด้อ เดียดกลางวันบ่ทันเจ หาหยังกะบ่พอ พอได้หมวกกะยุม เด้อ น้อยหนึ่งนางเกือบลุ่ม ลุ่มปันหันปิว ที่ว่านาเอ็นเอียงไงดินดอกควันกลม แม่เสียงจอแจกกันกลมมา ถึงกกหาเยี่ยงมองเด้อโน ถูกงูเขียวปิดปวง ลัดจิตตัวลูกน้อย แขนน้อยและเจียวพัน เด้อ หาลูกกูเป็นจังสันนะ มีคนปากไก่ออกกะติเป็นคือนกนี่ละนอมาที่เว้า แม่พะนางสันจอนเขา พะนาสันเอ้ยนอกกันลวง เด้อ โอ้ย ห่วงลูกน้อยกะแสนห่วง อันว่าได้มากมายกูนี่เฮ็ดจั่งใดเด้อ บ่พอข้าวไก่ปลาไม้ ข้าวใหญ่ปลาดอก บอกบ่มีก็เลยมีแปลกอีหลีเหลือล้น นางเก็บผลปลาได้เต็มกาเตยกองกล้วย โอ้ยเด้อนอ ว่าอีกอันหนึ่งโบราณเกิดเหตุหลายละ เด้มีแต่ว่าจั่งใดเด้อ ลูกตกวานคือบ่เป็นจั่งซี้ มาตีตีใจเจ็ดหยอกก็ปิดใจผลหลอดหลอนลงเต็มงานละ มื้อบ่วันมาหายหน้า มาคำเอ้ย โอ้ย ตกนวานคือบ่เป็นจั่งซี้ มาตีตีใจเจ็ด อยู่ก็ปิดใจผลหลอดหลอนลงเต็มงาน แม่ กามลำนาวน้อยหิวหวย คุณเขาเอ้ยน้อบอกเลยนะ โอ้ย ตาจะเม็นปากสั่น โอ้ย คันว่าได้มากมายกูนี่เฮ็ดจั่งใดเด้อ บ่พอข้าวไก่ปลาไม้ ดองใหญ่เอ้ย ปลาดอกกอกบ่มีก็เลยมีแปลกอีหลีเหลือล้นเด้อ นางเก็บผลปลาได้เต็มกาเตย ปองกล้วยไข่ โอ้ย มีมากไปละหมดพร้อม สังหอมได้กะตาเต็ม แบบจุมพอดีรอเรียบเรียมมา ทั้งย่านคำเจ้าสวยแห่บุตตาของโอ้ย ปวดหนึ่งนอตึงเติง ลงจากภูเขาเตี้ย นั่งเดินเพียมาทางแคบ เสียแลบดินให้แก้ว เห็นแล้วกะสั่นใจแน่ อันสิคืนนอกคำเกิด นี่ตะวันใบพลอยแห้ง ซ้ำสัตว์แปลงมาลัด หลีกหนีบ่มีหม่อม แม่นางประดุมมืออ่อน หวานจ่าเอ้ย พี่น้องบอกเลย อุ้ยเด้อนอ ข่อยสั่งเจียมเจ้า ต้องสารบางอย่าละทางนะ ข้างหน้าแม่นโมสั่งมัวมืดดงดี หนทางไกลเอ้ย เอ้ย รีบแบกแขงกิ้งกระดังนะ เสียกงกลางเสียเหลียงงอง ลาดตะสีตึบปาก กะตาทำโลดเลี้ยว โลดหล่นบาปานะ เด้อ อันที่จริงแม่นเทพไทย ลุงมาละก้องขนาน ย่านมาตีมาลาน โอ้ย สิเกิดนิรังอันใดเต็มลา พระวิธานลูกน้อยปานังข้างดอกอยู่ไพ เด้อ โอ้ย พอตะวันคำขายเอียงใบจนติดตรง แม่สามสะเดือนเมียนบุกกะหลีกหนีเนาะไปแล้วเนาะ แม่ที่เกี่ยวมาเลี้ยงจาง เดินตามทางเนาะรีบเลียง โอ้ย เก่งว่าลูกตัวเอง สิคล้องคอยอยู่ท่าละอา เอาละเงา เด้อ หาบกระเซอเลยเกือบล้มมา หมุนป่าถึงศาลาของมุตตามาลับละทางกระจ่างจ่อย แม่ง้อยอาสมละงุมเอ็น เดินทางมาเยี่ยมป่า ว่าชาลีเอ้ย กันหาเอ้ย แม่เจ้ามาฮอดแล้ว ดอกคำแก้วไปอยู่ไสนะ หรือว่าพวกเจ้าได้กะลีส่วนหัวสู่โกกเท่าใด เงียบเงียบเสียงบ่ขานตาน เมื่อใจบ่บานหาคนละ วนเวียนทั้งหลายเฮียง ตั้งสงสัยว่าลูกแกงก่อนล่อหลอกลวง เด้อ พวงอาสมแตกมัง มาที่ลวงเดินหา ปากว่ามาคำเอ้ย กำเลี้ยงลงเลว หาว่าล้างกูแล้ว หลายแนวเจ็บพอพาน หาบ่พอกุมาร ขึ้นกับการประเวทเจ้า พระนางน้อยก็เล่าถาม แม่ว่าพี่เอ้ย ลูกเฮาตายน้อยจมน้ำ ลูกเขาภาวนาได้ พี่เอ้ย พี่ต้องใส่ใจ บ่ห้ามแย่งสันเหลือ น้องหมดหลายที่หาพ่อ จึงงอมาทำ บอกมาที่ซะโดยดี เดี๋ยวนี้บ้านนอกคำขายบ่จักยานละ สิเที่ยวหาดอกพี่ นอ นะ พระเวทเย้ยธรรมเอ้ยนางมาตี คำสิ้นเดนาหัวเราะ คันเยาะยันดอกคันแขวนะ แนวว่าเธอมันเสือเผลอเลยยามเข้าป่า จึงเข้ามากะบ่ มึงไปสิไปรับดูคันดูให้ตลอดวันนะ พระเวทเว้ากะจังสัน ก็เพราะว่าผลดีนะ คันสิเผยความจริงบอกมาสิว่าท่านแล้ว แนวว่ายิ่งแห่งใจหน่อย กับความมีวันลาอ่อน ดังสิตายกันสาก่อน โอกาสดีจังสิแจ้ง จึงแทงตั้งประชดเมียนะ เจ้าสิเจ้าอย่าเอื้อ พี่เหม็นเบื่อตาสิดอนนะ อย่าล่วงคันลมกล บนไปกันถามทวง คันเธอห่วงกันจริงแท้ สิแวหนีเฮ็ดหยังว่า ผลหมากไม้ดำกะตา หาเอาใส่กะได้ มันมีแท้คันมากหลายนะ เจ้านอกใจจากอ้าย จังบ่จึงปอลอ ไปถูกคำผู้ใดยอ แล้วตี้จังเป็นบาปนะ คันเนาปางเพียสิขาประหารเลยให้มอยมิง สำนี่เหลือใจผู้หญิง แห่งคิดไปผัดแห่งหาย ทำขายหน้าดอกเผาพวงนะ ศาสตร์มาตี้นั่นคิดตัวเอาตัวใจหลีกไกลหนีเปีย สิท่านเห็นหรือลูกรุ่นสองน้อย รีบไปไปประเดี๋ยวง่อยเงาสิฟันนั่นก็ขาด มันบังอาจอยู่บ่แล้ว มาแกงนะ เช็ดน้ำตานั่นละน้ำนะ หามึงเอ้ย ง โอ้ โอ้ย น้อม ไป ไปมาสิ เดี๋ยวนี้เวลาเท่าใดแล้ว พี่ไปหาหมากไม้ อยู่ไสล่ะบักไม้ เสด็จพี่ ว่าจั่งใด จั่งใดจั่งเว้าจั่งซั้น พ่อน้องนางมัทรีฝากขันหาชลีไว้นำเสด็จพี่ ตอนกลับมานั่นพี่เอ้ย คือบ่เห็นลูก ไปไสขันหาชลี เดี๋ยวนี้มัทรีว่ามันจักโมงแล้ว มันบ่าย 4 แล้วนี่ อันบ่าย 4 นั่นล่ะ หมากไม้ด้ามกะต่านี่ ถ้าฉันเพลจนปานนี้ หิวก็หิว สิเฮ็ดจั่งใด พี่บ่เห็นนำดอก ไปหาเอาโลด เสด็จพี่ มื้อนี้เกิดอีหยังแก่พ่อน้องนางมัทรี มีเสียเลี้ยงเสียโครงมาตันทางพ่อน้องนางมัทรีตั๊ว เสด็จพี่ เฮ้ย ซุมื้อซุเว็นยังบ่มี มันสิมามีมื้อนี้จั่งใดมัทรี เจ้าไปเที่ยวเล่นเที่ยวควงพญาซ้อนอยู่กลางดงกลางป่า บ่น่าเลย แม่ญิงนี่คิดชั่วกับพี่ พี่หวังดีกับมัทรีตลอด เป็นจั่งใดจั่งมาไปมักพระทอนอยู่ในป่าจั่งซั้น บัดนี้ล่ะพี่นางเอ้ย โอ้ย พี่ให้ไปกับเพล เดี๋ยวนี้มันจักโมงแล้ว หิวก็หิวลูก บ่เห็นนำดอก ไปหาเอา มาติดบาทขาดบ่เถิงเก็บนางเอง แม่นเว้นแต่อีหยังพี่ เห็นที่หายนอปังปัง ตาจังคำเก่ง เก่งแสลงรายงานมอบกันเนาะจ้า โอ้ย พี่เอาหยังมาเว้ากะเมาเมียติดขาด อนุญาตจะว่าลามมาติกะตอบคำเด้อ นางหวังดีเลือดลำ พี่บ่ห้ามต้องคิด คิดมาที่ทางดวงใจ บ่รักไปทางนั้น ตัวความยังดูได้นั้นปานใดก็เห็นลูก มื้อนี้กูตาใดก็เงียบจ่อย คอยเอ็นรถเมื่อย กลับมาแล้วถูกกันเจียง ทั้งเตียงวาดบ่สมพูด หยุดพลังเลี้ยงงานกะเจียผัวควันไต ให้รักษาบุตรไว้ เตียนในไรเอ้ย พี่ก็บอกแล้วว่าพี่เบิ่งได้ฮอดเที่ยง ฮอดเที่ยง เดี๋ยวนี้มันจักโมงแล้ว มัทรี บ่เห็นนำดอก มันใหญ่มันสิขึ้นมาดอก โอ้ย โพดแบบนี้พี่โกรธเคือง สั่งมาตีแล้วละบ่ เก่งหาขอบ่ดับเปื่อย เกียดแบ่งดูน้อยพี่ แต่ในปากสิพี่หาพอดีแก่นางยังตามสิมีบ่ แม่นอยู่แล้ว ตะกี้มันดี เดี๋ยวนี้มันบ่ดี บ่เคยมีกัดของอแงในกันดูก เจ้ากินลูกสันบ่ เจ้ากินลูกสันบ่ จึงเถียงกาว่าดังแม่ ปัดโธ่ ปัดโธ่ มาว่าพี่กินลูกกินเต้า เสด็จ พี่บ่ได้เป็นเปรตเป็นเป้าเด้ มัทรี เสด็จพี่กินลูกบ่ คือบ่เห็นกันหาแค่นี้เสด็จพี่ บ่เห็นดอก ไปหาเอาโลด ไป ไป อย่าค้านเข้ามา นางเอ๋ ไปตายใส่กับไป มาหาว่าเฮาเป็นเปรตเป็นเป้ากินลูกจั่งใด โอ้ย เจ้ากินลูกสันบ่ เจ้ากินลูกสันบ่ จึงเกียงกาว่าดังแม่ ไปเอ๋จั่งใดจั่งบ่ตาน เขียนอ่านจดหมาย เสียกินตายหรือไป ไปเต้าเมืองดอกเขาเลย สีว้าวบ่เห็นแล้ว คำเดียวเอ้ย กะเพียง โอ้ย ควันมาตีสิเข้าป่า ยัง ได้กำชับไว้ให้ดูดเฝ้าดอกทั่วถึง กลับมาแล้วหน้าปูดอึ้งตึงอึ้งตึง เทมบ่าวเลี้ยงมาทับ น้องก็ยินยอมรับข้านอกใจคือว่า ว่าเอาเลย ว่าเอาเลย เชิญสายฟ้าฟาดลงมาให้ตาย ผีอยู่ดงอยู่ป่า ธรณีแผ่นถ้ำ กำตอง ตายหมดเลย เอิ้นมันหยังฟ้าฝนมันฮ้อนสิตาย ถ้านางที่อยู่นั้นมันเพียงกับผัว อย่ามัวหมองแนวใดห้องเจริญคือแก้ว เห็นบ่ ยายเลยยิ่ง เขาเรียกโตนเห็นบ่ เทวดาให้เจ้าเบิ่งเนี่ยเด้อ ให้น้ำตาออกก็บ่เห็นดอก ข่อยบ่เห็นนำ เว้าไปเองก็เก่งอกสิดับแตกมาง บ่เห็นทางดอกเฮียนลูก เรียนละหาลูกน้อย เอ็นอ้อยอ้อยกุกเอา จำกำเอาเอ้ยกันสนั่นดงบงกวง พระจันทร์กว้างหน้าฟ้า ฟ้าบูรพา 15 ค่ำ ในผัดเมฆสีดำ ลมพัดบังมืดไว้ มาที่ให้ดอกอ่อนนี้ กลับมาเร็วตัวกันแจงหลายแห่งนี้ก็ห้องต่ำต่อหัวจุก เลียดได้แดงลาม บ่หัวใจเจ็บจำ ปากว่ามากันเด้อ ลูกแก้วองค์นี้ อ๋อ ต้านตอบจากคำนี้ แม่สิตายจากเจ้า หิบมาแม่ให้แม่เห็นลาเพียงนั้นเอ้ย มาที่เว้าใจใจ ที่บ่ใส่หัวฟัง นั่งบึ้งตึงอึ้งอำ บ่ปากนำพ่อน้อยละ เลยสมอยเวียนลม หมดลมน้อยจมลืม โอ้ ลูกยาแม่คนละจักเลย ไม่กระเตียวตุกติมว่าสง่าสี ต้องกินคุ้มจำดวงเออดี ลาลาทีมีละจากอย่างเออ เมียขอลาไปแล้ว กันแน่ นี่เมียก็เลิกนบไปก่อนเด้อลูก เลยตะหลบตาหลวมตายตรงหน้า ว่าโอ้ สี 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 ตายดีแต่น้องหลา พี่ว่าเว้าหยอกเจ้าเล่นซื่อๆ ขึ้นมาก่อนมันสีเอ้ย แม่ใหญ่เอ้ย มันสีตายแล้ว ก็จะอยู่กับผู้ใดล่ะบัดนี้ พระเวสเจ้าเห็นนาฏนางมัทรี วิสัญญีสลบตาย ต่อตากันตรงนั้น หมดปัญญา น้องเอา ปานดวงใจสิหลุดขาด ธาตุและขันธ์สิแตกหม้าง วางเข็มกะพำกันอีแม่เอ้ย โอ้ย ข้าละจับแบ่งขาน จมใส่ผ้าเผาตาก อัดจุจวนน้องพักกาบน้องหำ มาสร้างเป็นแทนน้องจังนะ เมียแพงของ อยู่นำกันดีๆ ตายจากไทยกันจังเสียง บ่มีสองป้องติดไอ้แม่ใหญ่เอ้ย ตายกะตายอยู่ป่าไม้อันดงใหญ่ บ่เห็นหนนางเอ้ย ลูกสองคนกะหนีไกล เฮ็ดจังใดล่ะน้อหลาน ภาวนาที่สิสร้าง ต้องเอาปาง โอ้ย กันโอ้ย นี่ โลกนี้ทุกมุมแก่ หาผู้ดีคันจังเจ้า แม่นตายแล้วเกิดใหม่มา แสนพันปีผ่านพ้น อยากผ่านพบประสบเห็น ยังบ่มีเหลือเด่น สิทอนางคันเอ้ย พาเดินไปประนมเสือ เพื่อดอย โอ้ย กันลอยเลย ให้ปานนี้ยังบ่หัวกันอยู่จนๆ อยู่นะ บ่ให้จักบาทในติบัดนี้ เจ้าบ่จมพอคำ นำติดตามอ้อยต่อย เครื่องฮ้อนรถบ่มีนะ ปากเจ้าว่าน้องเอ่ย ให้เจ้าตื่นมื่นตา ลูกต้องลาพี่ท่านไป กะเพราะปุญไพโต จนใจเองกันเด็กคอย ยังมีตายสิ้นสิทธิ์เลย โอ้ย อ่อนสิได้เป็นนาย เพิ่นว่าปวดท้องเก นั่นคือพี่นี่กามานะ สร้างบ่สมเกตต่างวังพังพระนิพพาน ข้ามสงสารเรือแพ แม่มาตีกันถือตาย เลยมาตายเสีย กรรมยังน้องกะโยม ทุกข์ในโลกออดออก มีแต่เฮากันตอนนี้มาตีเตียงให้เต้าคืนนะ พระกะบายเอาน้ำ เลยมาเป่าให้ขึ้นกับ มัดซี ขึ้นมาหาพี่ก่อน มัดซี สิให้พี่อยู่กับไผ พี่นางเอ้ย พอมานางมาที่เปลี่ยน มึนตาเอ้ย นอจูพี่ ลูกเฮาท านไปแล้ว คันพี่สิบอกแต่ทีแรก นอนอยู่ตักภาษามีความละอายแก่แก่น กะอยากเขียนดอกทางไกล พี่ขอโทษเด้อมัทรี ลาเปียนางเอ้ย พี่สิบ่หายบ่ด่าเจ้าอีกแล้วมัทรีเอ้ย จ้ะ เอาเลย โอ้ย น้องกะมา ผู้ใดบ่มีก็มาแลกเด้อ มาแลก รับแลก 100 ละบาท มรณะตายไปเอ้ย เอ้ย ที่ใดอย่าอำไว้ ลาเปียนางเอ้ย ไปอยู่ไสเดี๋ยวนี้ จะเรียกกันหานาด ขอแก่พระบาทเจ้าจงจาเบา ละดอกเรื่องจริงดอกพี่ น้อง เสด็จพี่เอ้ย พระน้องนางมัทรีสโลลงไปเมื่อกี้นี้ บัดนี้ลูกของเฮาไปไสเสด็จพี่ มัทรีเอ้ย ฟังพี่ก่อนเด้อน้องหล่า ใจเย็นๆ เด้อ คือมาขันหาชาลีนะ พี่ได้ทานให้พราหมณ์แล้ว บัดที่นี่พี่สิบอกน้องกะย้านพี่ ย้านน้องนี่แล่นนำเขาทัน ก็เลยบ่ทันได้บอก บัดนี้พี่ได้ทานไปแล้ว น้องอนุโมทนาบุญนำพี่แน่เด้อ มัทรี บ่เป็นหยังดอกเสด็จพี่ มิ่งมัทรีสมีขาน พุทธทานเคียงกล่าวขาน เกิดชาติหน้าหรือชาติใดขอจงได้แผ่โพธิญาณ ไม่นงคราญไม่สุขใจ เกิดชาติหน้าหรือชาติใดก็ช่างเถิด ขอเป็นเลิศกับมนุษย์ทั้งหลาย พอเสร็จแล้วแม่มัทรีสาธยาย กันมัทรี กันนิติตัง หรือว่ากันมัทรีมี 90 พระคาถาจบลงพอดี ตีโยม แล้วตีฆ้อง สาธุ ใกล้แล้วอีกสามก่อน เอา ซี่กับพระเวท เล่นละครกันอยู่กลางป่าเนาะยาย แต่ละคนเฮา อยู่นำดงนำป่าก็ม่วนอยู่นำป่าคือกันล่ะเนาะยาย ลี้กัน อ้าว มันเป็นธรรมดาของโลกิยชนเนาะ ช่วงนั้นเพิ่นบำเพ็ญเพียร คันพระเวทสิบอกมาซี่ก็ย้าน เขาเรียนเป่ากัณหาชาลีขึ้นมาหั่น ทานก็บ่สมประกอบ ก็เรียกว่ากุศโลบายเด้อยาย ทำท่าว่าไปซะก่อน ให้ลาวเมื่อยลาวสลบขึ้นมาแล้วจั่งบอก มันบอกปั๊บแล้วตายปั๊บแล้วนี่ ลางคนเนาะมันสิช็อกเนาะยายเนาะ คือจั่งเฮาล่ะให้ฮ้อนซะก่อน ฮ้อนก็ว่าเราอยู่นี่ล่ะ ยาย เอา อันนี้จบไปในกัณฑ์มัทรี 90 พระคาถา ต่อแต่นี้ไปแม่นกัณฑ์สักกะปันเนาะแม่ใหญ่เนาะ เว้าจักกัณฑ์เอาความรู้ซะ บางหันก็มีแต่ฟังม่วนไป บัดนี้เอาความรู้จักกัณฑ์เนาะยายเนาะ กัณฑ์สักกะปันเพิ่นย้อนกล่าวแต่ไสโยมแม่ ย้อนกล่าวแต่พระนางมัทรีดันหาของมันแหละ หาลูกจนได้มรมิงเมียนตายค้างอยู่วางเขาสิแม่ใหญ่ บัดนี้ บัดนี้ฮ้อนถึงพระอินทาธิราชผู้เป็นปราชญ์ในเมืองแม่นแดนสวรรค์ คือพระอินทร์เพิ่นส่องลงมา เห็นพระเวสเจ้าอยู่กลางดงกลางป่า ทานสองกัณหาชาลีไปแล้ว บัดนี้ข้ามีคนไปขอพระนางมัทรีก็สิทานคือเก่า เพราะฉะนั้นควรสิมีกุศโลบายอย่างใดอย่างหนึ่ง เพิ่นก็เลยคิดว่า บ้า สิแปลงเป็นพราหมณ์กันนาว่าซั่น แปลงเป็นพราหมณ์ไปขอพระนางมัทรีไว้ก่อน แล้วจั่งคืนท่อนเท้าทั้งพร้อมปราสาทพร พะนะว่า เพราะว่าแล้วอินทิราชล้ำลึกทะยานลงเวหาลวงบนหนฟ้า แต่ได้ลงมาห้องวงกลหิมเวท แล้วจึงแปลงเพศเพียงคือแท้ดังพราหมณ์ สั่งไม้เท้าพยายามเดินขยับ แล้วจึงวันทานบกราบก่อนประนมไหว้ ผู้ข้ามานี่บ่อื่นบ่ไกล ว่าสิมาขอเมียแพงแม่มัทรีคราวนี้ ขอพระองค์จงให้มัทรีนางคือว่า ทานในสามมื้อนี้บุญกุศลนั้นสิได้ดังประสงค์ว่าซั่น พระเวสได้ยินข่าวว่าเขามาขอเมีย เอิ้นเอานางมัทรี แม่มัทรีคราวนี้ มีคนมาอยากได้เมียแพงของพี่ มัทรีนางนาหลายมาถอนอย่าอยู่นานว่าซั่น มานางมัทรีได้ยินเก่าองค์พระว่าสามีว่าสิทาน นางก็เลยเอาแต่สามีเจ้าสิทานบ่ฉินขัดว่าซั่น แล้วจึงจับมือนางมัทรีมามอบเวรเช่นให้อีแม่ใหญ่มอบให้พราหมณ์ อิสกพราหมณ์ ก็เลยกล่าวว่า อิเมนาปุญญกัมเม เชิญเอาคุณน้ำนางน้อยเมขลา แม่ธรณีมาเป็นสักขาน พวกข้าทานแม่แพงแม่มัทรีคราวนี้ พ อได้ทานแล้ว อินทกพราหมณ์ก็เลยจูงพระนางมัทรีไปรอบสระโบกขรณีสามรอบ ซอมเบิ่งพระเวสสันดรสิห่วงบ่ ซั่นเด้ยาย สิมีความห่วง สิมีความจิตตะหนี่หวงแหนแม่บ่เนาะ เซยบัดยาย ปรมัตถบารมี บารมีอันสูงสุด ทานลูกทานเต้า ทานผัวทานเมียได้ บ่มีความคิดฮอดแต่อย่างใด ปลงแล้ว อุเบกขาเด้อยาย เพิ่นก็เลยกลับมาให้พระเวสคือเก่า แล้วจั่งบอกเหตุให้ เฮานี่แม่นพระอินทร์ เหาะไปอยู่ชั้นฟ้า ยืนอยู่เวหา เอาคืนมาแม่มัทรีคืนให้ ต่อไปสิพระเจ้าสันดร พญาเวส อย่าแต่ทานตอนให้แม่ชีเจ้าแน่เด้อ ว่าซั่น อย่าทานมานางมัทรีต่อไปเด้อ ว่าซั่นว่า เอาไว้ เพื่อสิได้ให้นางอุปัฏฐากอุปถัมภ์ผลหมากรากไม้ ไผสิหาให้สู่ฉัน ว่าซั่นว่า นอกจากนี้องค์พระเวสประสงค์หยัง มีจิตใจมุ่งหวังสิ่งใดสิขอน้อม เฮาสิเอาพรให้สมใจคือซุอย่าง องค์พระเวสจึงกล่าวอ้างพรแก้วแปดประการยาย เพิ่นสิขอพรแปดประการ แม่มื้อเช้านี่ขอ 10 ผุสดีมื้อเช้าขอ 10 ข้อยาย 1 ถึง 10 จำได้บ่ บ่ เพราะว่าบ่ทันตั้งใจฟังเนาะยายเนาะ ทั้งกินข้าวอิ่มทั้งอยากนอน บอกบ่ได้แล้วยาย มันก็เป็นกฎของสวรรค์ตั๊ว ปีหน้าก็ได้ม่วนมาอีกแล้วยาย มันยังจำได้แม่นบ่ เอา จำบ่ได้ข้อนั้นก็มาเอาข้อแปดข้อ 10 ข้อบ่ได้ เอามาเอาแปดข้อยายเนาะ ข้าไปสู้กับพญายม เพิ่นสิถามยาย ไปฟังเทศน์เรื่องเวสสันดรชาดก เพิ่นขอพรมีอยู่จักข้อ มีอยู่จักกัณฑ์ ต้องบอกมีอยู่สองกัณฑ์ กัณฑ์แล้วคือกัณฑ์ทศพร แม่ขอจักข้อ ขอ 10 ลูกขอจักข้ออยู่ในกัณฑ์เนี่ย สักกะบัน ขอแปด แปดประการมีหยังแน่ แม่ใหญ่จำเอาเด้อบัดนี้เด้อ สิเว้าสู่ฟัง จำผู้ละข้อ ผู้หนึ่งจำข้อหนึ่ง ฮอดแปดมันหลายคนอยู่ตั๊วนี่ จำผู้ละข้อไปเว้าสู่กันฟังเด้อยายเด้อ จำเด้อ อาตมาก็สิเว้าเป็นกลอนเด้อยาย จับเอาใจความเอา เรียกว่าย่อ แม่ใหญ่ย่อเอาเด้อยายเด้อ ข้อหนึ่งนั้นให้พญาพ่อเชิญไป ขอให้กรุงสญชัยกล่าวเชิญเมือบ้าน ข้อสองนั้นเมื่อกลับตาวบ้านได้แจกจ่ายทำบุญ เพื่อเป็นทุนภายหลังชาติสิมาภายหน้า ข้อสามนั้นขอให้ใจผู้ข้ายินดีด้วยภรรยามีใจคิดต่าง อศีลธรรมอย่านำพาม้างเวรฮ้ายหมู่กาม ข้อสี่นั้นขอให้คือดังน้ำสรรพสิ่งเงินทอง ยามขะยอมือยกทอดทานอย่าบกพร่อง เพิ่นปรารถนาไว้เด้อยาย คันทานอย่ากินอย่าบกจกอย่าลงแหม ทานไปแล้วไหลมาคือเก่า คันเฮาทานเดี๋ยวนี้ ทานไปแล้วผู้ข้าถืกแล้วดีรางวัลที่หนึ่งแม่นบ่ยาย ให้ไหลมาคือเก่า ให้ได้เป็นกองโงโญ่จั่งซี้แม่นบ่ยาย ให้ได้ 120 ล้านพุ้นน่ะ แม่นบ่ มันจั่งคักใจแม่นบ่ยาย 10 ล้านหนึ่งแจกลูกแจกหลาน ส่วน 100 ล้านเก็บไว้เจ้าของบ่ จั่งสิมีคนเลี้ยงเอาเด้ยาย เป็นจั่งซั้น อันนี้กินอย่าบกจกอย่าลง เพิ่นขอไว้ยาย มันว่าจั่งซั้นเด้ อย่าปรารถนาเอาแต่เงินหลาย ปรารถนาว่ากินอย่าบกจกอย่าลง บ่อึดบ่อยาก อย่าลำบาก ในชาตินี้และชาติหน้า ข้อที่ห้า ขอให้บุตตาข้าโอรสาได้เป็นคู่กันเด้อพะนะ ให้ได้อยู่สืบสร้างเมืองบ้านอยู่สบาย ตั้งแต่กี้กษัตริย์นี่เพิ่นให้ลูกให้หลานแต่งงานกันได้ยาย เอาบ่เอากันนอนนำกันก็ซ่าง ขอแต่ว่าให้แต่ง แต่งแล้วก็ให้อยู่คือเป็นผัวเป็นเมียกันนี่ คือรักษาสถานะเจ้าของไว้ซื่อๆ จั่งซั้นก็มี บ่ได้เอากัน บ่ได้นอนนำกันได้ยาย ให้รักษาตระกูลไว้ซื่อๆ บ่ให้คนได้เอาผู้อื่นมาเป็นเสื้อเป็นแนวนำซั้นเด้ แต่กษัตริย์ให้แต่งงานกัน เพิ่นขอไว้วันต่อไป พระเวสสันดรขอนำพระอินทร์ไว้ ข้อห้า ให้บุตตาข้าโอรสาให้ได้เป็นคู่กันเด้อ อยู่สืบสร้างเมืองบ้านอยู่สบาย แม่นอีหลี เพิ่นก็เลยให้แต่งงานกัน พอแต่งงานกันเสร็จสิ้นแล้ว บัดมีเมืองลงกาบัดนี้ เมืองลงกาเขาขาดกษัตริย์ไปครองเมือง ก็เลยแต่งให้ม้าสินธพให้ยาย แต่งอย่างดีแล้วก็ปล่อย ปล่อยแล้วมันไปอยู่เมืองใด ก็เมืองนั้นล่ะมาครอบครองเด้ พอดีก็เลยมาอยู่เมืองสีพี เมืองเขตุดร ที่กัณหาและแคลีครอบครองอยู่บ้าน มาหั่นล่ะ มาหยุดอยู่หั่นซะเด้บ้าน มันก็จำเป็นแล้ว ต้องผู้ใดผู้หนึ่งได้ไปครอบครอง นางกัณหาก็เลยว่าให้พี่ไปซะว่าซั่น ครอบครองคนอยู่สุนคร เจ้าไปครอบครองอยู่เมืองลงกาเด้อ กัณหาสิครอบครองอยู่เมืองสีพี ให้อ้ายไปซะ แต่ว่าอ้ายไปแล้วอย่ามีใจหนึ่งใจสองกับสาวสนมกำนันในเด้อว่าซั่นยาย บอกกัน บอกพี่ชายไว้ ถึงว่าเฮาสิบ่ได้ร่วมนอนนำกัน ก็ถือว่าเฮาได้เป็นคู่กัน อยากอายคน มันสิขายหน้าขายตา ให้จำจื่อไว้เด้อ ว่าซั่นว่า อ้ายบ่เอาผู้ใด ว่าซั่น สิฮักน้องผู้เดียว ว่าซั่นว่า ยาย ไปก็เลยไปเด้อยาย ไปครอบเครื่องเมืองลงกาบัดนี้ ธรรมดาแม่นบ่ยาย ผู้ชายเนาะ ใกล้กับผู้หญิงหลายแม่นบ่ล่ะ มีแต่ผู้งามๆ แม่นบ่ยาย คือจั่งเคียน่ะ มันอยู่ใกล้ต้นไม้ ใกล้ต้นไหนมันก็เกี่ยวเคียนั่นแม่นบ่ ต้นไม้ เคียกกไม้นั่นแหล้ว อันนั้นก็คืออัน แล้วนางสนมกำนันในเบิดซุคนเป็นเมีย บัดนางกัณหาได้ยินข่าวก็เลยไปตัวยาย มันไปว่าอ้ายตัว ซี้หน้าอ้ายชาลี ว่าซั่น เจ้าคือเว้าบ่มีความซื่อสัตย์แต่บัด คนโจทย์คนจันทร์อยู่พุ้น ว่ากัณหานี่เป็นแม่หม้าย เป็นแม่ฮ้างนางหม้ายแล้ว ผัวปะ อ้ายแท้ๆ ก็ยังบ่ฮัก เห็นบ่ เขาหนีไปเอาผู้ใหม่แล้ว เป็นจั่งใด ว่าซั่นว่า ลาวก็เลยไปบอกซั่นเด้ ด่าอ้ายหลายแนวเลย ชาตินี้บ่ขออยู่นำเด้อ ว่าซั่น เซาเท่านี้ ว่าซั่น ห่วย มึงคือเก่งแท้น้องนี่ ว่าซั่นว่า มึงเป็นน้องกู ต้องมาซี้หน้ากูหยัง ชาลีเลยสูนได้ยาย ก็เลยเอาฝ่าเนี่ย ฝ่าพระหัตถ์นี่เนี่ย ตบพระกัณฑ์คือตบหูเนี่ยน้อง นางกัณหาล้มลง สูนหลายเทิงไห้เทิงแล่นกลับมา ก็เลยว่าชาติต่อไปสิบ่ขอเป็นพี่เป็นน้องกับอ้ายชาลีอีก ว่าซั่นว่า แล่นมาบ้านเลยยาย แม่นอีหลี ตายไปแล้วก็บ่ได้ไปเกิดอยู่นำกัน ท้าวชาลีไปเกิดอยู่นั่นเป็นลูกของสิทธัตถาราชกุมารกับแม่พิมพา ยโสธรา ไปเกิดอยู่หั่นอยู่ แต่ว่านางกัณหาบ่ได้เกิดนำได้ ไปเกิดอยู่ในตระกูลพราหมณ์มั่งมีศรีสุข ชื่อว่านางอุบลวรรณาเถรี ได้สำเร็จพระอรหันต์ อันนี้คือเรื่องราวของมันยาย ข้อที่ 5 ข้อที่ 6 เมื่อเขากลับตาวบ้าน ว่าซั่น ได้ครองราชสมบัติ อย่ามีใจโมโหประพฤติธรรมกรรมร้าย คนทั้งหลายมาเข้าบ้านแล้วมีหุ้มห่อ ฝูงคนทุกข์ขมอดไห้มาแล้วได้เพิ่งเย็นนี่เด้อ เพิ่นได้ไป เพิ่นปรารถนาไว้ บ่ให้มีความโมโห ผู้ใดสิว่าหยังก็แล้วแต่ สิบ่โมโหตอบ ผัวเมียมาด่าหยังก็สิบ่โมโหซั่นเด้ยาย เพิ่นปรารถนาไว้ พุทธเจ้า เพิ่นเลยปกติธรรมดาใส่อุเบกขา อันนี้คือเพิ่นปรารถนาไว้ ข้อที่ 7 ยามบ่กลับตาวบ้านให้ฝนห้วยห้ำแผ่น ขอให้ฝนห่าแก้วลงล้างขี้ฝุ่นผง ฝนห่าแก้วก็ได้ตกลงมาเป็นเงินเป็นทองแม่ยาย เป็นข้าวเป็นของทุกสิ่งทุกอย่าง ตกในบริเวณวัดก็เป็นของวัด ตกนอกวัดนี่ บ้านของผู้ใดก็ขนเข้าเฮือนเลย ตกนอกที่หลังหลวงเพิ่นก็ขนเข้าพระคลังหลวง อันนั้นคือฝนห่าแก้ว เป็นเงินเป็นทองยาย เพิ่นปาน ก็แม่นคือความเพิ่นเว้าอีหลี พอแต่เพิ่นกลับตาวบ้านก็ฝนตกบักใหญ่เลย เพิ่นตัวยาย ข้อที่ 8 ยามขดับคีวี รู้จักว่ายาย ดับคีวี คือตาย จักบ่ ดับคีวีคือตาย คันมรณะก็ตาย คันมรณภาพแม่นพระ ยายเด้อ มรณภาพอย่าไปว่าเด้อโยม มรณะได้อยู่ ในนั้นมีมรณะแล้วได้อยู่ คันมีภาพนำน่ะแม่นพระได้ยาย ใส่ให้มันถูก คันพวกโจรผู้ร้ายตายก็ว่ามับหมาแม่นบ่ยาย ขอโทษ มันเป็นตาซังเนาะ แล้วก็เลยว่ามันเป็นศัพท์แต่ละศัพท์อยู่ไปแล้วเนาะยายเนาะ อ้าว บ่เป็นหยัง อันนี้แปดข้อ มีเท่านี้เนื้อในใจความยาย จำเอาเด้อ แปดข้อ พระเวสสันดรขอนั่นน่ะ เนี่ย จำได้บ่ได้ก็จบเท่านั้นแล้วเนาะยาย แม่นบ่ เอา จบลงแล้ว มี 43 พระคาถา จบลงไปแล้ว ต่อแต่นี้ไปใส่หลวงพ่อ เพิ่นพราหมณ์ท้องแตกให้ฟัง แล้วเขาสักกติบันเซินให้หลวงพ่อเพิ่นเซินพร้อม กันนครให้หลวงพ่อเพิ่นกัปปสี บัดสุดท้ายอาตมาก็สิเทศน์ม่วน ผู้ใดเป็นไผญาติโยมฟังสืบต่อไป เอาเหลืออยู่สามกัณฑ์แม่ใหญ่ออกเด้อ อดเอา อดเอา จั่งสู่ขวัญนำกันนี่ เพิ่นเอามาแววเอาไว้เนาะ อันนี้มนต์หลวงพ่อบัด นี่ จอมบนบ้าน คนไหนกันมหาราช พวกนักปราชญ์ทุกท่านได้ฟังแล้วจงอภัย บ่ได้จำ บ่ได้กำบัง บ่ได้ตกเติม ผิดจากเดิม ประเพณีแบบแผนอภัยบ้างนะ มหาปิ่นเป็นคนสร้าง ประพันธ์ก่อนสอนสั่ง ถ้าผิดพลาดพลั้งอภัยไว้ตั้งแต่ไกล จับสำเนาที่วางไว้นกปรางก่อนกุมารกันสนชัยฝันในปางแปลกเป็นบ่เห็นฮู้ ฝันว่าชายชราเฒ่าร่อนผิวดำเนื้อกำ นำดอกบัวจุ่มบานมาถวายบาทเท้า ดอกข้าวนั้นก็แม่นฝัน ฝันเท่านั้นตะวันนุ่งเสิงสาง ลุกจากปรางเสด็จลงสู่ห้องหอกว้าง ปวงประชาชนเสื้อมนตรีเรียมมาด ดวงพระเนตรพระเอี่ยมดอกมองสิ่งสองทางนะ จักเก้าอ้างถึงทางชู้ชอก ขึ้นมันนอนในไพรดอกกายยังขึ้นนั้นตะวันเสิงสางขึ้น พระมโนสะดุ้งตื่น ลุงแต่จากกำไม่ดอกมาได้ดังเดิมนะ แก้วันน้อยออกตองบ่มีล้อจุดประสงค์เมืองกะลึงกะบันเมียไกวทางว่าสิไปกะลึงคุณกะเลยไปทางไม่ เบ็ดเจ้ากงบะเชมใจเข้าไปฮอดควังโคมสถานห้องแห่งพลัง ไปฮอดแล้วสนชัยเราเลยเห็น จำว่าเป็นสองหลานลูกตัวก็จำได้ กงสนชัยเลยใจมนตรีเลยอำมาในไปทันทันเท่าตาพำดันดวงถึง มาฮอดแล้วถามข้างเข้ากันนะหัวสองหลานลักพอท่านในพำแล้วสนชัยเอากำแก้วกะหลายแนวมาไทยตามพระเวทมัดไว้กระแสเสียนคู่สวน นอกจากนั้นเลี้ยงทานชู้โชค มีหลายแนวอาหารดอกสู่แนวจานเลี้ยงตะพามเปียงไว้เฝ้าหิวหลายกะย้ำใจจับขากะยกแขนดอกเข็มโป่งดอกอังคุ้มนะ น้อยกะทนบ่ได้มันยิ่งทวีคูณกุ้งตะพามเลยสากะแตกแจงแล่นมา โอ้ย จนมาหอปังกวางเหม็นเหยียนคมเฟือน เพราะปันเหม็นหมูแห้งโลกไตข้างอยู่ปาง เมืองเลยนั้นประกาศอ้างหายาดเหลือเมียดสายโลหิตของความทุกข์มึงมุมบานในมึงเอาของใจแพ้พันผ่าพรประการใส่กะยำเด้งบ่มีปองเปื้อนฝงนะ นอกจากนั้นคนล้านจะสมบัติเข้าไว้ในประกังหลวงดังเดิมดักเข้าจัดกันเผาบำเท่าวิธีการตามลำเบียง ก็เลยเสร็จเรียบร้อยเสร็จสิ้นคู่สุเนว ต่อจากนั้นพานก็จีนอดแก้ว เพื่อก็จีนอดแก้วองค์มิงโอรส กับตังนางมาสีโยไพแก้มใหม่ ควันกูไปเอาแก้วของนครขึ้นข้อไม่มาตุ่มไฟฟ้าเสมือนหน้าดอกคำเมืองนะ จึงประกาศให้ทราบเรื่องทุกทวงว่าแห่งให้ไปเปลี่ยนหนทางตั้งแต่กรุงบาจีใช้ไปฮอดเขาวงกอดสวประมาณ 7 มื้อ แบ่งประสบทั้งกวางถนนหลวงเรียบราบประชาชนทราบเรื่องเอกกันโสต่อตา นอกจากนี้จัดแจงพลทหารไปรับองค์ครูบาได้เต้าขึ้นเมืองบ้านได้ 12 อักขระเพณีทวนว่าม้วนแถวยาวเหยียด มีทั้งสร้างและมากขนาดแห่งแก่นเขา นอกจากนี้กระบวนแห่คนเดินนะ ดูแล้วพื้นในตาขนาดในเพื่อนในตาขาดกะนี้เอาไว้จากประเทศใจกว้างจรละนวลไว้วันละ ฟ้าสนั่นปันกองกระเด็นฟ้าฟันสะเทือนรถขยับยังเยือนมากกระเล่นตำลา คุณจะรู้ไพศาลฟ้องคนเดินเท่าอยากควันสาวคนเฒ่าเนื้องน้องกองสนั่นนะ วิรุณฝนสาดประกายพุ่มปืนมาเล่มคืนหลายมือว่าพาใช้กลางป่าไผกะซ่องซ้อนหน้าอยากเห็นแก้วแก่นประทังนะ ตัวอ่อนคำเขตทินวงกอดเป็นสถานหมดวันพระองค์แปลงสร้าง พระองค์ข้าพุนลานเจ้านอนไก่เขตสุขไปแทนที่นั่นดอกเจ้าหา แม่นบ่กายน้อยอยู่ นอน นี่เป็นเรื่องกันมหาราช แตก สมาแตกย่ำหลังบัดนี้ ขั้นไปฮอดพระพาใกล้อาสมบทศาลาของพงเพศเวสสันดร พวกคน 22 อักขอเภณีก็ไปพักอยู่ที่นั่น จบลงไปกัณฑ์มหาราช 69 พระคาถา บัดนี้มาขึ้นกัณฑ์สักกะติ กัณฑ์สักกะติกล่าวถึงไผคุณโยม กล่าวถึงอินทาเทวราชผู้เป็นปราชญ์นิรมิตแม่นแดนสวรรค์ เห็นคน 12 อักขอเภณี มาเห็นกันเลยเกิดวิสัญญีสลบ ที่นี่คน 12 อักขอเภณีก็ประกอบไปด้วยกรุงบรมศรีสญชัย พระนางผุสดี พระเวสสันดร พระนางมัทรี ชาลี และกัณหา รวมกันเมิด ที่นี่คน 12 อักขอเภณีก็มาแห่แหนแผ่นน้ำ หวังจะเอามาเวกกลับมานคร ก็เลยเห็นกันเลยเกิดวิสัญญีสลบ จากนั้นอินทาธิราชผู้เป็นปราชญ์ในเมืองแม่นแดนสวรรค์ จึงโปรยฝนโบกขรพรรษ ขจัดตกลงมาก็เลยมีการเชิญ พระเวสสันดรบอกว่า โทษทั้งหลายทั้งปวง หากบ่แม่นพ่อเป็นผู้ขับไล่ หากเป็นชาวประชา ฉะนั้นก็ให้เขาเป็นผู้มีความเคารพนอบน้อม แต่งขันมาเชิญพระเวสสันดร จากนั้นก็เลยแห่แหนแผ่นน้ำเข้าสู่พระนคร เชิญ หลวงพ่อก็สิว่าจักหน่อย บ่หลายบ่หลวงดอก นิดๆ น้อยๆ เท่านั้นล่ะ เพราะว่าโยมที่เคยเชิญกันมาแล้วเนาะ ไสโย ส่วนดังปานพญาบรมศรีสญชัย ตนแก่นเงา จอมเจียงเจ้า พร้อมจางบุญสู่สักเสยสอมสอมห้องทางกอบกำการเป็นทีมวัฒจันทร์เสียงเนืองนานดังขึ้นกองเสียงเต็มต้อง สกุลคุณเทพาใจสันสาท่านปานทั้งปวงทางเขาหลวงเสมเนนุลาม ไหว้วันวันถวยสารมีทางสัตตามบริวารเจนชานโดขอบคานบริณาม มีทั้งจากกังวานกวาย กวาดแกงตัวตัวแกงไปมาบทเทกันลังปามบานเตียนโตทิ้งหัว เอวันหลานทั้งสองเลินเลวแมงออกแก้ว สายสมรเวสสันดรตนยนต์ยกเจ้าจอมโลกเกียงหรือสาทางพญาปุงเอา จอมเกียงเจ้าเสียสนสายปัญญาไว้คิด มองมากับทางนางน้อยหนอ ผู้สานีอันเป็นนางคานลำเงเสยอดยิงเงา แม่งอกเจ้าทั้งหกแจงลงมา สมนุสนุกความพร้อมไว้อ่อนน้อม อันหนึ่งอันเดียวกันสอนยาทาลังปาวาสีก็มาให้ยา หาผู้บอกกระพานก็จักตกลงมาในกำลังคงเขตความเจ็บที่สาลา นี่เอา เป็นจังหวะสังเกตพอจากนั้น คน 12 อักโขเพณีน้อมเข้าไปเชิญพระเวสสันดร เทื่อหนึ่งพระเวสก็บ่รับ เทื่อสองบ่รับ เทื่อสามก็ได้รับ บัดนี้เพิ่นเรียกว่าเป็นเจ้าเล่าสองที สักกะจีนะปะพังนิทิตังกวัจจิรา นิทิตากวัจจิแล้ว เท่านี้ตีของมุงนิโยน สักกะจี 36 พระคาถาจบลงไป อ้าว ใกล้แล้วล่ะคุณแม่ เหลืออยู่กัณฑ์เดียวบัดนี้ เป็นกัณฑ์นคร กัณฑ์นครนี่มากล่าวถึงไผ คันพระเวสสันดรสึกแล้ว เพิ่นก็เลยมาแต่งเครื่องเอกเครื่องทรงให้คือผ้าคือแพร เอามาให้พระเวสสันดร และพระนางมัทรีได้ดุงได้ทรง เพิ่นเรียกว่าเต้มตาผ้า โบราณเพิ่นว่าเฮ็ดให้มันถูกมันต้องตามลำดับว่าซั่น จากนั้นจั่งแห่แหนแผ่นด้ามเข้าสู่พระนคร ก็สิมอบให้หลวงพ่อมหาทั้งพุ้น เพิ่นส่วนเอาทั้งหลัง บัดนี้หลวงพ่อก็สิแต้มจักหน่อย บัดนี้ นี่ กัปปะเสียงการจามพาผืนเสื่อมวามพา กัปปะสีใสพายเพอเสียนไฟเลือดด้วยไงบุ เสื่อมใจหัวเสื่อมแสวเหลื่อมเลิศแล้วลอยมา ข้ามในนครกวางทอง เป็นผืนบางจะใบบางเพียงบันกาคำแสนตานตาวาแวน สาบซึ้งจังใหญ่เยื้องยอเขาทอมเป็นผืนบางเบา เพียวพองกระทำด้วยเส้นไฟเลื่อนยังกวางปีนปุยยองเอียงลายกับเพียงพันทีปอนเปียนเตียนและดอกแดงขาเขาแข็งเข็นขาวเป็นเส้นแลบเหลืองยาวใหญ่ยอนสาวเส้นดอกสมการใส่ฟื้มกันละประตามเปลี่ยนบ่มบำวันคืนทอมเป็นพื้นดีส่วนขนาดพินละด้วย ไร้ดอกและดวงเครือจูมจีเจ้าเจ้าจอและเวสาเหลื่อมลายวันสามภาษาเมียง ทุกเสียงตาในโลกมามีงอนตาเนืองโลกมายังวังไว้ตาเนืองโลกร้อนไฟกวยกองมากตาเนืองโลกดูหลากด้วยคนยังทางตียอมไล่คิงเกียง ออมในผาพรพื้นนิ่มดีตาหนึ่งโลบลามจะคูตาหนึ่งโลบบริสุทธิ์บริโลบนางตาหนึ่งโลบดูหลากด้วยตัวมาสังกาบตายเจนตาเนียงโลกาตายเลียนว่านะกาดู ลวกเมื่อคำกา ยงยกแลนยกแลนดังลูกแก้วแก่นองทองดังลูกมาสมโมอุติฟองบุริลวาน ข้าหนึ่งลมนงน้อยสอยสุรพีจำเป็นปา การในการกันแก่ดันที่เหลืองก็เหลืองดีโดนไล่ลาก อันที่แดงก็แดงดีดังน้ำขังเหลื่อมไหลไหลลังยองสี อันที่เขียวก็ เขียวดี ยียับ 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 คือดังเปล่งมาแรงทับเหลื่อม ยุยยับ ยียอง เป็นดังบทสัมบาบรรยาย ลมบ่ดีปานใด แสดงว่าฮ้อนโพดเนาะ เอ้า บัดนี้แต้มตาผ้าพอเป็นแนวทางนิดๆ หน่อยๆ คันแต้มตาผ้าเอาผ้าถวายพระเวสสันดรพระนางมัทรีแล้ว ก็เลยจบลงไป 48 พระคาถา บัดนี้มาฟังหลวงพ่อมหาเพิ่นสิปริวรรตชาติ พาพระเวสสันดรแห่แหนแผ่นด้ามเข้าสู่พระนคร มีการฉลองเรียกว่าสุดท้ายปริวรรตชาติกลับคืนมา แม่นไผเป็นไผในเรื่องพระเวสสันดร ญาติโยมฟังแล้วสิอานิสงส์ จบเท่านั้นบัดนี้ คันหลวงพ่อปริวรรตชาติแล้ว เอานิมนต์มัน บัดนี้จบพอดีละเนาะ แม่ใหญ่ 48 พระคาถา เวสสันตาธิราชไทยได้เป็นเจ้าดอกเทื่อสองนะ ได้เทศน์โปรดพวกพี่น้อง จบท่องเลี้ยงดอกเลี้ยงสารละ สุนทรสารจันทร์ทองเพชร ผู้ประเด็นนั้นก่อนย่อนี่มาจะขอเลี้ยงมาเรากลับชาติ นักปราชญ์คงสิรู้ดอกไขทางนอปะคู สู้ซกตินนอมอกลับชาติปริวรรต อรัชชีเทวทัตตอนนั้นตะกำสร้าง พระสุทธาเลยมางหุบเอามิสซิลีเอาเวจีนรกไม่บ่ทันได้ดอกเต้ามานี่แหละ อมิตตตานันนานางกินจาผู้ใจบาปแม่ใหญ่เอ้ย หากใส่ความพระพุทธเจ้าแผ่นดินอาดอกสูบตาย นายพัดผู้ลอกขายรักษาด้านเสียสละ ในแก่นายนอชนะขันพอสารถีมา อจุตาฤๅษีนันสารีบุตรปัญญาเลิศ เป็นผู้เปิดปองฟ้าให้ฝนแก้วดอกหาดลุง อนุรุทธาเอกองค์บ่ใส่อื่นน้องใด วิษณุกำแปงอสมโพธิชัยโมคคัลลานกา เสียลงนอรัตนามาสีนางกลับจากป่า อุบาลีดอกเกณฑ์ข้าวินัยหูตลอดเปียง ราชสีห์ในท้องเลี้ยงได้แก่พระจิมพี ราชสีห์นอจุนนานาคชนลือล้น อจุตาฤๅษีนันสารีบุตร โอ้ย พระกัจจายนะผู้เตี้ยต่ำได้เมเด้อ เวทนั่นละ เวสสันดรผู้ลุกคำนางกาครั้งนั้นบ่ใช่อื่นดงใด วิสาขาบอกให้ขันจำไว้หมู่กัญญูมนะ กงสนไทยองค์ใดแก่สุทโธทนะได้ก้าวไปดอกไข่เขียนละ พุทธดีได้แก่นางสิริมหามายาเป็นมารดาของพระพุทธเจ้าบานานมือกะเล่าตายแม่ใหญ่เอ้ยละ ชาลีพี่ผู้อายได้แก่พระราหุลละ ปฐมองค์สามเณรเด่นเกินดอกกุงเพื่อน สีม่วงแดนกนาลา คือบรวรรณาสาริยากิเลสนาง แม่มาสีคิงบางยโสธรานาน้อย พิมพ์ผ้าหอยดอกจองน้ำนา เวสสันดรผู้ย้อนน้ำ น้ำสื่อสัพพัญญู พ้นนิกรทั้งหลายแม่นจานเอาได้เดี๋ยวนี้ละ บ่ใช่ไกลไปหน้าบริษัททั้งสี่ ได้แก่ภิกษุภิกษุณีบ่แม่นไผพอดี เจ้าวิธีกระบวนเสียนเลียนสนทรลำประเวศสาธุเหตุนาเทศเทศบ่แกล้งอภัยบางกะจะเตือนแม่ใหญ่เอ้ยนะ รวมคาถาเปลี่ยนเปลี่ยนมีอยู่พันคาถา จำไว้เด้อศรัทธา จันก็ลาดอกลงนี้ ดีบ่ดีได้ฟังแล้วหลายแนวโคโซบอนละ ฉันได้เทศน์ออกสั่งสอนละ ปล่อยพ้นนสงท้ายอยู่เดียงเด้อละ บอกกันยุ่มเนื้อเนื้อละ โอ้ย นอนนอ นิมนต์อาจารย์บุญตาละ ฮัลโหล หนึ่ง สอง บัดสุดท้ายเลยได้ย้ายบัดเนี่ย สิลาจับก่อนก่อน โอ้ย จักสิม่วนบ่ม่วนหลิว ข้อยก็ว่าบ่แฮงแล้ว ข้อยก็ว่าม่วนบ่แฮงแล้ว ผู้เจ้าว่าบ่ม่วนก็อย่าเด้อ เซาเมื่อยก่อน ฮ้อนโพด บ้านอันนี้จะแม่นฮ้อนเนาะ บ้านสางแซง แม่นบ่ ชื่อบ้านนั่นน่ะ เอ้ย บ้านข่อยบ่ฮ้อนเด้อ เอ้ย ทางเมืองพลบ่ฮ้อน ฮ้อนแต่ บ่ บัดนี้นะ อ้าว โยมพ่อเอ้ย โยมแม่เอ้ย โสตะโสนประโยชน์ตัง อีกลองนั่งเป็นลันดับ ดวงมนุรองรับ กะจอทำนอไว้ แม่เอ้ย แม่ตั้งจิตใจให้มันแน่ว อย่าพากันซอเซว ฟังแล้ววิจารณ์อ่านละ มื้อนี้เป็นวันงานของพวกเจ้าพี่น้องละมนพ้องเพื่อนสหาย แม่เอ้ย แม่ มื้อนี้อาตมาได้เคลื่อนย้ายมาเทศน์ซอยดอกงานบุญละ นับว่าเป็นมงคลเลิศไปในนอใส่แม่ง ก่อนแสดงฉันขอเว้าศรัทธาไทยไว้เอกก่อน อาตมานักเทศน์น้อยบ่เคยคุ้นเจตนาม ได้อุตส่าห์ล่วงคันข้ามเขตมาไกล ขออภัยมณีโยมนักปราชญ์รุ่นหลายหล่น อย่านินทานำโกนดดเลือดตูนบังแน่ ขอนำพ่อนำแม่คณะญาติพี่น้องละมนพ้องติดบ่ห้อง เฮ้ย เมีย บ่มีผู้หยอดตู้ อันบ่มีตู้หยอดก็มาหยอดใส่ยามก็ได้ ผู้ละ 5 บาท 10 บาท คือสิหมดแล้วเนาะ เอ แม่เอ้ย แม่ แนวใดๆ ก็จาไปหมดแล้ว โยมเสียหลายนั่งอยู่หั่น บ่เห็นมาหยอดตู้จักเทื่อ นั่งแต่เบิ่งโทรศัพท์อยู่หั่นล่ะ มาใหม่ๆ น่ะ มาหยอดตู้แต่แม่ผู้ละ 20 บาท ถ้าแม่ แนวใดๆ ก็จาไปหมดแล้ว เนี่ย บุตรแนวบ้านมวล แม่เอ้ย จันเห็นว่าสมควร เอาละเนาะ ส่ำนี้บ่ดีให้ดอกนายแหนง เนี่ย ก่อนจะฉันย้ายสิบอกบ่อนเซาพัก ตลอดอาจารย์สอนเทศน์ว่าสั้นปันแลง เนี่ย แม่เอ้ย แม่ บ้านข้อน้อยหรือนำบ้านจำเอาสิบอกขาด บ้านข้อน้อยเป็นสิยังให้จำไว้ว่าแน่นเด้อ เนี่ย หนองแวงนางเบ้าขึ้นชื่อตำบล ขึ้นอำเภอเมืองพลนี่ชื่อจำเอาไว้ เนี่ย แม่เอ้ย แม่ ก็ก่อนนี่ขึ้นถิ่นจังหวัด ในสังกัดศูนย์กลางพัฒนาเมืองบ้าน เนี่ย แม่เอ้ย แม่ หลวงพ่อสังทองเพิ่นยังฝ่ามวนสรุปเรียงชาดู มันได้ตกบ่าบางขาดเกินอภัยบาง เนี่ย ลางจะมีงานหน้าปีสิมาบอกแน่ เด้อโยมพ่อ เด้อโยมแม่ โอ้ย คิดอยากเด้ คิดอยากอยู่นำพวกหมู่เจ้าแต่กว่า ย้านบ่สงเพล บ่อยู่ดอก ย้านบ่สงเพล หลวงพ่อหวงค่ายก็บ่อยู่นำดอก ย้านหลวงพ่อ ย้านเพิ่นบ่ให้อยู่นำก็สิบ่อยู่นี่ ย้านเทิงย้านไม่ออกบ่สงเพล บ่แม่นฉันเว้าเล่นเกณฑ์ บ่แม่นความจริง ย้านหลายเด้ ย้านนมสั่งตัวฉัน เทศน์ประสันบ่เป็นเรื่อง เนี่ย แม่เอ้ย แม่ ย้านหลายเด้ ย้านแต่เปียงเป็นโตเขา โยมศรัทธาผู้มาส่ง สู้ตกลงนำกันบ่ได้ละ มื้อนี้ตัวข้อยสิสั่งลา แม่ จังว่าอวสานสุดงานสิ้นเขต ฉันผู้เทศน์อวยพรสอนทีหลัง แม่ ถ้าผิดใจโปรดทุกท่าน ทุกท่านอย่าชิงชัง ขอฝากฟังพระพรชัย ให้แก่โยมทุกคน โอ้ย มาในนี้ เนี่ย พวกลูกค้าลูกขี้มันให้มาพันนะ เด้อโยมพ่อ เด้อโยมแม่ โอ้ย พวกเจ้านั่งอยู่นี่สาธุเด้อ เจ้าปานได้แก้วนวรัตน์เงินทองทั้งเข้าของเงินตาให้นาเนาะพาทาง เนี่ย บุญกุศลที่เจ้าได้สร้าง ให้ไหลมาคือน้ำแกงเด้อแม่เด้อ ปรารถนาสิ่งใดก็ได้สิ่งนั้นละสมแมงปรารถนา ตอนนี้ตอนสุดท้าย เป็นมันหมายจะสั่งลา ทุกคนนี่เดินทางมา ทุกคนนี่เดินทางมา ถึงเวลาจอมขวัญแล้ว ถึงเวลาจอมขวัญแล้ว ขอให้จงแคล้วคลาด ปราศจากทุกสิ่งอัน ยกมือ ยกมือขึ้น บายบาย บายบายเด้อยาย อยู่แดงมีเด้อแม่เด้อ ยกมือขึ้นบายบาย ตะวันรับร้อนที่จะจรจากลา วันนี้อยากขอลา วันนี้อยากขอลา ดื้อดื้อดื้อเด้อยมเด้อ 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 เด้อยมเด้อ เด้อเด้อยมเด้อ เด้อเด้อ เอาสิบ่ซิ่งซะติยาย มาเด้อคักเด้อแน่ติ อ้าว แม่เอ๋ย แม่ธรรมดา ต้มอ้อย ต้มไม้บ่ทันหวาน แถมสมภารก่อน บาดปานนั้นไปกะเล็งกะไปกะมันเจหอน โอ้ย มันเจค่อยหวานเกณฑ์แน่ ในขอพวกยุมพอ เอาละเนาะ ส่ำนี้ก็ลาแล้ว แม่ใหญ่สาก็ลาแล้ว แม่ใหญ่สีก็ลาแล้ว ขอใหญ่มีเอิ้น เอิ้น เด้อ แม่เอ้ย แม่จังลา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  ไปก่อน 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 ไปแล้ว ไปแล้ว จบแล้ว ตีฆ้อง เอา ตีฆ้อง อย่าลืมหมู่ข่อยเด้อยาย อันมีงานเอิ้นแน่เด้อ แม่นบ่บัว ลีลาวดีพักอย่างนำพวกกองเกียน ตั้งวงเวียนเป็นฝูงบัวเวหลวงลมนะ ว่าหลวงพี่เอ๋ จบ เทศนา ปริโยสานี อวสานการที่จบลงแห่งพระสัทธรรมเทศนานี้ อาตมาภาพทั้งสี่รูปไม่มีหนึ่งประการใดนอกจากอ้างเอาคุณพระศรีรัตนตรัย คือพุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุ